กิจก๋านของอัครทูต กิจก๋าน บทตี้ 1 ต้านเทโอฟีลัสตี้นับถือ หนังสือเล่มก่อนตี้ข้าพเจ้าเขียนหื้อนั้น เป๋นเรื่องราวเกี่ยวกับกู้สิ่งกู้อย่างตี้พระเยซูเยียะ ตึงสั่งสอนมาตั้งแต่เก๊า จ๋นแผววันสุดท้ายตี้พระองค์หื้อกำสั่ง โดยฤทธิ์อำนาจของพระวิญญาณบริสุทธิ์ กับหมู่อัครทูตตี้พระองค์เลือกไว้ แล้วพระเจ้าก็ฮับพระเยซูขึ้นไปบนสวรรค์ ในเวลา 40 วันหลังก๋านทนตุ๊กข์ทรมานจ๋นต๋ายแล้ว พระองค์ปรากฏหื้อหมู่เขาหันแหมหลายเตื้อ ตึงเยียะสิ่งอันเป๋นก๋านพิสูจน์หลายอย่าง ตี้ยืนยันว่าพระองค์เป๋นขึ้นจากความต๋ายแต๊ๆ ตึงได้อู้เถิงเรื่องแผ่นดินของพระเจ้าตวย มีเตื้อนึ่ง เมื่อพระองค์ก่ำลังกิ๋นข้าวกับหมู่อัครทูต พระองค์สั่งหมู่เขาว่า ห้ามฟั่งไปไหนเตื้อ หื้อถ้าอยู่ตี้กรุงเยรูซาเล็มก่อน จ๋นกว่าหมู่ต้านจะได้ฮับสิ่งตี้พระบิดาสัญญาไว้ ต๋ามตี้เฮาเกยอู้กับหมู่ต้านแล้ว คือว่ายอห์นหื้อฮับบัพติศมาด้วยน้ำ แต่แหมบ่เมิน ต้านตังหลายจะฮับบัพติศมาด้วยพระวิญญาณบริสุทธิ์ เมื่อพระเยซูกับหมู่อัครทูตมาฮ่วมกั๋นแหม หมู่เขาก็ถามพระองค์ว่า พระองค์เจ้าข้า ต๋อนนี้พระองค์ก่ำลังจะจ้วยหื้อจาวอิสราเอลมีอาณาจักรเหมือนแต่ก่อนแม่นก่อ พระเยซูบอกกับหมู่เขาว่า บ่ใจ้เรื่องตี้ต้านตังหลายจะฮู้วันเวลาตี้พระบิดากำหนดขึ้น ด้วยสิทธิอำนาจของพระองค์ แต่เมื่อพระวิญญาณบริสุทธิ์มาอยู่กับหมู่ต้านแล้ว หมู่ต้านก็จะได้ฮับฤทธิ์อำนาจ และจะเป๋นพยานเล่าเรื่องของเฮาหื้อคนตังหลายฟัง ตั้งแต่กรุงเยรูซาเล็ม ใคว่แคว้นยูเดีย แคว้นสะมาเรีย จ๋นใคว่โลกนี้ เมื่อพระเยซูอู้จาอั้นแล้ว พระเจ้าก็ฮับพระองค์ขึ้นไปบนต๊องฟ้าต่อหน้าต่อต๋าหมู่เขา แล้วฟ้าก็เกิ้งพระองค์ไว้ จ๋นหมู่เขาผ่อพระองค์บ่หัน ในเวลาตี้หมู่เขาก่ำลังปักต๋าผ่อพระองค์จากไปในต๊องฟ้านั้น อยู่ๆ ก็มีป้อจายใส่เสื้อผ้าสีขาวสองคน มายืนแมะข้างหมู่เขา แล้วอู้กับหมู่เขาว่า จาวกาลิลีเหย หมู่ต้านยืนปักต๋าผ่อต๊องฟ้าอยู่เยียะหยัง พระเจ้าฮับพระเยซูองค์นี้ขึ้นไปบนสวรรค์แล้ว พระองค์จะปิ๊กมาแหมเตื้อนึ่งเหมือนตี้หมู่ต้านหันพระองค์ขึ้นไปนั้น แล้วหมู่เขาก็ลงจากดอยบ่ากอกเทศ ปิ๊กไปกรุงเยรูซาเล็ม เซิ่งอยู่ห่างออกไปประมาณ 1 กิโลเมตร เมื่อมาแผวกรุงเยรูซาเล็มแล้ว หมู่อัครทูตก็ปากั๋นขึ้นไปห้องจั๊นบน ตี้หมู่เขาย้างอาศัยอยู่หั้น ในหมู่เขามีเปโตร ยอห์น ยากอบ อันดรูว์ ฟีลิป โทมัส บารโธโลมิว มัทธิว ยากอบลูกบ่าวของอัลเฟอัส ซีโมนคนของพรรคชาตินิยม กับยูดาสลูกบ่าวของยากอบแหมคนนึ่ง หมู่เขาพร้อมใจ๋กั๋นอธิษฐานเจือๆ ฮ่วมกับหมู่แม่ญิง ตึงนางมารีย์แม่ของพระเยซู ตึงหมู่น้องของพระองค์ตวย มีวันนึ่งเปโตรยืนขึ้นก๋างปี้น้องผู้เจื้อตังหลาย เซิ่งอยู่ตวยกั๋นประมาณ 120 คน แล้วอู้ว่า ปี้น้องตังหลาย ข้อพระคัมภีร์ตี้พระวิญญาณบริสุทธิ์ใจ๊กับกษัตริย์ดาวิดอู้ไว้เมื่อแต่ก่อนนั้น เกี่ยวกับเรื่องยูดาสปาทหารไปยับพระเยซู ก็จ๋ำเป๋นต้องเป๋นไปต๋ามนั้น ยูดาสเป๋นคนนึ่งตี้นับเส้นเข้าตวยหมู่เฮา กับมีส่วนฮ่วมในงานของหมู่เฮานี้ตวยกั๋น ยูดาสเอาสตางค์ตี้ได้จากก๋านเยียะบ่ดี ไปซื้อตี้ดินไว้ ตี้หั้นเขาผะเลิดบำรุงตังหน้า ขี้ปุ๋มแตกไส้สดออกมาต๋ายขำตี้ เรื่องนี้ฮู้กั๋นใคว่กรุงเยรูซาเล็ม หมู่จาวเยรูซาเล็มจึงฮ้องตี้ดินตั๊ดหั้นต๋ามภาษาต๊องถิ่นว่า อาเคลดามา ตี้แป๋ว่านาเลือด ย้อนว่ามีเลือดตกใส่ตี้ดินหั้น เปโตรอู้ต่อไปว่า เรื่องนี้มีเขียนไว้ในพระธรรมสดุดีว่า ขอหื้อตี้อยู่ของเขาเป๋นฮ้าง ห้ามคนเข้าไปอยู่แหมต่อไป ยังมีเขียนไว้แหมว่า ส่วนต๋ำแหน่งก๋านฮับใจ๊ของเขานั้น หื้อคนอื่นมาฮับแตน ย้อนจาอั้นหมู่เฮาจ๋ำเป๋นจะต้องเลือกป้อจายแหมคนนึ่ง เอามาแตนยูดาส คนนั้นจะต้องเป๋นคนตี้อยู่กับหมู่เฮาตลอดเวลา ตี้หมู่เฮาอยู่ตวยพระเยซูองค์พระผู้เป๋นเจ้านั้น นับตั้งแต่พระเยซูฮับบัพติศมาจากยอห์น จ๋นแผววันตี้พระเจ้าฮับพระองค์ขึ้นไปสวรรค์ เขาคนนี้จะต้องเป๋นพยานฮ่วมกับหมู่เฮา ตี้จะอู้หื้อคนอื่นๆ ฮู้ว่า พระเยซูเป๋นขึ้นจากความต๋ายแล้ว หมู่เขาจึงเสนอจื้อป้อจายสองคนคือ โยเซฟตี้ฮ้องกั๋นว่าบารซับบาส มีแหมจื้อว่ายุทธัส กับแหมคนจื้อมัทธีอัส แล้วหมู่เขาก็อธิษฐานว่า ข้าแต่พระเจ้า พระองค์ฮู้เถิงจิตใจ๋ของกู้คน ขอพระองค์โผดจี๋หื้อหมู่เฮาหันว่า ระหว่างสองคนนี้ ใผคือคนตี้พระองค์เลือกหื้อเป๋นอัครทูตฮับใจ๊พระองค์ แตนยูดาสคนตี้ละหน้าตี้ แล้วไปอยู่ในตี้ตี้เปิงกับเขา แล้วหมู่เขาก็จกเบอร์กั๋น ได้จื้อมัทธิอัส จึงเพิ่มมัทธิอัสเข้ากับหมู่อัครทูต 11 คนนั้นตวย กิจก๋าน บทตี้ 2 เมื่อเถิงวันเพ็นเทคอสต์ หมู่ผู้เจื้อก็มาจุมนุมกั๋นในตี้นึ่ง ต๋อนตี้หมู่เขาบ่ตันมึ้งนั้น ก็มีเสียงจากต๊องฟ้า เหมือนกับเสียงลมหลวง ปั๊ดดังไขว้ไปตึงบ้านตึงเฮือนตี้หมู่เขาก่ำลังจุมนุมกั๋นอยู่ แล้วหมู่เขาก็หันสิ่งนึ่งเหมือนเปลวไฟ ตี้มีฮูปฮ่างเหมือนลิ้น ลอยมาอยู่บนหัวหมู่เขากู้คน แล้วหมู่เขากู้คนก็ได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ จึงตั้งเก๊าอู้ภาษาต่างๆ ตี้บ่เกยฮู้ ต๋ามตี้พระวิญญาณบริสุทธิ์โผดหื้ออู้ ต๋อนนั้นมีจาวยิวตี้เก๋งกั๋วพระเจ้า ลุกจากหลายประเทศไขว้โลก มาอยู่ในกรุงเยรูซาเล็ม เมื่อได้ยินจาอั้น คนตังหลายก็ปากั๋นมาผ่อ แล้วก็ปากั๋นงืด ตี้ได้ยินหมู่ผู้เจื้ออู้เป๋นภาษาหมู่เขา คนตังหลายก็อู้กั๋นว่า คนหมู่นี้เป๋นจาวกาลิลีตึงหมดบ่ใจ้กา แล้วเป๋นจาใดหมู่เฮาได้ยินหมู่เขาอู้เป๋นกำภาษาบ้านเกิดเมืองนอนของหมู่เฮา ตี้เป๋นจาวปาร์เธีย จาวมีเดีย ตึงจาวเอลาม ตึงคนตี้อยู่ในเขตแดนเมโสโปเตเมีย ตึงคนตี้อยู่ในแคว้นยูเดีย แคว้นคัปปาโดเซีย แคว้นปอนทัส แคว้นเอเชีย แคว้นฟรีเจีย แคว้นปัมฟีเลีย ประเทศอียิปต์ ตึงคนในแคว้นลิเบียใก้เมืองไซรีน หมู่ตี้มาจากกรุงโรมตี้มาแอ่ว เซิ่งมีตึงจาวยิวกับคนตี้เข้าฮีตศาสนายิว ตึงจาวเกาะครีตกับจาวอาราเบียตวย หมู่เฮาได้ยินหมู่เขาอู้เรื่องสิ่งอัศจรรย์ของพระเจ้าเป๋นกำภาษาของหมู่เฮาลู่ คนหมู่นั้นก็ปากั๋นงืด ขำอกขำใจ๋อธิบายบ่ได้ จึงเหลียวมาถามกั๋นว่า อะหยังกั๋นปะล้ำปะเหลือนี่ ซ้ำคนก็ใค่หัวใส่หมู่ผู้เจื้อ อู้ว่า คนหมู่นี้ถ้าจะเมาเหล้าองุ่นเหียละก้า แล้วเปโตรตึงหมู่อัครทูตแหม 11 คนนั้น ก็ลุกยืนขึ้นอู้กับคนตังหลายด้วยเสียงอันดังว่า ต้านจาวยิวตังหลาย ตึงหมู่คนตี้อาศัยอยู่ในกรุงเยรูซาเล็ม ขอปากั๋นดักก่อน เฮาจะบอกหื้อต้านตังหลายฟัง คนหมู่นี้บ่ได้เมาเหล้าอย่างตี้หมู่ต้านกึ๊ดเน่อ บ่าเดี่ยวนี้เป๋นเวลา 9 โมงเจ๊าอยู่ลอ แต่สิ่งตี้ต้านตังหลายหันเมื่อเจ๊านี้ เป๋นสิ่งตี้ได้เกิดขึ้นต๋ามตี้โยเอล ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าอู้ไว้เมินแล้วว่า พระเจ้าบอกว่าในวาระสุดท้าย เฮาจะหื้อพระวิญญาณบริสุทธิ์ลงมาอยู่กับมนุษย์ตังหลาย ลูกบ่าวลูกสาวของต้านตังหลายจะออกไปบอกถ้อยกำของพระเจ้า คนหนุ่มจะหันนิมิต คนเฒ่าคนแก่จะฝันหัน ในเวลานั้นเฮาจะหื้อพระวิญญาณบริสุทธิ์ลงมาอยู่กับข้าใจ๊จายหญิงตังหลายของเฮา แล้วเขาตังหลายจะบอกถ้อยกำของพระเจ้า เฮาจะแสดงสิ่งปาฏิหาริย์ในต๊องฟ้าตังบน ตึงหมายสำคัญตี้แผ่นดินโลกตังลุ่ม จะมีเลือดมีไฟ มีหมอกควันมืดตึ๊บ ตะวันจะมืดไป เดือนจะก๋ายเป๋นสีแดงเหมือนเลือด ก่อนจะเถิงวันอันยิ่งใหญ่ขององค์พระผู้เป๋นเจ้า แล้วคนตี้ฮ้องขอพระเจ้าจ้วยก็จะรอดป๊น จาวอิสราเอลตังหลายเหย จงฟังเน่อ พระเยซูจาวนาซาเร็ธเป๋นผู้ตี้พระเจ้ารับรองโดยเยียะก๋านปาฏิหาริย์ ก๋านอัศจรรย์ ตึงหมายสำคัญต่างๆ ผ่านพระเยซู ต๋ามตี้ต้านตังหลายก็ฮู้ก็หันมาแล้ว ต้านผู้นี้ถูกมอบไว้ต๋ามแผนก๋านของพระเจ้าตี้ฮู้ล่วงหน้าก่อนแล้วว่า หมู่ต้านจะฆ่าพระองค์โดยหื้อหมู่คนบ่ดียับพระองค์ไปเขิงบนไม้ก๋างเขน แต่พระเจ้าเยียะหื้อพระเยซูเป๋นขึ้นมาใหม่ ก็ได้ป๊นจากความเจ็บปวดจากความต๋ายเหีย ย้อนว่าความต๋ายจะครอบงำพระองค์ไว้บ่ได้ กษัตริย์ดาวิดอู้เถิงพระเยซูว่า ข้าพเจ้าหันองค์พระผู้เป๋นเจ้าอยู่ส่องหน้าข้าพเจ้าตลอดเวลา ใจ๋ของข้าพเจ้าบ่สะต๊านย้านกั๋ว ย้อนว่าพระองค์อยู่ตังเผิกขวามือของข้าพเจ้า ย้อนจาอี้ จิตใจ๋ของข้าพเจ้าก็จื้นเจยบาน ปากของข้าพเจ้าก็อู้อย่างจื้นจมยินดี ตั๋วข้าพเจ้าจะอยู่อย่างมีความหวัง พระเจ้าจะบ่ละจิตวิญญาณของข้าพเจ้าไว้ในแดนของคนต๋าย กับบ่ละองค์บริสุทธิ์ของพระองค์หื้อไปเน่าไปในขุมฝังศพ พระองค์โผดหื้อข้าพเจ้าฮู้ตางแห่งจีวิต โผดหื้อข้าพเจ้าเต๋มบริบูรณ์ด้วยความยินดี ย้อนอยู่ส่องหน้าพระองค์ ปี้น้องตังหลาย ข้าพเจ้าจะอู้อย่างมั่นใจ๋ว่า กษัตริย์ดาวิดผู้เป๋นเก๊าเหง้าแห่งเฮาตังหลายตี้ต๋ายไปแล้ว อุโมงค์ฝังศพของต้านยังมีอยู่จ๋นเถิงตึงวันนี้ กษัตริย์ดาวิดเป๋นผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ตี้ฮู้ว่าพระเจ้าหื้อกำมั่นสัญญาแก่ต้านว่า ลูกหลานคนนึ่งของต้านจะสืบแตนบัลลังก์ของต้าน กษัตริย์ดาวิดเล็งหันเหตุก๋ารณ์ปายหน้า จึงฮู้เถิงก๋านเป๋นขึ้นจากความต๋ายของพระคริสต์ว่า พระเจ้าจะบ่ละพระองค์ไว้ในแดนของคนต๋าย เนื้อหนังมังสาของพระองค์จะบ่เปื่อยเน่าในขุมฝังศพ ตี้อู้มานี้หมายเถิงพระเยซู ตี้พระเจ้าเยียะหื้อเป๋นขึ้นจากความต๋ายแล้ว หมู่เฮาจึงเป๋นพยานในเรื่องนี้ พระเจ้าก็ฮับพระเยซูขึ้นไปอยู่ตังเผือกขวาของพระองค์แล้ว พระเจ้าตี้เป๋นพระบิดาก็มอบพระวิญญาณบริสุทธิ์หื้อกับพระเยซูต๋ามตี้สัญญาไว้ พระเยซูก็หื้อพระวิญญาณบริสุทธิ์นี้ไว้กับหมู่เฮาอย่างตี้หมู่ต้านได้หันกับได้ยินอยู่แล้ว กษัตริย์ดาวิดบ่ได้ขึ้นไปบนสวรรค์ แต่ต้านอู้ว่าพระเจ้าอู้กับองค์พระผู้เป๋นเจ้าของข้าพเจ้าว่า หื้อนั่งตังขวามือของเฮา จ๋นเต้าฮอดเฮาจะเยียะหื้อศัตรู๋ของต้านเป๋นตี้ฮองตี๋นของต้าน เปโตรอู้ต่อว่า ย้อนจาอั้นขอหื้อจาวอิสราเอลตังหลายฮู้แต๊ๆ เน่อว่า พระเจ้าตั้งพระเยซูผู้ตี้หมู่ต้านปากั๋นเอาไปเขิงไว้บนไม้ก๋างเขนนั้น หื้อเป๋นตึงองค์พระผู้เป๋นเจ้า เป๋นตึงพระคริสต์ตวย เมื่อคนตังหลายได้ยินจาอั้นแล้ว ก็ฮู้สึกบ่ม่วนใจ๋ จึงปากั๋นถามเปโตรตึงหมู่อัครทูตคนอื่นๆ ว่า ปี้น้องเหย เฮาจะเยียะจาใดดีนี่ เปโตรจึงตอบว่า หมู่ต้านจงกลับใจ๋จากบาป แล้วฮับบัพติศมาในนามพระเยซูคริสต์ เปื้อฮับก๋านยกโต้ษบาป แล้วพระเจ้าจะหื้อพระวิญญาณบริสุทธิ์แก่ต้าน ย้อนพระเจ้าสัญญาไว้ว่าจะหื้อพระวิญญาณบริสุทธิ์กับหมู่ต้าน ตึงหมู่ลูกหลานของต้าน ตึงกู้คนตี้อยู่ประเทศไก๋ๆ คือกู้คนตี้องค์พระผู้เป๋นเจ้า พระเจ้าของเฮาฮ้องหื้อเข้ามาหาพระองค์ And for all who are far off, for all whom the Lord our God will call. แล้วเปโตรก็ตักเตื๋อนกับวิงวอนคนตังหลายเมินขนาดว่า หื้อเอาตั๋วรอดหื้อดี หื้อป๊นจากโต้ษตี้คนบ่ดีในสมัยนี้จะต้องฮับ คนตังหลายตี้ยอมฮับสิ่งตี้เปโตรอู้ ก็ฮับบัพติศมา ในวันนั้นมีคนเข้ามาเป๋นผู้เจื้อประมาณ 3,000 คน หมู่เขาฟังกำสั่งสอนของหมู่อัครทูต ตึงอยู่ตวยกั๋นเป๋นเปื้อนฮ่วมความเจื้อเดียวกั๋น อย่างเอาแต๊เอาว่า กิ๋นข้าวตวยกั๋น กับหักข้าวหนมปังกับอธิษฐานตวยกั๋น หมู่อัครทูตเยียะก๋านปาฏิหาริย์ ตึงหมายสำคัญหลายสิ่งหลายอย่าง คนตังหลายตี้หั้นก็มีความเก๋งกั๋วพระเจ้า หมู่เขาตี้ฮับเจื้อก็มาฮ่วมกั๋นเป๋นประจ๋ำ เอาสิ่งของมาฮอมไว้เป๋นก๋องก๋าง แล้วใจ๊ตวยกั๋น หมู่เขาขายตี้ดินตึงข้าวของต่างๆ เอาเงินมาปั๋นหื้อคนตี้มีความจ๋ำเป๋น หมู่เขาไปจุมนุมกั๋นตี้ข่วงพระวิหารตึงวัน ฮ่วมพิธีหักข้าวหนมปังในบ้านเฮือนของเขา ตึงเอาของกิ๋นมากิ๋นตวยกั๋น ด้วยความจื้นจมยินดีกับเต๋มอกเต๋มใจ๋ กับปากั๋นสรรเสริญพระเจ้า แล้วกู้คนก็ซอบอกซอบใจ๋หมู่เขา แล้วองค์พระผู้เป๋นเจ้าก็โผดหื้อคนตี้จะฮับความรอดป๊นบาปโต้ษเข้ามาในหมู่เขานักขึ้นตึงวัน กิจก๋านบทตี้ 3 วันนึ่ง เปโตรกับยอห์นเตียวไปตี้พระวิหาร เข้าฮ่วมก๋านอธิษฐานเวลาประจ๋ำบ่าย 3 โมง มีป้อจายคนนึ่งเป๋นง่อยเปี้ยเสียขามาตั้งแต่เกิด กู้วันจะมีคนหามเขาเข้าไปไว้ตี้ฮิมประตู๋พระวิหาร เซิ่งประตู๋หั้นจื้อว่าประตู๋งาม เปื้อแน่ขอสตางค์จากคนตี้เข้ามาในพระวิหารนั้น ป้อจายคนนี้บ่ากองหันเปโตรกับยอห์นก่ำลังเตียวมา เขาก็ฮ้องขอสตางค์ เปโตรกับยอห์นก็ปักต๋าผ่อไปตี้ป้อจายคนนั้น แล้วอู้ว่า ผ่อเฮานี่ คนง่อยก็ผ่อไปตี้คนตึงสอง ผ่อไปตวยตื่นเต้นไปตวย ย้อนกึ๊ดว่าจะได้สตางค์จากหมู่เขา แต่เปโตรอู้ว่า ตึงเนื้อตึงตั๋วเฮาบ่มีสตางค์สักบาท แต่เฮามีอย่างนึ่งจะหื้อ คือในพระนามพระเยซูคริสต์จาวนาซาเร็ธ หื้อลุกขึ้นบ่าเดี่ยวนี้ Walk. แล้วเปโตรก็ก๋ำมือขวาของป้อจายคนนั้น ตุ้มหื้อลุกขึ้น ตี๋นกับข้อแข้งของเขาก็มีแฮงขึ้นมาบ่าดีบ่าเดี่ยว เขาก็โดดขึ้นแล้วก็เตียวได้ เตียวไปตวยเต้นไปตวย ปากก็อู้กำยกย่องสรรเสริญพระเจ้า แล้วเข้าไปในครัวของพระวิหารพร้อมกั๋นตึงเปโตรกับยอห์น เมื่อคนตังหลายหันเขาเตียวได้ กับฮ้องสรรเสริญพระเจ้าจาอั้น ก็จ๋ำได้ว่าเขาคือป้อจายคนตี้นั่งแนขอสตางค์ อยู่ฮิมประตู๋จื้อประตู๋งาม หมู่เขาปากั๋นตกกะป้า งืดในเหตุก๋ารณ์ตี้เกิดขึ้นกับเขาคนนั้น ในเวลาตี้ป้อจายคนนั้นก๋ำแขนเปโตรกับยอห์น ตี้ระเบียงวิหารของซาโลมอนนั้น คนตังหลายก็งืดขนาด ปากั๋นแตกตื่นโล่นมาผ่อ เมื่อเปโตรหันจาอั้น ก็อู้กับหมู่เขาว่า ปี้น้องจาวอิสราเอลเหย งืดใจ๋กับเรื่องนี้อะหยัง ปักต๋าผ่อหมู่เฮาอะหยัง เหมือนกับว่าป้อจายคนนี้เตียวได้ย้อนอำนาจของเฮา กาว่าเฮาเป๋นคนเคร่งตางศาสนา จ๋นพระเจ้าเปิงใจ๋จาอั้นกา บ่ใจ้จาอั้นลอ แต่พระเจ้าตี้อับราฮัม อิสอัค กับยาโคบ ป้ออุ๊ยแม่หม่อนของเฮานับถือ ก็ได้เยียะหื้อพระเยซูผู้ฮับใจ๊ของพระองค์มีเกียรติ พระเยซูก็คือคนตี้หมู่ต้านมอบตั๋วหื้อปีลาตผู้เป๋นเจ้าเมือง ตึงบ่ยอมฮับพระองค์ต่อปีลาต แม้ว่าปีลาตตัดสินใจ๋ป่อยพระองค์หื้อมีอิสระ หมู่ต้านบ่ยอมฮับผู้ตี้บริสุทธิ์กับถูกต้องต๋ามธรรม แต่ปากั๋นขอหื้อปีลาตป่อยตั๋วคนตี้ฆ่าคนต๋ายนั้นแตนพระองค์ หมู่ต้านฆ่าพระเยซูผู้ตี้เป๋นผู้หื้อจีวิต แต่พระเจ้าเยียะหื้อพระองค์เป๋นขึ้นมาจากความต๋าย หมู่เฮาเป๋นพยานในเรื่องนี้ ป้อจายง่อยตี้หมู่ต้านเกยฮู้จักหายเป๋นปกติ ย้อนความเจื้อในฤทธิ์เดชของพระเยซู ความเจื้อพระเยซูเยียะหื้อเขาหายเป๋นปกติ อย่างตี้หมู่ต้านหันกับต๋าจาอี้ล่ะ ปี้น้องตังหลายเหย ตั๋วเฮาฮู้เน่อว่าตี้หมู่ต้านกับผู้นำของต้านเยียะจาอั้นกับพระเยซู ก็บ่ฮู้เรื่องฮู้ราวว่าเยียะอะหยังลงไป แต่พระเจ้าเยียะหื้อเรื่องนี้เกิดขึ้นต๋ามตี้พระองค์เกยบอกไว้ ผ่านตางหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าว่า พระคริสต์ต้องทนตุ๊กข์ทรมาน ย้อนจาอั้นหมู่ต้านจงกลับใจ๋จากบาปปิ๊กมาหาพระเจ้า แล้วพระองค์จะล้างบาปหื้อต้านจ๋นหมดจ๋นเสี้ยง และองค์พระผู้เป๋นเจ้าจะโผดหื้อหมู่ต้านมีเวลาพักผ่อนหย่อนใจ๋ กับพระองค์จะส่งพระคริสต์คือพระเยซูหื้อแก่ต้านตังหลาย แต่บ่าเดี่ยวนี้พระเยซูจะต้องอยู่ในสวรรค์ก่อน จ๋นเถิงเวลาตี้พระเจ้าจะเยียะกู้สิ่งกู้อย่างหื้อปิ๊กเป๋นเหมือนเก่านั้น ต๋ามตี้พระเจ้าสัญญาไว้ผ่านตางกำอู้ของหมู่ผู้เป๋นปากเป๋นเสียงแตนพระองค์ผู้บริสุทธิ์ในสมัยโบราณ โมเสสอู้ว่า องค์พระผู้เป๋นเจ้า พระเจ้าของต้านตังหลาย จะนำคนนึ่งในหมู่ปี้น้องของต้านตังหลาย หื้อเป๋นผู้เป๋นปากเป๋นเสียงแตนพระองค์เหมือนข้าพเจ้า ต้านตังหลายต้องเจื้อฟังกู้สิ่งกู้อย่างตี้เปิ้นอู้เน่อ ใผบ่เจื้อฟังผู้เป๋นปากเป๋นเสียงแตนพระเจ้าคนนี้ ก็จะถูกตัดออกจากก๋านเป๋นคนของพระเจ้า แล้วปะกับความฉิบหาย ซามูเอลผู้เป๋นปากเป๋นเสียงแตนพระเจ้า กับผู้เป๋นปากเป๋นเสียงแตนพระเจ้าคนอื่นๆ ตี้ตวยมาเมื่อลูน ก็เกยอู้เรื่องตี้เกิดขึ้นในบ่าเดี่ยวนี้กั๋นกู้คน พระสัญญาตี้พระเจ้าหื้อไว้ผ่านผู้เป๋นปากเป๋นเสียงแตนพระองค์ ก็หื้อไว้สำหรับหมู่ต้าน กับหมู่ต้านจะมีส่วนฮ่วมในพันธสัญญาของพระเจ้า ตี้เยียะไว้กับป้ออุ๊ยแม่หม่อนของต้าน พระเจ้าอู้กับอับราฮัมว่า คนกู้เจื๊อจ้าในโลกจะได้ฮับปอนผ่านตางเจื๊อสายของเจ้า เมื่อพระเจ้าแต่งตั้งพระเยซูผู้ฮับใจ๊พระองค์ พระเจ้าก็ส่งต้านมาหื้อจาวอิสราเอลก่อน เปื้อปั๋นปอนหื้อหมู่ต้าน โดยหื้อต้านตังหลายปิ๊กวายจากเส้นตางจีวิตตี้บ่ดี เมื่อเปโตรกับยอห์นก่ำลังอู้กับคนตังหลายอยู่หั้น หมู่ปุโรหิต นายทหารฮักษาพระวิหาร ตึงหมู่สะดูสี ปากั๋นงอมเข้าใส่คนตึงสอง หมู่เขาโขดตึงสอง ย้อนสอนคนตังหลายว่า มีก๋านเป๋นขึ้นจากความต๋าย เหมือนตี้พระเจ้าเยียะหื้อพระเยซูเป๋นขึ้นจากความต๋ายนั้น หมู่เขาจึงยับคนตึงสอง ไปขังคอกไว้จ๋นแผววันพูกเมื่อเจ๊า ย้อนว่าค่ำแล้ว กฎหมายของจาวยิวบ่หื้อคนขึ้นศาลต๋อนมืดค่ำ แต่หลายคนตี้ฟังก็เจื้อในเรื่องตี้เปโตรกับยอห์นสั่งสอน จ๋นบ่าเดี่ยวนี้มีผู้เจื้อตี้เป๋นป้อจายประมาณ 5,000 คนแล้ว ต่อมาแผววันพูก หมู่ผู้นำจาวยิว หมู่คนเฒ่าคนแก่ กับหมู่ธรรมาจ๋ารย์ มาอยู่ตวยกั๋นในกรุงเยรูซาเล็ม ในก๋านประชุมนั้น มีอันนาส ซึ่งเป๋นมหาปุโรหิต คายาฟาส ยอห์น อเล็กซานเดอร์ กับญาติป้อจายคนอื่นๆ ของมหาปุโรหิต คนหมู่นั้นสั่งหื้อเปโตรกับยอห์นมายืนอยู่ส่องหน้าหมู่เขา แล้วถามว่า เจ้าตึงสองมีอำนาจอะหยังมาเยียะจาอี้ กาว่าใจ๊สิทธิอำนาจของใผ เวลานั้น เปโตรได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ จึงตอบหมู่เขาไปว่า ต้านผู้นำของจ้าดเฮา หมู่คนเฒ่าคนแก่ตังหลาย วันนี้หมู่ต้านมาสอบสวนสิ่งดีๆ ตี้ข้าพเจ้าเยียะหื้อกับคนง่อยนี้ ใค่ฮู้กาว่าเขาหายง่อยได้จาใด ก็หื้อหมู่ต้านกับจาวอิสราเอลตังหลายฮู้ไว้เต๊อะว่า ป้อจายคนตี้ยืนอยู่ต่อหน้าต้านตังหลาย หายเป๋นปกติด้วยฤทธิ์อำนาจของพระเยซูคริสต์จาวนาซาเร็ธ คนตี้หมู่ต้านเอาไปเขิงไว้บนไม้กางเขนจ๋นต๋าย แต่พระเจ้าเยียะหื้อเป๋นขึ้นจากความต๋าย พระคัมภีร์เกยเขียนไว้ว่า พระองค์เป๋นศิลาตี้สล่าอย่างหมู่ต้านเอาขว้างไปแล้ว ปรากฏว่าเป๋นศิลามุมเอก นอกจากพระเยซูแล้ว ก็บ่มีใผจ้วยหมู่เฮารอดป๊นบาปโต้ษได้ ย้อนว่าบ่มีใผคนใดในโลกตี้พระเจ้าหื้อเป๋นผู้จ้วยหื้อรอดสำหรับหมู่เฮา หมู่เขางืดขนาด เมื่อหันเปโตรกับยอห์นก้าอู้บ่กั๋วใผ สองคนนี้เป๋นคนบ่ได้ฮับก๋านศึกษา กับบ่เก่งด้านใดด้านนึ่ง แต่จ๋ำได้ว่าเปโตรกับยอห์นเกยอยู่กับพระเยซูมาก่อน แต่หมู่เขาอู้อะหยังบ่ได้ ย้อนว่าหันป้อจายง่อยตี้ได้ฮับก๋านฮักษาจ๋นหายดี ยืนแมะเปโตรตึงยอห์น หมู่เขาก็สั่งหื้อเปโตรกับยอห์นออกไปจากตี้ประชุมสภาแซนเฮดรินก่อน แล้วก็ปึกษากั๋นว่า หมู่เฮาจะเอาจาใดกับสองคนนี้ดีหา ย้อนคนตังหลายตี้อยู่ในกรุงเยรูซาเล็มก็ฮู้แล้วว่าสองคนนี้เยียะก๋านอัศจรรย์ตี้ยิ่งใหญ่ หมู่เฮาจะบ่ยอมฮับก็บ่ได้ แต่เปื้อบ่หื้อเรื่องนี้แพร่ไปเข้าหูใผ หมู่เฮาต้องขู่ว่า บ่หื้ออู้ในนามพระเยซูกับใผคนใดแหมเน่อ จากนั้นหมู่เขาก็ฮ้องเปโตรกับยอห์นเข้ามา แล้วสั่งว่า ห้ามอู้กาว่าสั่งสอนอะหยังเกี่ยวกับพระเยซูแหมซ้ำเน่อ แต่เปโตรกับยอห์นตอบว่า ต้านตังหลายตัดสินเอาคนเดียวเต๊อะ พระเจ้าหื้อหมู่เฮาเจื้อฟังต้านตังหลาย แตนตี้จะเจื้อฟังพระองค์กา หมู่เฮาตึงอดบ่ได้ตี้จะอู้ในสิ่งตี้หมู่เฮาได้ฮู้ได้หัน หมู่เขาก็ขู่เปโตรกับยอห์นแหม แล้วป่อยตึงสองไป บ่ฮู้จะลงโต้ษจาใดดี ย้อนคนตังหลายปากั๋นสรรเสริญพระเจ้าในสิ่งตี้เกิดขึ้นนั้น เป๋นเรื่องอัศจรรย์แต๊ๆ ตี้ป้อจายเป๋นง่อยตั้งแต่เกิด แล้วบ่าเดี่ยวนี้อายุได้ 40 ป๋ายเตียวได้ดวกๆ เมื่อหมู่เขาป่อยเปโตรกับยอห์นแล้ว ตึงสองคนก็ปิ๊กไปหาหมู่ผู้เจื้อ เล่าเรื่องตึงหมดตึงเสี้ยงตี้หมู่หัวหน้าปุโรหิตกับหมู่คนเฒ่าคนแก่ได้อู้ได้ว่าหื้อหมู่เขา เมื่อหมู่ผู้เจื้อได้ยินจาอั้น ก็ปากั๋นฮ่วมใจ๋อธิษฐานต่อพระเจ้า พร้อมเดียวกั๋นว่า ข้าแต่พระเจ้าผู้ยิ่งใหญ่สูงสุด พระองค์เป๋นผู้สร้างตึงต๊องฟ้า ตึงโลก ตึงทะเล กับสะปะตังมวลตี้อยู่ในสถานตี้หมู่นี้ เมินมาแล้วพระองค์ได้อู้ไว้โดยพระวิญญาณบริสุทธิ์ ผ่านปากกษัตริย์ดาวิดผู้ฮับใจ๊พระองค์ตี้เป๋นป้ออุ๊ยแม่หม่อนของเฮาว่า เป๋นจาใดคนต่างจ้าดปากั๋นโขดตึงวางแผนต่อต้านองค์พระผู้เป๋นเจ้า แต่จะบ่ได้ผล หมู่กษัตริย์ต่างๆ ในโลกก็ปากั๋นเกียมตี้จะสู้ หมู่ผู้ปกครองก็มาฮ่วมกั๋นต่อต้านองค์พระผู้เป๋นเจ้ากับพระคริสต์ แล้วกำทำนายนี้ตี้เขียนไว้ในพระคัมภีร์ก็เกิดขึ้นแต๊ในเมืองนี้ ย้อนกษัตริย์เฮโรดตึงปอนทิอัส ปีลาตเจ้าเมือง กับคนต่างจ้าด กับจาวอิสราเอล ได้ปากั๋นต่อต้านพระเยซู ผู้ฮับใจ๊ตี้บริสุทธิ์ของพระองค์ ผู้ตี้พระองค์เจิมไว้เป๋นพระคริสต์ สิ่งตังมวลตี้เขาตังหลายหมู่นั้นได้เยียะก็เกิดขึ้นต๋ามตี้พระองค์ก๋ำหนดไว้ตั้งแต่เมินแล้ว บ่าเดี่ยวนี้ขอพระองค์โผดฟังกำขู่ของเขาหมู่นั้น ขอจ้วยหมู่เฮาผู้ฮับใจ๊ของพระองค์มีใจ๋บ่กั๋วใผตี้จะบอกเล่าถ้อยกำของพระองค์หน้อยเต๊อะ ขอหื้อพระองค์แสดงฤทธิ์อำนาจตี้จะฮักษาคนป่วย กับเยียะหมายสำคัญตึงปาฏิหาริย์ ผ่านตางพระเยซูผู้ฮับใจ๊ตี้บริสุทธิ์ของพระองค์ เมื่อหมู่ผู้เจื้ออธิษฐานสุดแล้ว พระเจ้าก็เยียะหื้อตี้เขาจุมนุมกั๋นนั้นสนั่นหวั่นไหว หมู่เขาก็ได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ แล้วได้บอกเล่าถ้อยกำของพระเจ้าอย่างบ่กั๋วใผ ผู้เจื้อตังหลายเป๋นน้ำนึ่งใจ๋เดียวกั๋น ตึงกึ๊ดว่าสิ่งของตี้มีอยู่นั้น บ่มีใผบอกว่าเป๋นของตั๋วเก่า ถือว่าเป๋นก๋องก๋าง ก็ปั๋นกั๋นกิ๋นปั๋นกั๋นใจ๊กู้คน หมู่อัครทูตได้อู้อย่างมีอำนาจ เป๋นพยานเรื่องพระเยซูองค์พระผู้เป๋นเจ้าเป๋นขึ้นจากความต๋าย แล้วพระเจ้าก็ปั๋นปอนหมู่เขากู้คู่กู้คนนักขนาด บ่มีใผในหมู่เขาตี้ตุ๊กยากกั้นอยากอะหยังเลย ย้อนว่าคนตี้มีตี้ดิน กาว่าบ้านเฮือนก็ขายเหีย แล้วก็เอาสตางค์มามอบหื้ออัครทูตเอาไปแจกคนตี้มีความจ๋ำเป๋น เหมือนกับตั๋วอย่างของโยเซฟ คนตี้หมู่อัครทูตฮ้องว่าบารนาบัส หมายเถิงคนตี้หื้อก๋ำลังใจ๋ เป๋นจาวเลวี เขาเกิดตี้เกาะไซปรัส โยเซฟขายตี้นาของตั๋ว แล้วก็เอาสตางค์ตี้ได้มานั้น หื้อกับหมู่อัครทูต กิจก๋าน บทตี้ 5 มีป้อจายคนนึ่งจื้ออานาเนีย กับเมียของเขาจื้อซัฟฟีรา ปากั๋นขายตี้ดินของตนเหมือนกั๋น แต่เขาเก็บสตางค์เอาไว้บางส่วน เมียของเขาก็ฮู้ก็หันตวย จากนั้นเขาจึงนำเอาสตางค์ส่วนตี้เหลือ มาหื้อกับหมู่อัครทูต เปโตรอู้กับอานาเนียว่า เป๋นจาใดเถิงยอมหื้อซาตานครอบงำจิตใจ๋ หื้อจุร่ายต่อพระวิญญาณบริสุทธิ์ แบ่งสตางค์ส่วนนึ่งตี้ได้จากก๋านขายตี้ดินเอาไว้ ตี้ดินนั้นก็เป๋นของเจ้าอยู่แล้ว ก่อนตี้จะขายบ่ใจ้กา หลังจากตี้ขายแล้วเงินนั้นก็ยังเป๋นสิทธิ์ของเจ้าบ่ใจ้กา แล้วเป๋นจาใดเจ้ากึ๊ดเยียะจาอี้ เจ้าบ่ได้จุร่ายต่อหมู่เฮานา แต่ก่ำลังจุร่ายต่อพระเจ้าเน่อ เมื่ออานาเนียได้ยินกำว่าจาอั้น ก็โก้นลงจั๊กต๋ายขำตี้ คนตังหลายตี้หันจาอั้นก็กั๋วขนาด ป้อจายคนหนุ่มหลายคนก็มาห่อศพอานาเนีย แล้วปากั๋นหามออกไปฝังเหีย หลังจากนั้นบ่เมินประมาณสัก 3 ชั่วโมง เมียของอานาเนียก็เตียวเข้ามา ยังบ่ฮู้เรื่องตี้เกิดขึ้นกับผัวของเขาสักอย่างเตื้อ เปโตรก็ถามนางว่า บอกเฮาลอว่า เจ้ากับผัวขายตี้ดินได้สตางค์เต้าอี้แต๊กา ซัฟฟีราตอบว่า แม่นแล้ว ได้เต้าอั้นแต๊ ๆ เปโตรก็อู้กับนางว่า เป๋นจาใดสองคนผัวเมียกู้นี้ เถิงปากั๋นจุร่ายลองดีพระวิญญาณบริสุทธิ์ขององค์พระผู้เป๋นเจ้า ผ่อหั้นแล คนหมู่นั้นตี้ไปฝังศพผัวของเจ้าก่ำลังเข้ามา หมู่เขาก็จะปากั๋นหามศพของเจ้าเอาไปฝังเหมือนกั๋น ซับฟีราก็โก้นลงจั๊กต๋าย ฮิมตี๋นซองหน้าเปโตรบ่าเดี่ยวนั้นเลย เมื่อป้อจายหนุ่มหมู่นั้นเตียวเข้ามาก็หันว่านางต๋ายแล้ว หมู่เขาจึงหามศพของนางออกไปฝังไว้ แมะกับผัวของนางหั้น ส่วนคนตังหลายในคริสตจักร ตึงหมู่คนตี้ได้ยินเรื่องตี้เกิดขึ้นนี้ ก็ปากั๋นกั๋วขนาด หมู่อัครทูตได้แสดงก๋านปาฏิหาริย์ ตึงหมายสำคัญหลายอย่างในคนตังหลาย กับหมู่ผู้เจื้อก็มาจุมนุมกั๋นตี้ระเบียงวิหารของซาโลมอน คนอื่นๆ บ่กล้าเข้าไปฮ่วม ถึงแม้ว่าเคารพนับถือหมู่เขานักขนาดก็ต๋าม แต่ยังมีตึงป้อจายแม่ญิง ตี้ฮับเจื้อในองค์พระผู้เป๋นเจ้า เข้ามาเพิ่มนักขึ้นติ๊กๆ ย้อนสิ่งตี้หมู่อัครทูตได้เยียะนั้น คนตังหลายก็ปากั๋นหามคนเจ็บคนป่วย ไปวางบนตี้นอนกับสาด แล้วไปไว้ข้างตาง เปื้ออย่างน้อยเวลาตี้เปโตรเตียวก๋ายไป เงาของต้านอาจจะฟาดถูกตั๋วของคนป่วยหมู่นั้นพ่อง แล้วจะหายป่วย มีหมู่คนจ๋ำนวนนักเข้ามาในกรุงเยรูซาเล็ม ตี้มาจากหมู่บ้านต่างๆ แวดกรุงหั้น หมู่เขาปาคนป่วย กับคนตี้ตุ๊กข์ทรมานจากผีฮ้ายเข้ามาตวย คนหมู่นี้ก็ฮับก๋านฮักษาหื้อหายหมดกู้คน มหาปุโรหิตตึงหมู่ของเขา เซิ่งเป๋นสมาชิกสะดูสี ก็ขอยหมู่อัครทูตขนาด จึงยับหมู่อัครทูตไปขังคอกไว้ แต่เมื่อคืนนั้น ทูตสวรรค์ขององค์พระผู้เป๋นเจ้ามาไขประตู๋คอก แล้วปาหมู่อัครทูตออกจากคอกไป ทูตสวรรค์อู้ว่า หื้อไปตี้ข่วงพระวิหาร บอกคนตังหลายเถิงเรื่องจีวิตใหม่นี้ตี้หั้นเน่อ หมู่อัครทูตก็เจื้อฟัง แจ้งบ่แจ้งหมู่เขาก็เข้าไปตี้ข่วงพระวิหาร แล้วตั้งเก๊าสั่งสอนคนตังหลาย มหาปุโรหิตกับหมู่ของเขา ฮ้องหมู่คนเฒ่าคนแก่ของจาวอิสราเอล มาประชุมสภาแซนเฮดริน แล้วใจ๊เจ้าหน้าตี้ไปเอาหมู่อัครทูตออกจากคอกปามาตี้ประชุม แต่เมื่อเจ้าหน้าตี้ไปแผวคอก บ่ปะหมู่อัครทูตอยู่ในหั้น หมู่เขาก็ปิ๊กมารายงานว่า หมู่เฮาหันคอกปิดแน่นหนาจ๊าดดี ยามก็ยังเฝ้าอยู่ตี้ประตู๋ แต่เมื่อไขประตู๋เข้าไป ก็บ่หันมีใผอยู่ในหั้นสักคน เมื่อนายทหารฮักษาพระวิหาร ตึงหมู่หัวหน้าปุโรหิตได้ยินจาอั้น ก็งืดอิขลิกใจ๋ว่าจะมีอะหยังเกิดขึ้นแหมต่อไป แล้วมีคนนึ่งเข้ามารายงานว่า หมู่คนตี้ต้านยับไปขังคอกไว้นั้น บ่าเดี่ยวนี้ก่ำลังยืนสั่งสอนคนตังหลายอยู่ตี้ข่วงพระวิหารปู๊นลอ แล้วนายทหารฮักษาพระวิหาร กับเจ้าหน้าตี้ก็ออกไปปาหมู่อัครทูตเข้ามา แต่บ่ใจ๊ก๋ำลังบังคับ ย้อนกั๋วคนตังหลายจะเอาบ่าหินขว้างใส่ หมู่เขาปาหมู่อัครทูตเข้ามายืนอยู่ต่อหน้าตี้ประชุมสภา แล้วมหาปุโรหิตก็ถามหมู่เขาว่า หมู่เฮาสั่งห้ามอย่างเด็ดขาดแล้วว่า บ่หื้อสอนในนามของพระเยซู เวลาตี้สั่งสอนบ่ใจ้กา แต่หมู่เจ้าก็ยังเผยแพร่กำสอนของเจ้านี้ไปไขว้กรุงเยรูซาเล็ม แล้วตั้งใจ๋นาบโต้ษหมู่เฮาว่า เยียะหื้อเยซูต้องต๋าย เปโตรกับหมู่อัครทูตคนอื่นๆ ก็อู้ว่า หมู่เฮาจ๋ำเป๋นต้องเจื้อฟังกำสั่งของพระเจ้า นักเหลือเจื้อฟังกำสั่งของมนุษย์ พระเจ้าของป้ออุ๊ยแม่มอนของเฮา เยียะหื้อพระเยซูเป๋นขึ้นจากความต๋าย ผู้ตี้ต้านตังหลายฆ่าโดยเอาพระองค์เคิงบนไม้กางเขนจ๋นต๋ายนั้น พระเจ้ายกพระเยซูไว้หื้ออยู่ตางเผือกขวาของพระองค์ ในฐานะเป๋นเจ้าเป๋นนาย กับเป๋นพระผู้จ้วยหื้อรอดป๊นบาปโต้ษ เปื้อคนจาติอิสราเอลจะสามารถกลับใจ๋จากบาป และฮับก๋านยกโต้ษบาป หมู่เฮาเป๋นพยานในเรื่องนี้ พระวิญญาณบริสุทธิ์ตี้พระเจ้ามอบหื้อกับกู้คนตี้เจื้อฟังพระองค์ ก็เป๋นพยานตวยเหมือนกั๋น เมื่อหมู่สมาชิกในสภาได้ยินจาอั้นก็มิ่งขนาด กับกึ๊ดว่าจะฆ่าอัครทูตหมู่นี้ แต่มีสมาชิกสภาคนนึ่งจื้อกามาลิเอล เป๋นฟาริสี ก กับเป๋นครูสอนบทบัญญัติตวย เป๋นคนตี้คนตังหลายนับถือ เขาลุกขึ้นยืนแล้วสั่งหื้อปาหมู่อัครทูตออกไปตังนอกเหียสักบึดก่อน แล้วต้านอู้ว่า จาวอิสราเอลตังหลาย ระวังตั๋วหื้อดีเน่อ ในสิ่งตี้ต้านตังหลายจะเยียะกับป้อจายหมู่นี้ Intend to do to these men. จ๋ำได้ก่อ ต๋อนตี้มีป้อจายคนนึ่ง จื้อธุดาส อ้างว่าตั๋วเขาเป๋นผู้ยิ่งใหญ่ มีคนติดต๋ามหลามตวยเขาประมาณ 400 คน เมื่อเขาถูกฆ่าต๋าย หมู่คนตี้ติดต๋ามเขาก็แตกคะแลคะแจไปเหียหมด บ่หันมีอะหยังเกิดขึ้นสักอย่าง All his followers were dispersed, and it all came to nothing. After him, หลังจากธุดาสต๋าย ก็มียูดาสจาวกาลิลีแหมคนนึ่ง เมื่อต๋อนตี้จดทะเบียนสำมะโนครัว เขาได้จักจูงหมู่คนหื้อติดต๋ามเขาไป แต่เขาก็ถูกฆ่าต๋าย แล้วหมู่ศิษย์ของเขาก็แตกคะแลคะแจไปเหมือนกั๋น And all his followers were scattered. Therefore, in the present case, I บ่าเดี่ยวนี้ก็เหมือนกั๋น ข้าพเจ้าจึงขอแนะนำหมู่ต้านหื้ออยู่ห่างๆ จากคนหมู่นี้ ห้ามยุ่งกับหมู่เขาปะล้ำปะเหลือ ย้อนว่าถ้าแผนก๋านกาว่าก๋านหมู่นี้ของหมู่เขามาจากมนุษย์ ก็จะหุยหายตุยต๋ายไปคนเดียว is of human origin, it will fail. But if it is from God, แต่ถ้าแผนก๋านนี้มาจากพระเจ้าลอ ต้านบ่สามารถเกิดเกิ่งได้เน่อ แล้วต้านก็จะตั้งตั๋วต่อสู้กับพระเจ้า Fighting against God. หมู่เขาก็ยอมฟังกำแนะนำของกามาลิเอล จึงฮ้องหมู่อัครทูตเข้ามา แล้วก็ใจ๊คนเฆี่ยน กับสั่งห้ามบ่หื้ออู้ในนามพระเยซูแหม แล้วก็ป่อยตั๋วไป หมู่อัครทูตก็ออกจากสภามาด้วยความยินดีขนาด ย้อนว่าพระเจ้าหันว่าหมู่เขามีก้าปอตี้จะฮับก๋านดูถูกดูแควน เปื้อนามของพระเยซู แล้วกู้วันในข่วงพระวิหาร ตึงในบ้านเฮือนของคนตังหลาย หมู่อัครทูตก็สั่งสอนตึงบอกข่าวดีบ่เกยขาด ว่าพระเยซูคือพระคริสต์ กิจก๋าน บทตี้ 6 ในระหว่างเวลานั้น มีคนฮับเจื้อพระเยซูนักขึ้นติ๊กๆ หมู่จาวยิวตี้อู้ภาษากรีก ปากั๋นจ่มว่าหื้อหมู่จาวยิวตี้อู้ภาษาฮิบรู เรื่องหมู่แม่หม้ายตี้อู้ภาษากรีก บ่ได้ฮับอาหารตี้แจกประจ๋ำวัน อัครทูตตึง 12 คน จึงฮ้องหมู่ผู้เจื้อตึงหมดมาจุมนุมกั๋น แล้วอู้ว่า บ่ถูกต้องเน่อ ตี้หมู่เฮาจะเมาไปแจกอาหารกั๋นอยู่ จ๋นละเลยก๋านสั่งสอนถ้อยกำของพระเจ้า เอาจาอี้ก็แล้วกั๋น ปี้น้องตังหลายเหย หื้อเลือกป้อจายสักเจ็ดคนในหมู่ต้านตี้มีจื้อเสียงดี เป๋นคนตี้ได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ เป๋นคนมีผญาปั๋ญญาดี แล้วเฮาจะตั้งหื้อหมู่เขาผ่อกอยฮับผิดชอบก๋านแจกอาหารนี้ ส่วนหมู่เฮาจะตั้งอกตั้งใจ๋ใจ๊เวลาอธิษฐาน ตึงสั่งสอนถ้อยกำของพระเจ้า คนตังหลายก็ปออกปอใจ๋กับข้อเสนอนี้ จึงเลือกสเตเฟน ป้อจายตี้มีความเจื้อนักขนาด กับได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ ฟีลิป โปรโครัส นิคาโนร์ ทิโมน ปาเมนัส กับนิโคเลา ตี้เป๋นจาวเมืองอันทิโอก เซิ่งก่อนหน้านี้เข้าฮีตศาสนายิว หมู่เขาจึงปาตึงเจ็ดคนนี้มายืนต่อหน้าหมู่อัครทูต แล้วหมู่อัครทูตก็อธิษฐานวางมือบนหัวคนตึงเจ็ดนั้น เปื้อมอบหื้อเยียะงานนี้ ก๋านบอกถ้อยกำของพระเจ้าก็แผ่ขยายกว้างออกไปติ๊กๆ มีคนมาฮับเจื้อพระเยซูในกรุงเยรูซาเล็มนักขึ้นโวยขนาด กับมีหมู่ปุโรหิตหลายคนฮับเจื้อตวย คนจื้อสเตเฟนฮับปอนตึงฤทธิ์อำนาจของพระเจ้านัก เยียะสิ่งปาฏิหาริย์ตึงหมายสำคัญหลายอย่างต่อหน้าคนตังหลาย แต่มีบางคนมาจากธรรมศาลาของจาวยิว จื้อธรรมศาลาขี้ข้าเป๋นอิสระ มาเถียงกับสเตเฟน หมู่เขาเป๋นจาวยิวมาจากเมืองไซรีน เมืองอเล็กซานเดรีย แคว้นซิลีเซีย และแคว้นเอเชีย แต่หมู่เขาก็เถียงสู้บ่ได้ ย้อนว่าพระวิญญาณบริสุทธิ์หื้อปั๋ญญาในก๋านอู้แก่สเตเฟน ย้อนจาอั้น เขาหมู่นั้นจึงหื้อสินบนเอาคนมาอู้ว่า เฮาได้ยินป้อจายคนนี้อู้กำหมิ่นประมาทต่อโมเสสกับต่อพระเจ้า เขาหมู่นั้นเยียะจาอี้ ก็สุยหื้อคนตังหลาย ตึงหมู่คนเฒ่าคนแก่ของจาวยิวกับธรรมาจ๋ารย์ ยับสเตเฟน แล้วเอาไปตี้สภา หมู่เขานำพยานเท็จมาอู้ว่า ป้อจายคนนี้อู้ดูหมิ่นพระวิหารแห่งนี้ และต่อต้านบทบัญญัติของโมเสสตลอดเวลา ย้อนหมู่เฮาได้ยินเขาอู้ว่า เยซูจาวนาซาเร็ธจะเตพระวิหารแห่งนี้ขว้าง กับจะเปลี่ยนฮีตเก่าฮอยเดิมตี้โมเสสหื้อไว้กับเฮา คนตังหลายตี้นั่งอยู่ในสภานั้น ปากั๋นปักต๋าผ่อไปตี้สเตเฟน ก็หันว่าหน้าของเขาเหมือนหน้าของทูตสวรรค์ กิจก๋าน บทตี้ 7 มหาปุโรหิตถามสเตเฟนว่า เรื่องตี้เขาฟ้องมานี้ แต๊กาว่าบ่แต๊ สเตเฟนก็ตอบว่า ต้านคนเฒ่าคนแก่กับปี้น้องตังหลาย ฟังหื้อดีก่อน พระเจ้าผู้ยิ่งใหญ่ปรากฏตั๋วต่ออับราฮัม ป้ออุ๊ยแม่หม่อนเก๊าเหง้าของหมู่เฮา ต๋อนนั้นต้านยังอยู่ตี้ดินแดนเมโสโปเตเมีย ก่อนจะย้ายไปอยู่ตี้เมืองฮาลาน พระเจ้าอู้กับอับราฮัมว่า หื้อเจ้าออกจากประเทศของเจ้า ออกจากญาติปี้น้องของเจ้า ไปดินแดนตี้เฮาจะบอกหื้อเจ้าฮู้ แล้วอับราฮัมก็ออกจากดินแดนของจาวเคเดีย มาอาศัยอยู่ตี้เมืองฮาลาน หลังจากป้อของต้านต๋ายแล้ว พระเจ้าก็ส่งต้านออกจากตี้หั้น มาดินแดนตี้หมู่ต้านอาศัยอยู่บ่าเดี่ยวนี้ ในต๋อนนั้นพระเจ้ายังบ่หื้ออับราฮัมเป๋นเจ้าของตี้ดินตั๊ดนี้แม้แต่วาเดียว แต่พระเจ้าสัญญาตี้จะยกแผ่นดินตังหมดนี้หื้อต้าน ตึงลูกหลานต๋านเต้าของต้าน แต่ต๋อนนั้นอับราฮัมยังบ่มีลูกสักคนเตื้อ พระเจ้าอู้กับต้านจาอี้ว่า ลูกหลานของเจ้าจะเป๋นคนแปลกหน้าในแผ่นดินอื่น จะเป๋นขี้ข้า คนตี้หั้นจะเยียะบ่ดีต่อหมู่เขา เป๋นเวลา 400 ปี๋ แต่เฮาจะลงโต้ษคนจ้าดนั้น ตี้เยียะหื้อลูกหลานของเจ้าต้องตกเป๋นขี้ข้า พระเจ้ายังอู้แหมว่า หลังจากนั้นหมู่เขาก็จะออกจากดินแดนนั้น แล้วมานมัสก๋านเฮาตี้สถานตี้นี้ พระเจ้าก็มอบหื้ออับราฮัมเยียะพิธีสุหนัต เปื้อเป๋นเครื่องหมายพันธสัญญาไว้ระหว่างพระองค์กับต้าน เมื่ออับราฮัมมีลูกบ่าวจื้ออิสอัคอายุ 8 วัน อับราฮัมก็เยียะพิธีสุหนัตหื้อเขา ต่อมาอิสอัคมีลูกบ่าวจื้อยาโคบ แล้วยาโคบก็มีลูกบ่าว 12 คน ตี้เป๋นต้นพระกุลต่างๆ ของหมู่เฮา หมู่ลูกบ่าวของยาโคบปากั๋นขอยโยเซฟน้องบ่าวของตั๋ว จึงขายโยเซฟหื้อไปเป๋นขี้ข้าในประเทศอียิปต์ แต่พระเจ้าก็อยู่ตวยโยเซฟ พระองค์จ้วยหื้อโยเซฟป๊นจากความตุ๊กข์กู้อย่าง พระเจ้าเยียะหื้อโยเซฟมีปั๋ญญา กับหื้อฟาโรห์ แป๋ว่ากษัตริย์ของอียิปต์ เปิงใจ๋โยเซฟขนาด เถิงกับแต่งตั้งหื้อเป๋นผู้ปกครองประเทศอียิปต์ ตึงในวังของฟาโรห์ตวย ต่อมาตี้ประเทศอียิปต์ ตึงดินแดนคานาอัน เกิดกั๋นดารอดอยาก เยียะหื้อเดือดฮ้อนกั๋นอย่างนัก ป้ออุ๊ยแม่หม่อนเก๊าเหง้าของหมู่เฮาก็บ่มีอาหารกิ๋น เมื่อยาโคบได้ยินว่าประเทศอียิปต์มีของกิ๋น ก็ส่งป้ออุ๊ยแม่หม่อนเก๊าเหง้าของหมู่เฮาไปตี้หั้นเตื้อตี้นึ่ง ต๋อนไปเตื้อตี้สองนั้น โยเซฟก็เปิดเผยตั๋วหื้อปี้น้องของต้านฮู้จัก ฟาโรห์ก็ฮู้จักครอบครัวญาติปี้น้องของโยเซฟตวย โยเซฟส่งคนไปฮับยาโคบป้อของต้าน ตึงญาติปี้น้องของต้าน รวมตึงหมดตึงเสี้ยง 75 คน หื้อมาอยู่ตวยกั๋นในประเทศอียิปต์ ยาโคบก็ปากั๋นย้ายไปอยู่ตี้ประเทศอียิปต์ แล้วยาโคบกับป้ออุ๊ยแม่หม่อนตี้เป๋นเก๊าเหง้าของหมู่เฮาก็ต๋ายตี้ประเทศอียิปต์นั้น มีคนเอาศพของต้านหมู่นั้นมาตี้เมืองเชเคม แล้วฝังไว้ในอุโมงค์ฝังศพตี้อับราฮัมใจ๊สตางค์จ๋ำนวนนึ่ง ซื้อมาจากลูกบ่าวของฮาโมร์ในเมืองเชเคมนั้น เมื่อใก้เถิงเวลาตี้พระเจ้าจะฮักษาสัญญาตี้หื้อไว้กับอับราฮัม จ๋ำนวนจาวอิสราเอลในประเทศอียิปต์ได้เพิ่มขึ้นนักขนาด เวลานั้นประเทศอียิปต์มีกษัตริย์ใหม่ขึ้นปกครองประเทศองค์นึ่งตี้บ่เกยฮู้เรื่องเกี่ยวกับโยเซฟเลย กษัตริย์องค์นี้ใจ๊อุบายหลอกลวงตึงเยียะบ่ดีต่อป้ออุ๊ยแม่หม่อนของหมู่เฮา โดยเขหื้อเอาลูกน้อยของหมู่เขาไปขว้างตังนอกหื้อต๋าย โมเสสก็เกิดมาในระหว่างเวลานั้น ต๋อนเป๋นละอ่อน ต้านมีฮูปฮ่างงามน่าฮักขนาด ป้อแม่ก็เลี้ยงดูต้านไว้ในบ้านจ๋นอายุได้ 3 เดือน แล้วก็ต้องเอาไปขว้างไว้นอกบ้าน ลูกสาวของฟาโรห์ก็ปะใส่ แล้วเอาต้านไปเลี้ยงไว้เป๋นลูกเก็บ โมเสสจึงได้ฮับก๋านศึกษาวิชาความฮู้ตึงหมดของจาวอียิปต์ กับต้านก็เก่งในเรื่องกำอู้กำจ๋า ตึงงานต่างๆ ตวย เมื่อโมเสสอายุได้ 40 ปี๋ ต้านกึ๊ดใจ๋ใค่ไปแอ่วหาปี้น้องจาวอิสราเอลของต้าน เมื่อต้านซัดต๋าหันจาวอิสราเอลคนนึ่งถูกจาวอียิปต์คนนึ่งค้ำ ต้านก็เข้าไปจ้วย แล้วฆ่าป้อจายจาวอียิปต์คนนั้นต๋าย เป๋นก๋านแก้แค้นหื้อ โมเสสกึ๊ดในใจ๋ว่า ปี้น้องจาวอิสราเอลคงฮู้แล้วว่า พระเจ้าจะใจ๊ต้านนี่ละ มาจ้วยป่อยหื้อหมู่เขามีอิสระ แต่ว่าหมู่เขาบ่เข้าใจ๋ไปจาอั้น วันถัดมา โมเสสเตียวก๋ายมาหันจาวอิสราเอลสองคนก่ำลังผิดหัวกั๋น หันท่าบ่ดี ต้านก็ฮิเข้าไปห้าม แล้วอู้หื้อเขาคืนดีกั๋นเหียว่า เป๋นปี้น้องกั๋นแต๊ๆ เยียะหยังตี๋กั๋นจ๋นเลือดตกยางออก แต่ป้อจายคนตี้ค่ำนั้น ยู้โมเสสออกไป แล้วอู้ว่า ใผตั้งหื้อเจ้าเป๋นผู้ปกครองกับตัดสินหมู่เฮา เจ้าจะมาฆ่าเฮาเหมือนตี้ฆ่าจาวอียิปต์เมื่อตะวานี้กา เมื่อโมเสสได้ยินกำอู้จาอั้น ก็หนีไปอาศัยอยู่ในแผ่นดินจาวมีเดียน ในฐานะคนแปลกหน้า แล้วต้านก็มีลูกป้อจายสองคนตี้หั้น หลังจากอยู่ตี้หั้นได้ 40 ปี๋ วันนึ่งทูตสวรรค์ผู้ฮับใจ๊ของพระเจ้าต๋นนึ่ง มาปรากฏหื้อโมเสสหันในเปลวไฟตี้ก่ำลังไหม้คุ้มไม้ในดินแดนทุรกันดารใก้ดอยซีนาย เมื่อโมเสสสัตตาหันใส่ ก็เกือบบ่เจื้อสายต๋าตั๋วเก่า งืดแต๊ๆ เมื่อเตียวเข้าไปใก้ๆ เปื้อจะหันทีๆ ก็ได้ยินเสียงของพระเจ้าอู้ว่า เฮาเป๋นพระเจ้าของป้ออุ๊ยแม่หม่อนของเจ้า เฮาเป๋นพระเจ้าตี้อับราฮัม อิสอัค กับยาโคบนับถือ โมเสสกั๋วจ๋นตั๋วสั่นทาบๆ บ่กล้าผ่อตี้คุ้มไม้นั้น แล้วพระเจ้าก็อู้กับโมเสสแหมว่า ถอดเกิบออกเหียก่อน ย้อนตี้เจ้ายืนอยู่นี้เป๋นตี้ศักดิ์สิทธิ์ พระเจ้าอู้ต่อไปว่า เฮาหันความตุ๊กข์คนจ้าดของเฮาตี้อยู่ในประเทศอียิปต์แล้ว เฮาได้ยินเสียงฮ้องป่นปี้ตี้นังของหมู่เขา เฮาจึงลงมาเปื้อจะป่อยเขาหื้อมีอิสระ มาเต๊อะ เฮาจะส่งเจ้าปิ๊กไปประเทศอียิปต์ โมเสสคนนี้ละตี้จาวอิสราเอลบ่ยอมฮับโดยอู้ว่า ใผตั้งเจ้าหื้อเป๋นผู้ปกครองกับตัดสินหมู่เฮา พระเจ้าส่งต้านมาเป๋นผู้ปกครองกับผู้จ้วยหื้อป๊นความตุ๊กข์ โดยอู้ผ่านทูตสวรรค์ตี้ปรากฏหื้อต้านหันในคุ้มไม้ตี้ไฟไหม้อยู่ โมเสสก็คือคนตี้ปาจาวอิสราเอลออกมาจากประเทศอียิปต์ ต้านเยียะปาฏิหาริย์ตึงหมายสำคัญต่างๆ ในประเทศอียิปต์ ตี้ทะเลแดง กับเป๋นเวลา 40 ปี๋ในดินแดนทุรกันดาร โมเสสคนนี้ละเป๋นผู้ตี้อู้กับจาวอิสราเอลตังหลายว่า พระเจ้าจะนำคนนึ่งในหมู่ปี้น้องของต้านตังหลาย หื้อเป๋นผู้เป๋นปากเป๋นเสียงแตนพระองค์เหมือนอย่างข้าพเจ้า โมเสสคนนี้อยู่กับจุมนุมจาวอิสราเอล ป้ออุ๊ยแม่หม่อนของหมู่เฮา ในดินแดนทุรกันดาร ฮ่วมกับทูตสวรรค์ตี้อู้กับโมเสสในดอยซีนาย ตี้หั้นต้านฮับถ้อยกำแห่งจีวิตมาหื้อเฮาตังหลาย แต่ป้ออุ๊ยแม่หม่อนของเฮาบ่ยอมเจื้อฟังต้าน หมู่เขาบ่ยอมฮับต้าน ใค่ปิ๊กไปประเทศอียิปต์ ต๋อนตี้โมเสสขึ้นไปบนดอยซีนายได้หลายวันแล้ว หมู่เขาอู้กับอาโรนอ้ายของต้านว่า ขอจ้วยแป๋งพระหื้อหมู่เฮากำเต๊อะ เปื้อจะหื้อมานำตางหมู่เฮา ย้อนหมู่เฮาบ่ฮู้ว่าเกิดอะหยังขึ้นกับโมเสส คนตี้นำเฮาออกมาจากประเทศอียิปต์ ในเวลานั้นหมู่เขาก็ปากั๋นเอาคำตี้ติดตั๋วมาหล่อเป๋นฮูปงัวก๊อกขึ้นมาตั๋วนึ่ง แล้วถวายเครื่องปู๋จาฮูปเคารพนั้น หมู่เขาก็ปากั๋นกิ๋นเลี้ยงฉลองสิ่งตี้หมู่เขาแป๋งขึ้นมากับมือ แต่พระเจ้าบิ่นหน้าหนีจากหมู่เขาเหีย พระองค์ป่อยหื้อหมู่เขานมัสก๋านหมู่ดาวในต๊องฟ้า อย่างตี้มีเขียนไว้แล้วในหนังสือของผู้เป๋นปากเป๋นเสียงแตนพระเจ้าว่า จาวอิสราเอลตังหลาย สัตว์ตี้หมู่เจ้าฆ่าเอามาปู๋จาในดินแดนทุรกันดารเป๋นเวลาเถิง 40 ปี๋นั้น เจ้าเอามาปู๋จาเฮากา บ่ใจ้ แต่หมู่เจ้าขนเอาแต้นปู๋จาของพระโมเลคกับฮูปพระเรฟานเทพเจ้าแห่งดาว คือฮูปพระตี้หมู่เจ้าแป๋งขึ้นเปื้อกราบไหว้นมัสก๋านบ่ใจ้กา จาอั้นเฮาจะกวาดเจ้าหื้อไปเป๋นเชลยไก๋ๆ ลายเมืองบาบิโลนปู๊น ป้ออุ๊ยแม่หม่อนของหมู่เฮาก็มีเต็นท์ศักดิ์สิทธิ์แห่งสักขีพยานตี้ดินแดนทุรกันดาร เป๋นเต็นท์ตี้พระเจ้าบอกหื้อโมเสสแป๋งขึ้นมาต๋ามฮูปแบบตี้พระองค์เยียะหื้อต้านหันนั้น เมื่อป้ออุ๊ยแม่หม่อนของหมู่เฮาได้เต็นท์นั้นจากป้ออุ๊ยแม่หม่อนของหมู่เขามาแล้ว ต้านหมู่นั้นขนเต็นท์โตยโยชูวาเข้าไปไว้ในดินแดนตี้ยึดมาจากจ้าดต่างๆ ตี้พระเจ้าไล่ออกไปต่อหน้าต่อต๋าป้ออุ๊ยแม่หม่อนของหมู่เฮา แล้วเต็นท์นี้ก็อยู่ตี้หั้นตลอดมาจ๋นเถิงสมัยของกษัตริย์ดาวิด พระเจ้าเปิงใจ๋กษัตริย์ดาวิดขนาด ต้านขอแป๋งพระวิหารหื้อพระเจ้าของยาโคบ แต่กษัตริย์ซาโลมอนลูกของกษัตริย์ดาวิดเป๋นผู้แป๋งพระวิหารสำหรับพระเจ้า แต่พระเจ้าผู้สูงสุดก็บ่อาศัยอยู่ในพระวิหารตี้แป๋งจากมือของมนุษย์ อย่างตี้ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าอู้ไว้ว่า สวรรค์เป๋นบัลลังก์ของเฮา แผ่นดินโลกก็คือแต้นตี้ฮองตี๋นของเฮา พระเจ้าผู้สูงสุดถามว่า แล้วเจ้าจะแป๋งวิหารอะหยังสำหรับเฮา หมู่เจ้าจะหื้อเฮายั้งอยู่ตี้ไหน สะปะสะเปดหมู่นี้ เฮาสร้างขึ้นมาด้วยมือของเฮาตึงหมดบ่ใจ้กา สเตเฟนอู้ต่อไปว่า หมู่ต้านเป๋นคนหัวแข็ง ลึง ตึงหูหนวก ต้านตังหลายขัดขวางพระวิญญาณบริสุทธิ์อยู่สลวด หมู่ต้านเยียะเหมือนป้ออุ๊ยแม่หม่อนของหมู่ต้าน มีคนตี้เป๋นผู้เป๋นปากเป๋นเสียงแตนพระเจ้าคนใดพ่อง ตี้ป้ออุ๊ยแม่หม่อนของหมู่ต้านบ่ได้ค้ำหือ ส่วนหมู่คนตี้ตอยตั๊กก๋านมาของผู้ถูกต้องต๋ามธรรม คือพระเยซู ป้ออุ๊ยแม่หม่อนก็ฆ่าหมู่คนนั้นต๋ายตวย แล้วบ่าเดี่ยวนี้หมู่ต้านหักหลังพระเยซู แล้วฆ่าพระองค์ต๋าย หมู่ต้านนั้นละเป๋นคนตี้ฮับบทบัญญัติของพระเจ้าตี้ทูตสวรรค์ของพระเจ้าเอามาหื้อ แต่หมู่ต้านก็บ่ยอมเจื้อฟังบทบัญญัตินั้น เมื่อผู้นำจาวยิวได้ยินจาอั้นก็ปากั๋นโขด ยันเขี้ยวยันกางเข้าใส่สเตเฟน แต่สเตเฟนก็ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ ต้านแหงนผ่อขึ้นบนต๊องฟ้า ก็หันรัศมีของพระเจ้า กับหันพระเยซูยืนอยู่ตางเผิกขวาของพระเจ้าหั้น แล้วสเตเฟนอู้ว่า ผ่อหั้นลอ ข้าพเจ้าหันสวรรค์เปิดออก กับหันบุตรมนุษย์ยืนอยู่ตางเผิกขวาของพระเจ้า หมู่เขาก็ปากั๋นฮ้องเสียงดังเอามือตึดหู แล้วปากั๋นง่อมเข้าใส่สเตเฟน ปากั๋นลากสเตเฟนออกไปนอกเมือง เอาบ่าหินขว้างจ๋นต๋าย หมู่ตี้เป๋นพยานก็ปากั๋นแก้เสื้อคลุมของตั๋ว ฝากไว้ฮิมตี๋นป้อจายหนุ่มคนนึ่งจื้อเซาโล ต๋อนตี้หมู่เขาปากั๋นเอาบ่าหินลุ่มขว้างอยู่นั้น สเตเฟนก่ำลังอธิษฐานว่า While they were stoning him, Stephen prayed. พระเยซู องค์พระผู้เป๋นเจ้า ขอฮับจิตวิญญาณของข้าพเจ้าตวยเต๊อะ แล้วสเตเฟนก็คุกเข่าฮ้องออกปากเสียงดังว่า พระองค์เจ้าข้า ห้ามเอาโต้ษหมู่เขาเน่อ ตี้หมู่เขาปากั๋นเยียะบาปนี้ เมื่ออู้จบแล้ว สเตเฟนก็ต๋าย กิจก๋าน บทตี้ 8 เซาโลก็อยู่ตี้หั้น เขาหันดีตวยในก๋านฆ่าสเตเฟน ในวันนั้นมีก๋านตั้งเก๊าค่ำเขคริสตจักรครั้งใหญ่ในกรุงเยรูซาเล็ม ผู้เจื้อตังหลายเว้นแต่หมู่อัครทูต แตกหนีขะแลขะแจไปทั่วแคว้นยูเดียกับแคว้นสะมาเรีย หมู่คนตี้ยำเก๋งพระเจ้าจัดก๋านฝังศพสเตเฟน แล้วปากั๋นไห้ฮ่ำหาสเตเฟนด้วยความโศกเศร้าเสียใจ๋ขนาด ส่วนเซาโลก็ตั้งเก๊าทำลายคริสตจักร เขาเข้าไปในเฮือนจากหลังนึ่งไปแหมหลังนึ่ง เปื้อลากคอตึงแม่ญิงป้อจายไปขังคอก สำหรับผู้เจื้อตี้แตกขะแลขะแจไป ก็ปากั๋นบอกข่าวดีเรื่องถ้อยกำของพระเยซูกู้ตี้กู้ตางตี้หมู่เขาไป ส่วนฟีลิปไปตี้เมืองนึ่งในแคว้นสะมาเรีย แล้วบอกเรื่องของพระคริสต์หื้อคนตี้หั้นฟัง เมื่อคนตังหลายได้ยินฟีลิปบอก ก็ตั้งใจ๋ฟังในสิ่งตี้ต้านอู้ กับหันก๋านอัศจรรย์ตี้ต้านเยียะ เจ้น เมื่อฟีลิปไล่ผีฮ้าย ผีฮ้ายตี้เข้าคนอยู่ก็ฮ้องเสียงดัง ออกไปจากคนนั้นเหีย หมู่คนตี้เป๋นโรคต๋ายผากกับคนง่อยก็ฮับก๋านฮักษาจ๋นหาย คนในเมืองนั้นก็มีความจื้นจมยินดีอย่างนักขนาด มีป้อจายคนนึ่งจื้อซีโมน เขาอยู่เมืองนั้น เป๋นคนเก่งตางเวทมนต์คาถาอาคม เขาเยียะหื้อจาวสะมาเรียงืดในตั๋วเขามาก่อน เขาอ้างตั๋วว่าเป๋นผู้ยิ่งใหญ่ ส่วนคนตังหลายบ่ว่าจั๊นสูงกาว่าจั๊นต่ำในสังคม ก็หื้อความสนใจ๋ในตั๋วเขานักขนาด อู้กั๋นว่า ป้อจายคนนี้เป๋นคนตี้มีอำนาจต๋ามแบบพระเจ้าตี้ฮ้องกั๋นว่า ผู้มีอำนาจยิ่งใหญ่ คนตังหลายสนใจ๋ฟังซีโมน ย้อนเขาเยียะหื้อคนงืดในเวทมนต์คาถาของเขามาเมินแล้ว แต่เมื่อฟีลิปบอกข่าวดีเรื่องแผ่นดินของพระเจ้ากับเรื่องของพระเยซูคริสต์ หมู่จาวเมืองนั้นก็ฮับเจื้อ แล้วฮับบัพติศมาตึงป้อจายแม่ญิง ซีโมนก็เจื้อตวย หลังจากตี้เขาฮับบัพติศมาแล้ว เขาก็ติดต๋ามฟีลิปไปผับไขว้ เขาหันหมายสำคัญกับก๋านอัศจรรย์ตี้ฟีลิปเยียะก็งืดขนาด เมื่อหมู่อัครทูตตี้กรุงเยรูซาเล็ม ได้ยินข่าวว่าจาวสะมาเรียยอมฮับถ้อยกำของพระเจ้าแล้ว ต้านหมู่นั้นก็ส่งเปโตรกับยอห์นมาหาหมู่เขา เมื่อเปโตรกับยอห์นมาแผวแคว้นสะมาเรียแล้ว ก็อธิษฐานเผื่อผู้เจื้อตังหลาย เปื้อหื้อหมู่เขาฮับพระวิญญาณบริสุทธิ์ ย้อนว่าพระวิญญาณบริสุทธิ์ยังบ่มาอยู่กับเขาตังหลายเตื้อ แต่หมู่เขาฮับบัพติศมาในนามของพระเยซู องค์พระผู้เป๋นเจ้าเต้าอั้น แล้วเปโตรกับยอห์นอธิษฐานวางมือบนหัวหมู่เขา คนตึงหมดก็ได้ฮับพระวิญญาณบริสุทธิ์ เมื่อซีโมนหันอัครทูตวางมือลงบนหัวคนหมู่นั้นแล้ว เขาหมู่นั้นก็ได้ฮับพระวิญญาณบริสุทธิ์ ซีโมนก็เอาสตางค์มาเสนอขอซื้อจากอัครทูต อู้ว่า ขออำนาจจาอี้หื้อข้าพเจ้าพ่องเต๊อะ เปื้อว่ากู้คนตี้ข้าพเจ้าวางมือ จะได้ฮับพระวิญญาณบริสุทธิ์ตวย เปโตรเอกปัดซีโมนว่า ขอหื้อสูกับสตางค์ของสูฉิบหายวายวอดไปตวยกั๋นเหีย ย้อนสูกึ๊ดว่าสตางค์สามารถซื้อสิ่งตี้พระเจ้าจะหื้อได้ สูจะบ่มีส่วนฮ่วมในเรื่องนี้อย่างเด็ดขาด ย้อนจิตใจ๋ของสูบ่ซื่อบ่ใสต่อพระเจ้า ย้อนจาอั้นจงกลับใจ๋จากบาปจากความบ่ดีจาอี้ แล้วอธิษฐานต่อองค์พระผู้เป๋นเจ้า หวังว่าพระองค์อาจจะยกโต้ษกำกึ๊ดตี้อยู่ในใจ๋ของสูก็ได้ ย้อนเฮาหันว่าสูคอยจ๋นเจ็บใจ๋ เยียะหื้อตกเป๋นขี้ข้าของความบาป แล้วซีโมนตอบว่า ขอหมู่ต้านจ้วยอธิษฐานต่อองค์พระผู้เป๋นเจ้าเผื่อกำเต๊อะ เปื้อสิ่งตี้อู้มานั้นจะบ่เกิดขึ้นกับข้าพเจ้าสักอย่าง หลังจากเปโตรกับยอห์นเป๋นพยาน กับอู้เถิงถ้อยกำขององค์พระผู้เป๋นเจ้าแล้ว ก็ปิ๊กไปกรุงเยรูซาเล็ม ในระหว่างก๋างตางนั้นก็ได้อู้เถิงข่าวดีเรื่องพระเยซู ต๋ามหมู่บ้านของจาวสะมาเรียแหมหลายตี้ ทูตสวรรค์ขององค์พระผู้เป๋นเจ้าองค์นึ่งสั่งฟีลิปว่า เกียมตั๋วเตียวตางลงไปตางใต้ต๋ามเส้นตางจากกรุงเยรูซาเล็มเถิงเมืองกาซา เป๋นเส้นตางกั๋นดาร ฟีลิปจึงเกียมตั๋วแล้วออกเตียวตาง ระหว่างเตียวตางก็หันขันทีคนนึ่ง เป๋นจาวเอธิโอเปีย เป๋นเจ้าหน้าตี้ของพระราชินีประเทศเอธิโอเปีย มีหน้าตี้ผ่อกอยทรัพย์สมบัติตึงหมดของพระนาง ขันทีคนนี้ไปนมัสก๋านพระเจ้าตี้กรุงเยรูซาเล็มมาแล้ว ระหว่างนั่งรถม้าปิ๊กเมือบ้านนั้น เขาก่ำลังอ่านหนังสืออิสยาห์ ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าอยู่ แล้วพระวิญญาณบริสุทธิ์บอกฟีลิปว่า เข้าไปใก้ๆ รถคันนั้นเต๊อะ ฟีลิปก็ล่นเข้าไปใก้รถคันนั้น ได้ยินเสียงคนก่ำลังอ่านหนังสือ ตี้อิสยาห์ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าเขียนไว้ ฟีลิปจึงถามว่า ต้านเข้าใจ๋ตี้ก่ำลังอ่านหั้นก่อ ขันทีตอบว่า ถ้าบ่มีใผอธิบายหื้อฟัง ก็จะเข้าใจ๋ได้จาใด แล้วเขาก็เจิญฟีลิปขึ้นไปนั่งบนรถตวยกั๋น ข้อความในพระคัมภีร์ตี้ขันทีก่ำลังอ่านอยู่นั้น มีว่าจาอี้ ต้านถูกปาไปเหมือนกับแกะตี้ถูกปาเอาไปฆ่า ต้านเหมือนกับลูกแกะตี้ดักปากต่อหน้าคนตัดขน ต้านบ่อ้าปากอู้อะหยังเลย เหมือนกับลูกแกะนั้น ต้านถูกอับอายขายหน้า แต่ต้านบ่ได้ฮับความยุติธรรม บ่มีใผสักคนตี้จะเล่าเรื่องเกี่ยวกับจื้อสายของต้านได้ ย้อนจีวิตของต้านจากโลกนี้ไปแล้ว ขันทีก็ถามฟีลิปว่า บอกเฮาฮู้หน้อยว่า ผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ก่ำลังอู้เถิงตั๋วเก่า กาว่าอู้เถิงคนอื่น แล้วฟีลิปก็ตั้งเก๊าเล่าเรื่องข่าวดีของพระเยซู อ้างอิงพระคัมภีร์ตั้งแต่ข้อนี้ไปหื้อขันทีฟัง ในระหว่างตี้นั่งรถไปต๋ามตางนั้น ก็ก๋ายตี้มีน้ำแห่งนึ่ง ขันทีจึงอู้ว่า ผ่อน้ำหั้นลอ มีอะหยังขัดข้องก่อ ถ้าเฮาจะฮับบัพติศมา แล้วฟีลิปก็ตอบว่า ถ้าต้านเจื้ออย่างเต๋มใจ๋ ก็ฮับบัพติศมาได้ ขันทีตอบว่า เฮาเจื้อว่าพระเยซูคริสต์เป๋นบุตรของพระเจ้า แล้วขันทีก็สั่งหื้อหยุดรถ จากนั้นขันทีกับฟีลิปก็เตียวลงไปในน้ำ แล้วขันทีก็ฮับบัพติศมาจากฟีลิป เมื่อปากั๋นขึ้นจากน้ำแล้ว พระวิญญาณบริสุทธิ์ขององค์พระผู้เป๋นเจ้าก็ฮับฟีลิปไปเหีย ขันทีก็บ่หันหน้าหันต๋าฟีลิปแหมเลย จากนั้นขันทีก็เตียวตางต่อไปด้วยความจื้นจมยินดี ส่วนฟีลิปก็มาพดตี้เมืองอาโซทัส แล้วก็บอกข่าวดีเรื่องพระเยซู ต๋ามกู้เมืองตี้ต้านเตียวตางก๋ายไป จ๋นมาแผวเมืองซีซารียา กิจก๋าน บทตี้ 9 ในระหว่างนั้น เซาโลก็ยังขู่ตี้จะฆ่าหมู่สาวกขององค์พระผู้เป๋นเจ้า เขาไปหามหาปุโรหิต แล้วขอหนังสือตี้จะนำไปธรรมศาลาของจาวยิวต่างๆ ในเมืองดามัสกัส เปื้อขอความฮ่วมมือว่า ถ้าปาใผคนใดตี้ติดต๋ามลัทธินั้นตี้ฮ้องว่าตางของพระเยซู บ่ว่าเป๋นป้อจายกาว่าแม่ญิง ก็จะหื้อเขายับปาปิ๊กมาตี้กรุงเยรูซาเล็ม เมื่อเซาโลเตียวตางใก้จะแผวเมืองดามัสกัส จู่ๆ ก็มีแสงแจ้งจากต๊องฟ้าส่องลงมาตี้ตั๋วเขา เซาโลก้นลงดิน แล้วได้ยินเสียงเอิ้นลงมาว่า เซาโล เซาโล เจ้าข้ามเฮาเยียะหยัง เซาโลถามว่า พระองค์เจ้าข้า พระองค์เป๋นใผ มีเสียงตอบว่า เฮาคือเยซูผู้ตี้เจ้าข้ามนั้น ลุกขึ้นเต๊อะ แล้วเข้าไปในเมือง จะมีคนมาบอกหื้อเจ้าฮู้ว่าจะต้องเยียะอะหยังต่อไป You will be told หมู่คนตี้เตียวตางมาตวยปากั๋นยืนหนิม อู้อะหยังบ่ออก ได้ยินเสียงบ่ดาย แต่บ่หันตั๋วคนอู้ แล้วเซาโลก็ลุกขึ้น แต่เมื่อมืนต๋าผ่อก็บ่หันอะหยังสักอย่าง คนหมู่นั้นจึงจูงมือเซาโล ปาเข้าไปในเมืองดามัสกัส เซาโลผ่ออะหยังบ่หันได้ 3 วัน ใน 3 วันนั้น เขาตึงบ่กิ๋นข้าวบ่กิ๋นน้ำ ในเมืองดามัสกัสนั้น มีคนนึ่งจื้ออานาเนียเป๋นผู้เจื้อ องค์พระผู้เป๋นเจ้าอู้กับเขาตางนิมิตว่า อานาเนียเหย อานาเนียก็ตอบว่า พระองค์เจ้าข้า ข้าพเจ้าอยู่ตี้นี่ พระองค์บอกว่า หื้อไปตี้หนตางจื้อว่าตางซื่อเน่อ เข้าไปตี้บ้านของยูดาส ถามหาป้อจายจื้อเซาโล เป๋นคนจาวเมืองทาร์ซัส บ่าเดี่ยวนี้เขาก่ำลังอธิษฐานอยู่ตี้หั้น ส่วนเซาโลก็หันนิมิตเหมือนกั๋น คือเขาหันป้อจายคนนึ่งจื้ออานาเนีย ก่ำลังเข้ามาหา แล้ววางมือบนหัวเขา เปื้อเขาจะผ่อหันแหมเตื้อ อานาเนียตอบว่า พระองค์เจ้าข้า ข้าพเจ้าได้ยินหลายคนอู้เถิงคนนั้นว่า เขาเยียะฮ้ายต่อคนของพระองค์ในกรุงเยรูซาเล็ม ก่อนเขามานี่ เขาฮับอำนาจจากหมู่หัวหน้าปุโรหิต หื้อมายับคนตังหลายตี้เจื้อพระองค์ แต่องค์พระผู้เป๋นเจ้าบอกอานาเนียว่า ไปเต๊อะ ย้อนเฮาเลือกป้อจายคนนี้เป๋นเครื่องมือตี้จะนำเรื่องราวของเฮาไปบอกกับคนต่างจ้าติ กับหมู่กษัตริย์ กับคนจาวอิสราเอลตวย เฮาจะเยียะหื้อเซาโลฮู้ว่า เขาจะต้องทนตุ๊กข์ทรมานเปื้อเฮาสักมอกใด แล้วอานาเนียก็ไปตี้บ้านตี้ว่านั้นก็ปะเซาโล แล้ววางมือลงบนหัวเซาโล อู้ว่า อ้ายเซาโลเหย พระเยซูองค์พระผู้เป๋นเจ้า ตี้ปรากฏหื้ออ้ายหันระหว่างก๋างตางตี้มานั้น ส่งข้าพเจ้ามาเปื้อเยียะหื้ออ้ายผ่อหันแหมเตื้อ กับจะหื้ออ้ายฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ แล้วก็มีอย่างนึ่งเหมือนเกล็ดป๋า ยวาออกจากต๋าของเซาโลบ่าเดี่ยวนั้นเลย แล้วเขาก็ผ่อหันแหมเตื้อ เขาก็ลุกขึ้นฮับบัพติศมา เมื่อกิ๋นข้าวกิ๋นน้ำแล้ว เขาก็ฮู้สึกมีแฮงนักขึ้น แล้วเซาโลก็ยั้งอยู่กับหมู่ผู้เจื้อในเมืองดามัสกัสหลายวัน แล้วเซาโลก็บ่รอจ๊าตี้จะไปธรรมศาลาของจาวยิว แล้วตั้งเก๊าบอกเรื่องของพระเยซูว่า พระองค์เป๋นพระบุตรของพระเจ้า คนตังหลายตี้ได้ยินเซาโลอู้จาอั้น ก็อิกขลิกในใจ๋ อู้กั๋นว่า คนนี้บ่ใจ้กา ตี้ค่ำกับเยียะฮ้ายต่อผู้เจื้อในกรุงเยรูซาเล็ม แล้วตี้เขามานี่ ก็ย้อนตั้งใจ๋จะมายับคนหมู่นั้น ปิ๊กไปหื้อหมู่หัวหน้าปุโรหิต แต่กำเตสนาของเซาโลก็มีอำนาจนักขึ้นติ๊กๆ กับพิสูจน์หื้อจาวยิวในเมืองดามัสกัสหันว่า พระเยซูเป๋นพระคริสต์ เยียะหื้อหมู่เขาปากบ่ออกเถียงบ่ได้ หลายวันผ่านไป หมู่จาวยิววางแผนจะฆ่าเซาโลเหีย แต่มีคนบอกเซาโลหื้อฮู้แผนนั้นเหียก่อน หมู่นั้นพกตี้ประตู๋เมืองตึงเมื่อวันเมื่อคืน แน่จะฆ่าเซาโล แต่วันนึ่งต๋อนเมื่อคืน หมู่ผู้เจื้อหื้อเซาโลนั่งมอบในก๋วยแก่นใหญ่ แล้วหย่อนก๋วยนั้นจ๊าๆ ผ่านฮ่อมก๋ำแปงเมืองลงไปตังลุ่ม เมื่อเซาโลปิ๊กมาแผวกรุงเยรูซาเล็มแล้ว เขาฮิเข้าฮ่วมกับหมู่ผู้เจื้อ แต่หมู่นั้นปากั๋นกั๋ว ย้อนบ่เจื้อว่าเซาโลเป๋นผู้เจื้อแต๊ๆ แต่บารนาบัสปาเซาโลไปปะหมู่อัครทูต แล้วอธิบายหื้อฟังว่า ในระหว่างตางไปเมืองดามัสกัส เซาโลปะองค์พระผู้เป๋นเจ้าได้จาใด แล้วพระองค์อู้อะหยังกับเซาโลพ่อง ยังเล่าแหมว่า ต๋อนเซาโลอยู่ตี้เมืองดามัสกัสนั้น เซาโลเตสนาเรื่องของพระเยซูอย่างบ่กั๋วใผ หมู่อัครทูตก็ยอมฮับเซาโลเข้ามาอยู่ตวยกั๋น แล้วไปไหนมาไหนในกรุงเยรูซาเล็มตวยกั๋นอย่างสบาย กับเตสนาในนามขององค์พระผู้เป๋นเจ้าอย่างบ่กั๋วใผ ต้านอู้โต้แย้งเถียงกับหมู่จาวยิวตี้อู้ภาษากรีกตวย แต่หมู่นั้นก็หาตางตี้จะฆ่าต้านเหีย เมื่อหมู่ปี้น้องผู้เจื้อฮู้เรื่องนี้ ก็ปาเซาโลไปตี้เมืองซีซารียา แล้วส่งไปเมืองทาร์ซัส บ้านเกิดของต้าน จากนั้นหมู่คริสตจักรไขว้แคว้นยูเดีย กาลิลี กับสะมาเรียก็มีสันติสุข กับพระวิญญาณบริสุทธิ์จ้วยหื้อคริสตจักรเข้มแข็ง มีคนมาเจื้อพระเยซูนักขึ้น แล้วหมู่ผู้เจื้อก็ใจ๊จีวิตตี้เคารพยำเก๋งองค์พระผู้เป๋นเจ้า ส่วนเปโตรเตียวตางไปตี้ต่างๆ ก็ไปแอ่วหาคนของพระเจ้าในเมืองลิดดา ตี้หั้นเขาปะป้อจายคนนึ่งจื้อไอเนอัสเป๋นง่อย นอนอยู่บนตี้นอนมา 8 ปี๋แล้ว เปโตรอู้กับเขาว่า ไอเนอัสเหย พระเยซูคริสต์ฮักษาต้านหื้อหายแล้ว ลุกขึ้นเก็บตี้นอนเหียเต๊อะ แล้วไอเนอัสก็ลุกขึ้นบ่าเดี่ยวนั้น เมื่อคนตังหลายตี้อาศัยอยู่ในเมืองลิดดา กับตี้ราบชาโรนหันจาอั้น หมู่เขาก็เข้ามาฮับเจื้อองค์พระผู้เป๋นเจ้า ตี้เมืองยัฟฟามีผู้เจื้อเป๋นแม่ญิงคนนึ่ง จื้อทาบิธา เป๋นภาษาฮีบรู แต่ภาษากรีกว่าโดคัส แป๋ว่ากว๋าง นางเป๋นคนจ้วยเอาใจ๋ใส่กับหื้อตานแก่คนตุ๊กข์คนยากมาตลอด เวลานั้นนางป่วยแล้วต๋าย หมู่เปื้อนบ้านจึงอาบน้ำศพต๋ามธรรมเนียมจาวยิว แล้วเก็บศพนางไว้ตี้ห้องจั๊นบน เมืองลิดดากับเมืองยัฟฟาอยู่บ่ไก๋กั๋น เมื่อหมู่ผู้เจื้อได้ยินว่าเปโตรอยู่ในเมืองลิดดา หมู่เขาก็ใจ๊ป้อจายสองคนไปอ้อนวอนเจิญเปโตรว่า ขอมาไวๆ เต๊อะ เปโตรจึงตวยสองคนนั้นไป เมื่อไปแผว หมู่เขาก็ปาเปโตรขึ้นไปตี้ห้องจั๊นบน หมู่แม่ม่ายยืนไห้สนั่นปั่นปื๊นแวดเปโตร กับจี๊หื้อเปโตรผ่อเสื้อผ้าต่างๆ ตี้โดคัสหยิบไว้ต๋อนยังมีจีวิตอยู่ เปโตรจึงขอหื้อหมู่เขาออกไปตังนอก ต้านก็คุกเข่าอธิษฐาน แล้วบิ่นหน้ามาตางศพอู้ว่า ทาบิธา ลุกขึ้นเต๊อะ นางก็มืนต๋าขึ้น เมื่อหันเปโตร นางก็ลุกขึ้นนั่ง เปโตรจึงเอามือจ้วยตุ้มนางลุกขึ้นยืน จากนั้นก็ฮ้องหมู่ผู้เจื้อกับหมู่แม่ม่ายเข้ามา แล้วหื้อผ่อว่านางมีจีวิตขึ้นมาแล้ว เรื่องนี้ฮู้กั๋นไปใคว่เมืองยัฟฟา เยียะหื้อมีหลายคนมาฮับเจื้อองค์พระผู้เป๋นเจ้า เปโตรอยู่ในเมืองยัฟฟาต่อไปแหมหลายวัน ต้านอยู่ตวยคนจื้อซีโมน ผู้มีอาชีพเป๋นสล่าฟอกหนัง กิจก๋าน บทตี้ 10 ในเมืองซีซารียา มีป้อจายคนนึ่งจื้อโคเนลิอัส เป๋นนายร้อยทหาร อยู่ก๋องทหารจื้อก๋องอิตาเลียน นายร้อยคนนี้ตึงครอบครัวของต้านเป๋นคนยำเก๋งพระเจ้า ต้านหื้อตานจ้วยเหลือคนตุ๊กข์คนจ๋น กับอธิษฐานต่อพระเจ้าบ่เกยขาด วันนึ่งเวลาประมาณบ่าย 3 โมง โคเนลิอัสก่ำลังอธิษฐานอยู่ ก็หันนิมิตอย่างเต๋มต๋า คือเขาหันทูตสวรรค์องค์นึ่งของพระเจ้าเข้ามาหา ฮ้องต้านว่า โคเนลิอัสเหย โคเนลิอัสตกใจ๋กั๋ว ปักต๋าผ่อทูตองค์นั้น แล้วถามว่า ต้านเจ้าข้า มีอะหยังกา ทูตสวรรค์จึงอู้กับต้านว่า กำอธิษฐานของเจ้ากับตานตี้เจ้าจ้วยเหลือคนตุ๊กข์คนจ๋นก็ขึ้นไปเถิงพระเจ้าแล้ว พระองค์บ่ได้ลืมเจ้า บ่าเดี่ยวนี้หื้อเจ้าส่งคนไปตี้เมืองยัฟฟา ไปเจิญซีโมนตี้คนฮ้องว่าเปโตรมาหาเจ้า เปโตรย้างอยู่กับสล่าฟอกหนังจื้อซีโมน บ้านเปิ้นอยู่ฮิมทะเล เมื่อทูตสวรรค์ไปแล้ว โคเนลิอัสจึงฮ้องคนฮับใจ๊ในบ้านมาสองคน กับทหารฮับใจ๊แหมคนนึ่งตี้ยำเก๋งพระเจ้าเข้ามาหา แล้วก็เล่าเรื่องตี้เกิดขึ้นตึงหมดตึงเสี้ยงหื้อหมู่เขาฟัง จากนั้นก็ส่งหมู่เขาไปเมืองยัฟฟา วันต่อมาเวลาประมาณเตี้ยง คนหมู่นั้นก่ำลังเตียวตางมาใก้จะแผวเมืองยัฟฟา เป๋นเวลาเดียวกั๋นตี้เปโตรขึ้นไปบนดาดฟ้าเปื้ออธิษฐาน เปโตรก็ใค่อยากกิ๋นข้าว ระหว่างตี้คนในบ้านก่ำลังเยียะกิ๋นอยู่นั้น เปโตรก็ตกอยู่ในภาวะเกิ่งหลับเกิ่งตื่น เขาหันต๊องฟ้าเปิดออก แล้วหันอย่างนึ่งเหมือนผ้าสี่แจ่งผืนใหญ่ลงมาเอง เหมือนว่ามีคนก๋ำแจ่งผ้าลงมาปื๊นโลก ในผ้าผืนนั้นหันมีสัตว์กู้อย่าง ตึงสัตว์สี่ตี๋นเตียวดิน สัตว์เลื้อยกาน กับนกในอากาศ แล้วมีเสียงอู้กับต้านว่า เปโตรเหย ลุกขึ้นมาฆ่าสัตว์หมู่นี้กิ๋นเต๊อะ เปโตรตอบว่า อึ บ่ได้ องค์พระผู้เป๋นเจ้า สิ่งตี้เป๋นของต้องห้าม กาว่าเป๋นมลทินหมู่นั้น ข้าพระองค์บ่เกยกิ๋นเลย เสียงนั้นก็อู้เตื้อตี้สองว่า สิ่งตี้พระเจ้าเยียะหื้อสะอาดแล้ว เจ้าบ่ควรถือว่าเป๋นมลทิน เปโตรหันจาอี้เถิงสามเตื้อตวยกั๋น แล้วของหมู่นั้นก็ลอยปิ๊กขึ้นไปบนต๊องฟ้าตันที ต๋อนตี้เปโตรก่ำลังอิขลิกในใจ๋ว่านิมิตตี้หันนี้หมายเถิงอะหยัง ในเวลาเดียวกั๋นนั้น หมู่คนตี้โคเนลิอัสใจ๊มาก็ปะบ้านของซีโมนแล้ว หมู่เขาก่ำลังยืนอยู่หน้าประตู๋ฮั้วบ้านปอดี ป้อจายหมู่นั้นเอิ้นถามว่า ซีโมนตี้ฮ้องว่าเปโตรยังอยู่ตี้นี่ก่อ เมื่อเปโตรยังกึ๊ดเถิงเรื่องนิมิตอยู่ พระวิญญาณบริสุทธิ์บอกเขาว่า ผ่อหั้นลอ มีป้อจายสามคนมาถามหาเจ้า ลุกขึ้น แล้วลงไปตังลุ่ม หื้อไปตวยหมู่เขาเต๊อะ บ่ต้องสงสัยอะหยัง ย้อนเฮาใจ๊หมู่เขามาหาเจ้า แล้วเปโตรก็ลงไปหาหมู่เขา บอกว่า เฮาคือคนตี้ต้านตังหลายมาเซาะหา มีธุระอะหยังกา หมู่เขาปากั๋นตอบว่า นายร้อยโคเนลิอัส หื้อหมู่เฮามาหาต้าน เปิ้นเป๋นคนตี้ถูกต้องต๋ามธรรมกับเก๋งกั๋วพระเจ้า จาวยิวก็ยกย่องนับถือต้าน ทูตสวรรค์บริสุทธิ์บอกเปิ้นหื้อมาเจิญต้านไปตี้บ้าน เปิ้นขอหื้อต้านเล่าเรื่องหื้อฟัง เปโตรก็เลยจวนป้อจายตึงสามยังตี้บ้านนั้น แจ้งเจ๊ามาเปโตรไปตวยหมู่เขา มีปี้น้องผู้เจื้อบางคนจากเมืองยัฟฟาติดต๋ามไปตวย ถัดมาแหมวันนึ่ง หมู่เขาก็เตียวตางมาแผวเมืองซีซารียา โครเนลิอัสก่ำลังกองท่าต้อนฮับอยู่ กับเจิญญาติปี้น้องตึงเปื้อนสนิทมาจุมนุมกั๋นอยู่แล้ว เมื่อเปโตรเตียวเข้าไปในบ้าน โครเนลิอัสก็ต้อนฮับด้วยก๋านหมอบลงไว้ตี้ตี๋นของเปโตร แต่เปโตรก๋ำแขนโครเนลิอัสหื้อลุกขึ้น แล้วบอกว่า ลุกขึ้นเต๊อะ เฮาก็เป๋นคนเหมือนกั๋น เปโตรอู้กับโครเนลิอัส แล้วปากั๋นเตียวเข้าไปตังใน ก็ปะหมู่คนตี้มาจุมนุมกั๋นอยู่ตี้หั้นจ๋ำนวนนัก เปโตรก็อู้กับคนตังหลายนั้นว่า ต้านตังหลายก็ฮู้อยู่แล้วว่า เป๋นก๋านผิดบทบัญญัติตี้จาวยิวคบกาว่าแอ่วหาคนต่างจ้าด แต่พระเจ้าเยียะหื้อหันแล้วว่า บ่ควรจะถือว่าคนนึ่งคนใดเป๋นคนบ่สะอาด กาว่าเป๋นคนมีมลทิน ย้อนจาอั้นเมื่อมีคนไปเจิญเฮามา เฮาก็บ่ขัดข้องอะหยัง แต่ขอถามหน้อยเต๊อะว่า ต้านเจิญเฮามาเยียะอะหยัง โครเนลิอัสจึงตอบว่า เมื่อ 4 วันมาแล้ว ต๋อนบ่าย 3 โมงเต้ากับเวลานี้ปอดี เฮาอธิษฐานอยู่ในบ้าน จู่ๆ ก็มีป้อจายคนนึ่งนุ่งเสื้อมันเงามายืนอยู่ส่องหน้าเฮา แล้วอู้ว่า โครเนลิอัสเหย พระเจ้าฟังกำอธิษฐานของเจ้าแล้ว ก็ฮู้ก็หันเถิงตานตี้จ้วยเหลือคนตุ๊กข์คนจ๋น หื้อเจ้าส่งคนไปตี้เมืองยัฟฟา เจิญซีโมนตี้คนฮ้องว่าเปโตรมาตี้นี่ เปโตรย้างอยู่กับซีโมนตี้เป๋นสล่าฟอกหนัง บ้านของเขาอยู่ฮิมทะเล เฮาจึงส่งคนไปเจิญต้านตันที ต้านมาแล้วก็ดีแต๊ๆ บ่าเดี่ยวนี้หมู่เฮาอยู่พร้อมกั๋นต่อหน้าพระเจ้าตี้นี่ เปื้อฟังกู้สิ่งตี้องค์พระผู้เป๋นเจ้าสั่งหื้อต้านมาบอกหมู่เฮา เปโตรจึงอู้ว่า บ่าเดี่ยวนี้เฮาเข้าใจ๋อย่างถ่องแต๊ถ่องแก่นแล้วว่า พระเจ้าบ่เลือกหน้าใผ แต่พระองค์ยอมฮับคนกู้จ้าดตี้เคารพยำเก๋งพระองค์ กับเยียะต๋ามความถูกต้อง ต้านก็ฮู้ถ้อยกำตี้พระเจ้ามอบหื้อกับจาวอิสราเอล คือถ้อยกำตี้บอกเถิงข่าวดี เกี่ยวกับสันติสุขผ่านตางพระเยซูคริสต์ผู้เป๋นองค์พระผู้เป๋นเจ้าของคนตังหลาย ต้านก็ฮู้เถิงเหตุก๋ารณ์ยิ่งใหญ่ตี้เกิดขึ้นทั่วแคว้นยูเดีย ตั้งเก๊าในกาลิลี หลังจากยอห์นบอกเรื่องบัพติศมานั้น คือว่าพระเจ้าเจิมพระเยซูจาวนาซาเร็ธด้วยพระวิญญาณบริสุทธิ์ตึงฤทธิ์อำนาจ พระเยซูเยียะสิ่งดีๆ ไปคับใคว่ ตึงฮักษาคนตี้ตกเป๋นขี้ข้าอยู่ใต้อำนาจของมาร ย้อนว่าพระเจ้าอยู่ตวยพระองค์ หมู่เฮาก็เป๋นพยานเถิงก๋านงานตึงหมดตึงเสี้ยงตี้พระองค์เยียะในกรุงเยรูซาเล็มกับในแคว้นยูเดียนั้น หมู่เขาฆ่าพระองค์โดยเขิงบนไม้กางเขน แต่ในวันตี้สาม พระเจ้าเยียะหื้อพระเยซูเป๋นขึ้นจากความต๋าย ตึงหื้อพระองค์มาปรากฏตั๋วหื้อหัน แต่บ่ใจ้หื้อกู้คนหัน พระเจ้าเลือกคนตี้จะเป๋นพยานล่วงหน้าไว้แล้ว คือหมู่เฮาตี้กิ๋นดื่มกับพระเยซูหลังจากพระองค์เป๋นขึ้นจากความต๋ายแล้ว พระเยซูสั่งหื้อหมู่เฮาออกไปเตสนาสั่งสอนคนตังหลาย กับหื้อหมู่เฮาเป๋นพยานว่า พระเจ้าแต่งตั้งพระองค์ไว้หื้อเป๋นผู้พิพากษาตึงคนตี้มีจีวิตอยู่กับคนตี้ต๋ายไปแล้วตวย หมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าตังหลาย ก็เป๋นพยานเถิงพระองค์ว่า กู้คนตี้เจื้อวางใจ๋พระองค์ จะฮับก๋านยกโต้ษบาปโดยพระองค์ เมื่อเปโตรก่ำลังอู้อยู่นั้น พระวิญญาณบริสุทธิ์ก็ลงมาอยู่กับคนตังหลายตี้ฟังถ้อยกำเรื่องของพระเจ้า หมู่จาวยิวตี้เป๋นผู้เจื้อตี้มาตวยเปโตร ก็ปากั๋นงืดในใจ๋ ตี้พระเจ้าหื้อพระวิญญาณบริสุทธิ์แก่คนต่างจ้าดตวย ย้อนหมู่เขาได้ยินคนหมู่นี้อู้ภาษาอื่นๆ กับสรรเสริญพระเจ้า เปโตรก็อู้ขึ้นว่า บ่มีใผตี้จะว่าบ่หื้อคนหมู่นี้ฮับบัพติศมาด้วยน้ำได้ ย้อนว่าหมู่เขาก็ฮับพระวิญญาณบริสุทธิ์เหมือนกับหมู่เฮา เปโตรจึงสั่งหื้อหมู่เขาเข้าฮับบัพติศมาด้วยน้ำ ในนามของพระเยซูคริสต์ จากนั้นหมู่เขาก็จวนเปโตรหื้อย้างอยู่กับหมู่เขาแหม 2-3 วัน กิจก๋าน บทตี้ 11 หมู่อัครทูตกับหมู่ปี้น้องผู้เจื้อตี้อยู่ในแคว้นยูเดีย ได้ยินว่าคนต่างจ้าดก็เจื้อถ้อยกำของพระเจ้าเหมือนกั๋น แต่เมื่อเปโตรปิ๊กมาตี้กรุงเยรูซาเล็ม หมู่คนตี้หันตวยว่าคนต่างจ้าดตี้ฮับเจื้อพระเยซูควรเข้าพิธีสุหนัต ก็ด่าต้านว่า เจ้าเข้าไปในบ้านของหมู่ตี้บ่ได้เข้าพิธีสุหนัต ก็บ่ถูกต้อง ป๋ายบ่ปอ ยังกิ๋นข้าวฮ่วมกับหมู่เขาตวย เปโตรจึงเล่าเถิงสิ่งต่างๆ ตี้เกิดขึ้น หื้อหมู่เขาฟังตั้งแต่เก๊าสุดป๋ายว่า ต๋อนตี้ข้าพเจ้ากำลังอธิษฐานตี้เมืองยัฟฟานั้น ข้าพเจ้าอยู่ในภาวะเกิ่งหลับเกิ่งตื่น แล้วหันนิมิตมีอย่างนึ่ง ผ่อเหมือนผ้าสี่แจ่งผืนใหญ่ ลงมาเองเหมือนว่ามีคนก๋ำแจ่งผ้าลงมาจากฟ้ามาหาข้าพเจ้า ข้าพเจ้าปักต๋าผ่อถี่ๆ ในผ้าผืนนั้นหันมีสัตว์สี่ตี๋นเตียวดิน สัตว์ป่า สัตว์เลื้อยกาน กับนกในอากาศ และข้าพเจ้าก็ได้ยินเสียงอู้ว่า เปโตรเหย ลุกขึ้นมาฆ่าสัตว์หมู่นี้กิ๋นเต๊อะ แต่ข้าพเจ้าก็ตอบว่า อึ บ่ได้ องค์พระผู้เป๋นเจ้า ข้าพเจ้าบ่เกยกิ๋นของต้องห้าม กาว่าของเป๋นมลทิน สัตว์หมู่นี้บ่เกยเข้าปากข้าพระองค์เลยสักกำ มีเสียงอู้จากต๊องฟ้าเป๋นเตื้อตี้สองว่า สิ่งตี้พระเจ้าเยียะหื้อสะอาดแล้ว เจ้าบ่ควรถือว่าเป๋นมลทิน เหตุก๋ารณ์นี้เกิดขึ้นอย่างเดียวกั๋นเถิงสามเตื้อ แล้วของตึงหมดก็ลอยปิ๊กขึ้นไปบนต๊องฟ้าแหม เวลาเดียวกั๋นนั้นก็มีสามคนมายืนตั๊ดหน้าบ้านตี้ข้าพเจ้าอยู่ ป้อจายคนนึ่งใจ๊หมู่เขามาจากเมืองซีซารียามาหาข้าพเจ้า แล้วพระวิญญาณบริสุทธิ์บอกข้าพเจ้าหื้อไปตวยหมู่เขาเต๊อะ บ่ต้องสงสัย ปี้น้องผู้เจื้อตึงหกคนนี้ก็ไปตวยข้าพเจ้า แล้วหมู่เฮาก็เข้าไปในบ้านของโคเนลิอัส ตี้ใจ๊คนมาหาข้าพเจ้า โคเนลิอัสก็อู้หื้อหมู่เฮาฟังว่า เขาหันทูตสวรรค์ยืนอยู่ในบ้านของเขา แล้วอู้ว่า หื้อส่งคนไปตี้เมืองยัฟฟา ไปเจิญซีโมนตี้คนฮ้องกั๋นว่าเปโตรมาหา เปโตรคนนี้จะเล่าเถิงถ้อยกำตี้จะเยียะหื้อต้านกับสมาชิกในครอบครัวของต้านได้ฮับความรอดป๊นบาปโต้ษ เมื่อข้าพเจ้าตั้งเก๊าอู้ พระวิญญาณบริสุทธิ์ก็ลงมาอยู่กับหมู่เขา As I began to speak, เหมือนกับตี้มาอยู่กับหมู่เฮาต๋อนเริ่มต้นนั้น come on us at the beginning. เยียะหื้อข้าพเจ้ากึ๊ดเถิงสิ่งตี้พระเยซูอู้ไว้ว่า ยอห์นหื้อฮับบัพติศมาด้วยน้ำ แต่หมู่เจ้าจะฮับบัพติศมาด้วยพระวิญญาณบริสุทธิ์ จาอั้นถ้าพระเจ้าหื้อพระวิญญาณบริสุทธิ์กับหมู่เขา เหมือนหมู่เฮาตี้เจื้อวางใจ๋พระเยซูคริสต์องค์พระผู้เป๋นเจ้าแล้ว ข้าพเจ้าจะขัดขืนพระเจ้าก็ตึงบ่ได้ เมื่อหมู่เขาได้ยินจาอั้น ก็เลิกว่าเปโตร แล้วปากั๋นสรรเสริญพระเจ้าว่า พระเจ้าก็โผดหื้อสิทธิ์คนต่างจ้าดตี้จะกลับใจ๋จากบาปกับได้ฮับจีวิตนิรันดร์ ฝ่ายหมู่ผู้เจื้อตี้แตกคะแลกระแจไป ต๋อนตี้มีก๋านค่ำเขหลังจากสเตเฟนต๋าย พ่องก็ไปไก๋แผวดินแดนฟีนีเซีย พ่องไปเกาะไซปรัส พ่องพดไปแผวเมืองอันทิโอก แต่คนหมู่นี้บอกถ้อยกำเรื่องพระเยซูหื้อจาวยิวฟังเต้าอั้น ผู้เจื้อจาวเกาะไซปรัสกับจาวเมืองไซรีนบางคนมาแผวเมืองอันทิโอก แล้วปากั๋นบอกข่าวดีเกี่ยวกับพระเยซูองค์พระผู้เป๋นเจ้าหื้อกับจาวกรีก ฤทธิ์อำนาจขององค์พระผู้เป๋นเจ้าอยู่กับหมู่เขา เยียะหื้อมีคนมาฮับเจื้อกับตวยต๋ามองค์พระผู้เป๋นเจ้าเป๋นจ๋ำนวนนัก ข่าวนี้เล่าลือไปแผวคริสตจักรในกรุงเยรูซาเล็ม คริสตจักรก็ส่งบารนาบัสไปเมืองอันทิโอก เปื้อผ่อเหตุก๋ารณ์ตี้เกิดขึ้นตี้หั้น เมื่อบารนาบัสมาแผวเมืองอันทิโอกแล้ว หันว่าพระเจ้าปั๋นปอนคนตี้หั้นแต๊ๆ เขาก็ดีใจ๋ขนาด แล้วหื้อก๋ำลังใจ๋กับหมู่เขา หื้อเจื้อฟังองค์พระผู้เป๋นเจ้าอย่างมั่นคง บารนาบัสเป๋นคนดี มีความเจื้อเข้มแข็ง เขาได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ จึงมีคนจ๋ำนวนนักเข้ามาฮับเจื้อองค์พระผู้เป๋นเจ้า จากนั้นบารนาบัสก็ไปตวยหาเซาโลตี้เมืองทาร์ซัส เมื่อปะเซาโลแล้วก็ปามาตี้เมืองอันทิโอก แล้วตึงสองคนก็เข้าฮ่วมจุมนุมกับคนในคริสตจักรตี้หั้นเป๋นเวลา 1 ปี๋เต๋ม ต้านตึงสองสั่งสอนคนเป๋นจ๋ำนวนนัก หมู่ผู้เจื้อได้จื้อว่าคริสเตียนเป๋นครั้งแรกตี้เมืองอันทิโอกนี้ละ ในเวลานั้นมีผู้เป๋นปากเป๋นเสียงแตนพระเจ้าบางคนลุกจากกรุงเยรูซาเล็ม เตียวตางไปเมืองอันทิโอก มีคนนึ่งในหมู่นั้นจื้ออากาบัส เขายืนขึ้นในตี้จุมนุม แล้วตวายตั๊กโดยพระวิญญาณบริสุทธิ์ว่า จะเกิดก๋านกั้นอยากครั้งใหญ่ใคว่อาณาจักรโรม เหตุก๋ารณ์นี้เกิดขึ้นในสมัยของจักรพรรดิคลาวดิอัส ย้อนจาอั้น หมู่ผู้เจื้อตี้อยู่ในเมืองอันทิโอกก็ตกลงกั๋นตี้จะหื้อความจ้วยเหลือกับหมู่ปี้น้องผู้เจื้อ ตี้อาศัยอยู่ในแคว้นยูเดีย ต๋ามแฮงตี้จะจ้วยได้ หมู่เขาก็เยียะจาอั้น คือเก็บฮอมเงินคำ แล้วมอบหื้อบารนาบัสกับเซาโล เอาไปหื้อผู้ปกครองของคริสตจักรในกรุงเยรูซาเล็ม กิจก๋าน บทตี้ 12 เวลานั้น กษัตริย์เฮโรดยับบางคนในคริสตจักร เขาตั้งใจ๋จะค่ำหมู่ผู้เจื้อ ต้านสั่งหื้อเอาดาบฆ่ายากอบอ้ายของยอห์นต๋าย Put to death with the sword. เมื่อกษัตริย์เฮโรดหันว่าเยียะจาอี้ เยียะหื้อหมู่จาวยิวปออกปอใจ๋ จึงสั่งหื้อไปยับเปโตรมาแหมคน เซิ่งตั๊ดงานกิ๋นขนมปังบ่ใส่เจื๊อ หลังจากยับเปโตรมาแล้ว ก็เอาไปขังไว้ในคอก แล้วสั่งทหารจ๋ำนวนสี่หมู่ หมู่ละสี่คนเปลี่ยนเวรกั๋นเฝ้าเปโตรไว้ ตั้งใจ๋ว่าเมื่อเสี้ยงสุดงานนั้นแล้ว ก็จะเอาเปโตรออกไปตัดสินต่อหน้าคนตังหลาย ย้อนจาอั้นเปโตรจึงถูกขังไว้ในคอก แต่ว่าคริสตจักรปากั๋นอธิษฐานอ้อนวอนต่อพระเจ้าเผื่อเปโตร ต๋อนเมื่อคืน ก่อนตี้เฮโรดจะปาเปโตรออกมาจากคอก มีทหารสองคนอยู่สองปางข้าง เปโตรก่ำลังหลับอยู่หว่างก๋าง มีเจื้อกเหล็กสองเส้นล่ามต้านไว้ มีทหารยามยืนเฝ้าอยู่หน้าประตู๋คอกตวย จู่ๆ ก็มีทูตสวรรค์องค์นึ่งขององค์พระผู้เป๋นเจ้ามาปรากฏ แล้วมีแสงส่องเข้ามาในห้องตี้เปโตรนอน ทูตสวรรค์จิกขี้ข้างเปโตรหื้อตื่น แล้วบอกว่า ขะใจ๋ลุกขึ้นเวย กำนั้นเจื้อกเหล็กก็หลัวะออกจากมือของเปโตรตึงสองเส้น ทูตสวรรค์ก็บอกเปโตรว่า เอาผ้าต้องมัดแอว แล้วสุบเกิบเหีย The angel told him. เปโตรก็เยียะตวย จากนั้นทูตสวรรค์ก็บอกแหมว่า ใส่เสื้อ แล้วตวยก้นเฮามา เปโตรจึงตวยทูตสวรรค์นั้นออกไป แต่บ่ฮู้ว่าตี้ทูตสวรรค์ก่ำลังเยียะนี้เป๋นเหตุก๋ารณ์เกิดขึ้นแต๊ๆ ต้านกึ๊ดว่าฝันไป ตึงสองก็เตียวก๋ายยามจั๊นตี้นึ่งกับยามจั๊นตี้สอง จ๋นมาเถิงประตู๋เหล็กตี้จะเข้าไปในเมือง ประตู๋นั้นก็เปิดอ้าออกเอง ตึงสองออกไปเตียวก๋างกองเส้นนึ่ง แล้วทูตสวรรค์ก็หายไป แล้วเปโตรก็ฮู้สึกตั๋ว จึงอู้ว่า บ่าเดี่ยวนี้เฮาฮู้แล้วว่าเป๋นเรื่องแต๊ องค์พระผู้เป๋นเจ้าส่งทูตสวรรค์ของพระองค์มาจ้วยจีวิตเฮา หื้อรอดป๊นจากอำนาจของเฮโรด กับจากก๋านคาดหมายของจาวยิว เมื่อเปโตรกึ๊ดจาอี้แล้ว ก็ไปตี้บ้านของมารีย์แม่ของยอห์น ตี้มีแหมจื้อว่ามาระโก ตี้หั้นมีหลายคนจุมนุมอธิษฐานกั๋นอยู่ เปโตรก็ไปเคาะประตู๋จั๊นนอกบ้าน มีสาวใจ๊คนนึ่งจื้อโรดาเตียวมาผ่อ เมื่อนางจ๋ำว่าเป๋นเสียงของเปโตร ก็ดีใจ๋ขนาด เถิงกับล่นปิ๊กเข้าไปในบ้านแตนตี้จะไขประตู๋หื้อเปโตร แล้วบอกคนตังหลายว่า เปโตรมายืนอยู่ตี้ประตู๋บ้าน คนหมู่นั้นก็ปากั๋นว่า เป๋นบ้าไปแล้วกา แต่นางยืนยันว่าเป๋นจาอั้นแต๊ๆ หมู่เขาจึงว่า เป๋นทูตสวรรค์ประจ๋ำตั๋วเปโตรแน่ ๆ ส่วนเปโตรก็ยังเคาะอยู่ติ๊กๆ เมื่อหมู่เขาไขประตู๋แล้วหันเปโตร ก็ปากั๋นงืดขนาด แต่เปโตรโบกมือหื้อดักไว้ก่อน แล้วตั้งเก๊าเล่าหื้อหมู่เขาฟัง เถิงเรื่องตี้องค์พระผู้เป๋นเจ้าจ้วยเขาออกมาจากคอกได้จาใด แล้วเปโตรก็บอกว่า ขอเอาเรื่องนี้ไปเล่าหื้อยากอบกับหมู่ปี้น้องผู้เจื้อฟังตวย หลังจากนั้นเปโตรก็ออกจากบ้านไปตางอื่นเหีย เถิงแจ้งเจ๊ามา หมู่ทหารก็วุ่นวายบ่ฮู้ว่าเกิดอะหยังขึ้นกับเปโตร กษัตริย์เฮโรดสั่งหื้อเซาะหาเปโตรแต่บ่ปะ จึงสอบสวนหมู่ทหารยาม แล้วสั่งหื้อปาหมู่ทหารยามไปฆ่าเหีย หลังจากนั้นกษัตริย์เฮโรดก็เตียวตางออกจากแคว้นยูเดีย ไปย้างอยู่ตี้เมืองซีซารียาเวลานึ่ง กษัตริย์เฮโรดโขดหื้อจาวเมืองไทระกับจาวเมืองไซดอนขนาด สองเมืองนั้นจึงส่งหมู่ตั๋วแตนมาหาต้าน ก่อนมาหาต้าน หมู่เขาฮับความจ้วยเหลือจากบัตทัสตี้เป๋นผู้จ้วยส่วนตั๋วของกษัตริย์เฮโรด แล้วขอหื้อปาไปคืนดีกับกษัตริย์เฮโรด ย้อนต้องเปิ้งปาอาหารจากดินแดนของกษัตริย์เฮโรด ในวันตี้กษัตริย์เฮโรดเลือกไว้แล้วนั้น ต้านแต่งกษัตริย์เต๋มยศขึ้นนั่งบนบัลลังก์ แล้วอู้ต่อคนตังหลาย หมู่คนก็ปากั๋นเอิ้นเสียงดังว่า นี่คือเทพเจ้าอู้แต๊ๆ บ่ใจ้คนอู้เน่อ สักกำเดียว ก็มีทูตสวรรค์องค์นึ่งขององค์พระผู้เป๋นเจ้า เยียะหื้อเฮโรดเป๋นโรคฮ้าย ย้อนต้านยอมฮับก๋านยกย่องนี้ กับหื้อเกียรติตั๋วเก่าแตนหื้อเกียรติพระเจ้า แล้วกษัตริย์เฮโรดก็ถูกขี้ตึกขบกิ๋นตั๋วจ๋นต๋าย แต่ถ้อยกำของพระเจ้าก็แพร่ไป มีคนฮับเจื้อนักขึ้นไปติ๊กๆ เมื่อบารนาบัสกับเซาโล เยียะก๋านตี้ฮับมอบหมายเสร็จแล้ว คือเอาสตางค์มาจ้วยเหลือ ก็ปากั๋นเตียวตางออกจากกรุงเยรูซาเล็ม ปิ๊กไปเมืองอันทิโอก กับปายอห์นตี้มีแหมจื้อว่ามาระโกไปตวย กิจก๋าน บทตี้ 13 ในคริสตจักรตี้เมืองอันทิโอก มีหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้ากับหมู่อาจ๋ารย์ คือ บารนาบัส สิเมโอนตี้มีแหมจื้อนึ่งว่านิเกอร์ ลูซิอัส เป๋นจาวเมืองไซรีน มานาเอน คนตี้ได้ฮับก๋านเลี้ยงดูมาตวยกั๋นกับเฮโรดเจ้าเมืองตั้งแต่เป๋นละอ่อนแล้ว กับเซาโล เวลาตี้หมู่เขานมัสก๋านองค์พระผู้เป๋นเจ้า กับถือศีลอดอาหารอยู่นั้น พระวิญญาณบริสุทธิ์ก็อู้กับหมู่เขาว่า หื้อแต่งตั้งบารนาบัสกับเซาโลไว้ สำหรับก๋านงานตี้เฮาฮ้องหื้อหมู่เขาเยียะ หลังจากปากั๋นถือศีลอดอาหารกับอธิษฐานแล้ว ก็วางมือบนหัวบารนาบัสกับเซาโล เปื้อมอบหมายหื้อเยียะก๋านพิเศษ จากนั้นก็ส่งต้านตึงสองไป พระวิญญาณบริสุทธิ์ก็นำต้านตึงสองไปเมืองเซลูเคีย แล้วหมู่เขาก็ลงเฮือจากตี้หั้นไปตี้เกาะไซปรัส เมื่อมาแผวเมืองซาลามิสในเกาะนั้น หมู่เขาบอกเรื่องถ้อยกำของพระเจ้าในธรรมศาลาของจาวยิว ยอห์นตี้มีแหมจื้อว่ามาระโกก็อยู่ตวย ในฐานะผู้จ้วย หมู่เขาปากั๋นเตียวตางไขว้เกาะ ไปจ๋นแผวเมืองปาโฟส ตี้หั้นหมู่เขาปะจาวยิวคนนึ่ง จื้อบาระเยซู เป๋นคนใจ๊เวทมนตร์คาถา กับอ้างว่าตั๋วเก่าเป๋นผู้เป๋นปากเป๋นเสียงแตนพระเจ้า เขาอยู่ตวยเจ้าเมืองจื้อเซอร์จิอัสเปาลุส เซิ่งเป๋นคนฮู้คนหลวก เจ้าเมืองเจิญบารนาบัสกับเซาโลมาหา เปื้อหื้ออู้ถ้อยกำของพระเจ้าหื้อฟัง แต่เอลิมาสนักเวทมนตร์ เอลิมาสเป๋นจื้อภาษากรีกของบาระเยซู ฮิอู้ขัดขวางบารนาบัสกับเซาโล กับฮิจวนเจ้าเมืองบ่หื้อเจื้อ แต่เซาโลตี้ฮ้องแหมจื้อว่าเปาโล ก็ได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ เขาปักต๋าผ่อไปตี้เอลิมาสแล้วอู้ว่า เจ้าเป๋นลูกของมาร เป๋นศัตรู๋ของความดีตังหลาย ในตั๋วของเจ้ามีแต่กลอุบายใจ๋ฮ้ายสะปะสะเปด เจ้าตึงจะบ่หยุดตี้จะฮิเปลี่ยนความจริงเกี่ยวกับองค์พระผู้เป๋นเจ้า หื้อเป๋นเรื่องบ่แต๊สักเตื้อกา ผ่อเน่อ องค์พระผู้เป๋นเจ้าจะลงโต้ษเยียะหื้อเจ้าต๋าบอด ผ่อบ่หันแสงแดด จ๋นเถิงเวลาตี้พระเจ้ากำหนดไว้ แล้วเอลิมาสก็ต๋าบอดบ่าเดี่ยวนั้นเลย เขาจึงซวามหาคนหื้อจูงมือเขาไป เมื่อต้านเจ้าเมืองหันเหตุก๋ารณ์ตี้เกิดขึ้นนั้น ก็ฮับเจื้อย้อนอัศจรรย์ใจ๋ในกำสอนเรื่ององค์พระผู้เป๋นเจ้า เปาโลกับหมู่ของต้านลงเฮือจากเมืองปาโฟส ไปเมืองเปอร์กาในแคว้นปัมฟีเลีย แต่ยอห์นแยกตั๋วออกจากหมู่เขาปิ๊กไปกรุงเยรูซาเล็ม จากเมืองเปอร์กา ต้านหมู่นั้นก็ยังเตียวตางต่อไปจ๋นแผวเมืองอันทิโอกในแคว้นปิสิเดีย เมื่อเถิงวันสะบาโต เปาโลกับบารนาบัสเข้าไปนั่งฮ่วมในธรรมศาลาของจาวยิว หลังจากอ่านหนังสือบทบัญญัติของโมเสส กับข้อเขียนของหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ต๋ามวาระก๋านนมัสก๋านแล้ว หมู่นายธรรมศาลาส่งคนมาบอกบารนาบัสกับเปาโลว่า ปี้น้องเหย ถ้าต้านมีกำหื้อก๋ำลังใจ๋คนตังหลาย ขอเจิญออกมาอู้เต๊อะ เปาโลก็ยืนขึ้นยกมือโบกหื้อดัก แล้วอู้ว่า ฟังหื้อดีจาวอิสราเอลกับต้านตังหลายตี้เคารพยำเก๋งพระเจ้า พระเจ้าของจาวอิสราเอลเลือกป้ออุ๊ยแม่หม่อนของหมู่เฮาไว้ เยียะหื้อเขาหมู่นั้นจ๋ำเริญเติบโตขึ้นต๋อนอยู่ในแผ่นดินอียิปต์ แล้วพระองค์ก็ปาหมู่เขาออกมาจากประเทศนั้น ด้วยฤทธิ์อำนาจอันยิ่งใหญ่ของพระองค์ พระองค์อดทนต่อก๋านเยียะตั๋วของหมู่เขา ในดินแดนทุรกันดารเป๋นเวลาประมาณ 40 ปี๋ พระเจ้าไล่เหิบคนเจ็ดจ้าดออกไปจากแผ่นดินคานาอัน แล้วแบ่งแผ่นดินของคนจ้าดหมู่นั้นหื้อจาวอิสราเอลไว้เป๋นมรดก เหตุหมู่นี้เกิดเป๋นเวลาประมาณ 450 ปี๋ หลังจากนั้นพระเจ้าก็หื้อหมู่ผู้วินิจฉัยปกครองผ่อกอยหมู่เขา จ๋นมาแผวสมัยของซามูเอล ผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ต๋อนนั้นจาวอิสราเอลขอหื้อมีกษัตริย์ พระเจ้าจึงแต่งตั้งซาอูลลูกบ่าวของคีช ตี้มาจากเผ่าเบนยามิน หื้อเป๋นกษัตริย์ของหมู่เขา ซาอูลครอบครองอยู่ 40 ปี๋ หลังจากพระเจ้าถอดซาอูลออกจากต๋ำแหน่งกษัตริย์แล้ว ก็ตั้งดาวิดขึ้นเป๋นกษัตริย์ของจาวอิสราเอลแตน พระองค์อู้เถิงดาวิดว่า เฮาหันว่าดาวิดลูกบ่าวของเจสซี เป๋นคนตี้เฮาเปิงใจ๋ขนาด ย้อนว่าเขาเยียะกู้สิ่งกู้อย่างตี้เฮาใค่หื้อเขาเยียะ แล้วจากเจื๊อสายของกษัตริย์ดาวิดนี่ละ พระเจ้าโผดหื้อจาวอิสราเอลตังหลายมีพระผู้จ้วยหื้อรอดป๊นบาปโต้ษเกิดมา คือพระเยซู ต๋ามตี้สัญญาไว้แล้วนั้น แต่ก่อนตี้พระเยซูจะตั้งเก๊าเยียะก๋านของพระเจ้า ยอห์นบอกจาวอิสราเอลตังหลายเถิงเรื่องก๋านฮับบัพติศมาด้วยน้ำ เปื้อแสดงว่ากลับใจ๋จากบาปแล้ว เมื่อยอห์นเยียะก๋านต๋ามหน้าตี้เกือบเสร็จ ก็ถามว่า หมู่ต้านกึ๊ดว่าข้าพเจ้าเป๋นใผกา ข้าพเจ้าบ่ใจ้คนตี้ต้านตังหลายกองถ้า แต่ผ่อเน่อ จะมีแถมคนนึ่งมาเมื่อลูนข้าพเจ้า เซิ่งข้าพเจ้าบ่ควรแม้แต่จะแก้เจื้อกมัดเกิบของต้าน ปี้น้องตังหลายตี้เป๋นลูกหลานของอับราฮัม กับหมู่ต้านตี้เป๋นคนต่างจ้าดตี้เคารพยำเก๋งพระเจ้า หื้อผ่อไว้เน่อ ถ้อยกำเรื่องความรอดป๊นบาปโต้ษนี้ได้ส่งมาเถิงเฮาตังหลายแล้ว ส่วนจาวอิสราเอลตี้อาศัยอยู่ในกรุงเยรูซาเล็ม กับผู้ปกครองบ้านเมือง บ่หันว่าพระเยซูเป๋นพระผู้จ้วยหื้อรอดป๊นบาปโต้ษ แต่ตี้หมู่เขาตัดสินลงโต้ษพระองค์นั้น ก็เป๋นไปต๋ามกำทำนายของผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ตี้อ่านกู้วันสะบาโต ขนาดว่าหมู่เขาหาความผิดบ่ได้ตี้จะฆ่าพระองค์ แต่หมู่เขาก็ยังฮ้องขอหื้อปีลาตฆ่าพระองค์เหีย เมื่อหมู่เขาเยียะสำเร็จต๋ามตี้พระคัมภีร์เขียนไว้เกี่ยวกับพระเยซูแล้ว มีคนเอาศพของพระองค์ลงมาจากไม้กางเขน แล้วเอาไปวางไว้ในอุโมงค์ฝังศพ แต่พระเจ้าเยียะหื้อพระเยซูเป๋นขึ้นจากความต๋าย พระเยซูปรากฏตั๋วหื้อคนตี้เกยเตียวตางกับพระองค์ จากแคว้นกาลิลีไปกรุงเยรูซาเล็มหันเป๋นเวลาหลายวัน ต๋อนนี้หมู่เขาเป๋นพยานเล่าเรื่องของพระองค์หื้อจาวอิสราเอลตังหลายฟัง ตี้เฮาสองคนมาตี้นี่ ก็เปื้อบอกข่าวดีหื้อต้านตังหลายฟัง คือพระสัญญาตี้พระเจ้าหื้อป้ออุ๊ยแม่หม่อนของหมู่เฮาไว้ พระองค์ก็ตอบพระสัญญานี้สำหรับหมู่เฮาตี้เป๋นลูกหลานของหมู่เขาครบแล้ว โดยเยียะหื้อพระเยซูเป๋นขึ้นจากความต๋าย อย่างตี้เขียนไว้ในหนังสือสดุดีบทตี้ 2 ว่า เจ้าเป๋นลูกของเฮา วันนี้เฮาได้เป๋นป้อของเจ้า พระเจ้าเยียะหื้อพระเยซูเป๋นขึ้นจากความต๋าย บ่หื้อตั๋วเน่านั้น เหมือนตี้เขียนไว้ในพระคัมภีร์ว่า เฮาจะหื้อปอนตี้แน่นอนกับศักดิ์สิทธิ์แก่ต้าน ตี้สัญญาไว้กับกษัตริย์ดาวิดนั้น ก็มีแหมข้อนึ่งในพระคัมภีร์ตี้อู้ว่า พระองค์จะบ่หื้อองค์บริสุทธิ์ของพระองค์เปื่อยเน่าไป กษัตริย์ดาวิดบ่ได้อู้หมายเถิงตั๋วเก่า ย้อนต้านฮับใจ๊พระเจ้าต๋ามความต้องก๋านของพระองค์ ในเวลาตี้มีจีวิตอยู่ เมื่อต๋ายไป ศพของต้านก็ฝังไว้ตี้ฝังศพของป้ออุ๊ยแม่หม่อน แล้วก็เปื่อยเน่าไป แต่พระเยซูผู้ตี้พระเจ้าเยียะหื้อเป๋นขึ้นจากความต๋ายนั้นบ่เปื่อยเน่าเลย ย้อนจาอั้น ปี้น้องตังหลายเหย โดยสิ่งตี้พระเยซูได้เยียะ ข้าพเจ้าบอกหื้อฮู้ว่า มีก๋านยกโต้ษบาป โดยพระเยซู กู้คนตี้เจื้อวางใจ๋ในพระองค์ จะป๊นบาปโต้ษกู้อย่าง ตี้คนถือบทบัญญัติของโมเสสบ่สามารถป๊นบาปโต้ษได้ จงระวังหื้อดี เปื้อกำของหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าตี้อู้ไว้นั้น จะบ่เกิดขึ้นกับหมู่ต้านคือ ผ่อเน่อ เจ้าตังหลายตี้ดูถูกดูแควนถ้อยกำของพระเจ้า หื้อเจ้าตังหลายงืดในใจ๋และพินาศฉิบหาย ย้อนเฮาจะเยียะสิ่งนึ่งในสมัยของเจ้าตังหลาย เซิ่งเป๋นสิ่งตี้เจ้าจะบ่เจื้อ แม้ว่ามีคนมาบอกก็ต๋าม ต๋อนตี้เปาโลกับบารนาบัสก่ำลังเตียวออกไปจากธรรมศาลานั้น ก็มีคนมาอ้อนวอน ขอหื้อปิ๊กมาอู้เรื่องนี้แหมในวันสะบาโตต่อไป หลังจากคนออกจากตี้ประชุมนั้นแล้ว ก็ปากั๋นปิ๊กบ้านใผเฮือนมัน แต่มีจาวยิวหลายคนตึงคนต่างจ้าดหลายคน ตี้เข้าฮีตศาสนายิวกับเคร่งศาสนา ตวยเปาโลกับบารนาบัสไป ต้านตึงสองจักจวนหื้อหมู่เขาเปิ้งพระคุณของพระเจ้าอย่างมั่นคง ในวันสะบาโตถัดไป คนเกือบเสี้ยงตึงเมืองมาจุมนุมกั๋นฟังถ้อยกำขององค์พระผู้เป๋นเจ้า เมื่อจาวยิวหันหมู่คนปากั๋นมาจ๋ำนวนนัก ก็ขอยขนาด จึงอู้คัดค้านกำของเปาโลอย่างหยาบคาย แต่เปาโลกับบารนาบัสอู้อย่างบ่กั๋วใผว่า จ๋ำเป๋นตี้จะต้องอู้เถิงถ้อยกำของพระเจ้าหื้อต้านตังหลายฟังก่อน แต่เมื่อต้านตังหลายบ่เอา กลับหันว่าตั๋วเองนี้บ่เหมาะบ่เปิงตี้จะฮับจีวิตนิรันดร์แล้ว จาอั้น หมู่เฮาจะปากั๋นไปหาคนต่างจ้าด ย้อนองค์พระผู้เป๋นเจ้า สั่งหมู่เฮาผ่านผู้เป๋นปากเป๋นเสียงแตนพระเจ้าสมัยก่อนว่า เฮาแต่งตั้งหื้อเจ้าเป๋นแสงสว่างกับคนต่างจ้าด เปื้อคนตึงโลกจะรอดป๊นบาปโต้ษผ่านเจ้า เมื่อคนต่างจ้าดได้ยินจาอั้น ก็ดีอกดีใจ๋กับสรรเสริญองค์พระผู้เป๋นเจ้า สำหรับถ้อยกำของพระองค์ แล้วคนตี้พระเจ้าเลือกไว้เปื้อจะฮับจีวิตนิรันดร์ ก็ฮับเจื้อพระองค์ ถ้อยกำขององค์พระผู้เป๋นเจ้าก็แผ่ขยายออกไปใคว่ดินแดนแถวนั้น แต่หมู่จาวยิวไปซุยหมู่แม่ญิงคนต่างจ้าดตี้มีฐานะดี กับนับถือพระเจ้า ตึงหมู่ป้อจายตี้เป๋นใหญ่เป๋นโตในเมือง หื้อปากั๋นข้ามเข แล้วไล่เหิบเปาโลกับบารนาบัสออกไปจากดินแดนของหมู่เขาเหีย แล้วเปาโลกับบารนาบัสปากั๋นปัดขี้ฝุ่นตี้ติดตี๋น เป๋นก๋านบ่ยอมฮับหมู่เขา แล้วปากั๋นเตียวตางไปเมืองอิโคนิยุม ส่วนหมู่ผู้เจื้อก็ดีใจ๋ขนาด ตึงได้ฮับก๋านดลใจ๋จากพระวิญญาณบริสุทธิ์ตวย กิจก๋าน บทตี้ 14 ตี้เมืองอิโคนิยุมหั้นก็เหมือนกั๋น คือเปาโลกับบารนาบัสเข้าไปในธรรมศาลาของจาวยิว หมู่ต้านบอกข่าวดีเก่งขนาด จ๋นจาวยิวกับคนต่างจ้าดจ๋ำนวนนักฮับเจื้อ แต่หมู่จาวยิวตี้บ่ยอมฮับเจื้อ ปากั๋นส่วยคนต่างจ้าดหื้อโขดหมู่ปี้น้องผู้เจื้อ ส่วนเปาโลกับบารนาบัสก็อยู่ตี้หั้นเมินนักแก แล้วบอกเรื่ององค์พระผู้เป๋นเจ้าอย่างบ่กั๋วใผ พระองค์พิสูจน์ว่า ถ้อยกำตี้หมู่เขาอู้เกี่ยวกับพระคุณของพระองค์เป๋นแต๊ โดยโผดหื้อหมู่เขาเยียะหมายสำคัญกับก๋านปาฏิหาริย์ต่างๆ ได้ คนตังหลายในเมืองนั้นแตกออกเป๋นสองหมู่ หมู่นึ่งอยู่ฝ่ายจาวยิว แหมหมู่นึ่งอยู่ฝ่ายอัครทูต คนต่างจ้าดกับจาวยิวบางคน ฮ่วมกับหมู่ผู้นำของหมู่เขา ปากั๋นวางแผนก๋านจะเยียะฮ้าย ตึงจะเอาบ่าหินขว้างเปาโลกับบารนาบัสหื้อต๋าย แต่ต้านตึงสองฮู้แผนก๋านนี้เหียก่อน จึงหนีไปตี้เมืองลิสตรากับเมืองเดอร์บี ในแคว้นลิคาโอเนีย กับหมู่บ้านนอกต๋ามหมู่เมืองแวดนั้น ตี้หั้นต้านตึงสองก็ยังบอกข่าวดีแหม ตี้เมืองลิสตรา มีป้อจายตี๋นบ่ดีคนนึ่งนั่งอยู่ เขาเตียวบ่ได้มาตั้งแต่เกิดแล้ว ป้อจายคนนี้ก่ำลังนั่งฟังเปาโลอู้อยู่ เปาโลก็ปักต๋าผ่อมาตี้เขา แล้วหันว่าเขามีความเจื้อปอตี้จะฮับก๋านฮักษาหื้อหายได้ เปาโลจึงเอิ้นเสียงดังว่า He had faith to be healed and called out, ลุกขึ้นยืน แล้วป้อจายคนนั้นก็ผลาดลุกขึ้นยืนแล้วเตียวไป เมื่อคนตังหลายหันสิ่งตี้เปาโลได้เยียะแล้วนั้น หมู่เขาก็ปากั๋นเอิ้นเป๋นภาษาลิคาโอเนียว่า หมู่เทพเจ้าได้ตะแหลงเป๋นคนลงมาหาหมู่เฮาแล้ว หมู่เขาจึงฮ้องบารนาบัสว่าเทพเจ้าซุส แล้วฮ้องเปาโลว่าเทพเจ้าเฮอร์เมส ย้อนว่าเปาโลเป๋นคนอู้ มีศาลเทพเจ้าซุสอยู่นอกเมืองบ่ไก๋เต้าใด ปุโรหิตจูงงัวปู๊หลายตั๋ว กับติ้วปวงจ้อดอกไม้หลายปวงมาตี้ประตู๋เมือง ย้อนเขากับคนตังหลาย ตั้งใจ๋จะถวายเครื่องปู๋จาแก่หมู่อัครทูต แต่เมื่อบารนาบัสกับเปาโลฮู้ข่าวจาอั้น ก็ฉีกเสื้อผ้าของตั๋วเก่า แล้วก็ล่นเข้าไปก๋างคนหมู่นั้น ฮ้องเอิ้นว่า กำเดียวก่อนต้านตังหลาย ปากั๋นเยียะจาอี้เยียะหยัง หมู่เฮาก็เป๋นคนบ่ดายเหมือนกั๋น หมู่เฮามาตี้นี่เปื้อบอกข่าวดีหื้อกับหมู่ต้าน เปื้อต้านตังหลายจะได้บิ่นหลังต๋ำจากสิ่งหมู่นี้ตี้บ่มีก้าบ่มีประโยชน์ แล้วเข้ามาหาพระเจ้า To the living God who made heaven. ผู้มีจีวิตอยู่ตี้สร้างต๊องฟ้า แผ่นดินโลก ต๊องทะเล กับของตึงหมดตี้อยู่ในตี้หมู่นั้น And everything in them. ในอดีต พระองค์ยอมหื้อคนแต่ละจ้าดเยียะต๋ามใจ๋ตั๋วเก่า แต่โดยสิ่งดีๆ ตี้เยียะต่อคน พระองค์ก็หื้อหลักฐานมาบ่เกยขาดว่า พระองค์มีอยู่ อย่างเจ้น พระองค์โผดหื้อมีฝนตกจากต๊องฟ้า มีพืชผลต๋ามฤดู พระองค์เลี้ยงดูหื้อต้านตังหลายกิ๋นอิ่ม กับเยียะหื้อจื้นเจยบานขนาด เถิงแม้ว่าอู้จาอี้แล้ว เปาโลกับบารนาบัสยังห้ามบ่หื้อคนตังหลาย เอางัวถวายเป๋นเครื่องปู๋จาแก่หมู่เขาเกือบบ่ได้ แล้วมีจาวยิวบางคนมาจากเมืองอันทิโอกกับเมืองอิโคนิยูม จักจวนคนตังหลายเข้าฮ่วมกับหมู่เขา แล้วปากั๋นเอาบ่าหินขว้างเปาโล เมื่อกึ๊ดว่าเปาโลต๋ายแล้ว ก็ปากั๋นลากออกไปไว้นอกเมือง แต่หลังจากหมู่ผู้เจื้อปากั๋นมายืนแวดเปาโลไว้ ต้านก็ลุกขึ้นเตียวเข้าไปในเมือง วันต่อมา เปาโลกับบารนาบัสก็เตียวตางไปตี้เมืองเดอร์บี เปาโลกับบารนาบัสบอกข่าวดีในเมืองเดอร์บีนั้น มีคนเข้ามาฮับเจื้อจ๋ำนวนนัก จากนั้นต้านตึงสองปากั๋นปิ๊กไปเมืองลิสตรา เมืองอิโคนิยูม กับเมืองอันทิโอก เปื้อจ้วยหื้อหมู่ผู้เจื้อมีความเจื้อเข้มแข็งขึ้น ตึงหื้อก๋ำลังใจ๋ตี้จะเจื้อมั่นคงต่อไป แล้วบอกหื้อเขาตังหลายฮู้ว่า เฮาตังหลายจ๋ำเป๋นต้องทนความตุ๊กข์ยากลำบาก ก่อนตี้จะเข้าในแผ่นดินของพระเจ้าได้ เปาโลกับบารนาบัสแต่งตั้งผู้ปกครองในแต่ละคริสตจักร ต้านตึงสองอธิษฐานกับถือศีลอดอาหาร แล้วมอบผู้ปกครองหมู่นั้นไว้กับองค์พระผู้เป๋นเจ้า ผู้ตี้หมู่เขาเจื้อวางใจ๋นั้น แล้วเปาโลกับบารนาบัสเตียวตางผ่านแคว้นปิสิเดียไปแคว้นปัมฟีเลีย หลังจากบอกข่าวดีเรื่องพระเยซูในเมืองเปอร์กาแล้ว ก็เตียวตางลงไปเมืองอัททาลิยา ต้านตึงสองนั่งเฮือจากตี้นี่ปิ๊กไปเมืองอันทิโอกในแคว้นซีเรีย เซิ่งเป๋นสถานตี้ผู้เจื้อได้อธิษฐานมอบต้านตึงสองไว้กับพระเจ้า หื้อผ่อกอยต๋ามความดีของพระองค์ สำหรับงานตี้ได้เยียะเสร็จแล้วบ่าเดี่ยวนี้ เมื่อมาแผวแล้ว ต้านตึงสองฮ้องหมู่ผู้เจื้อมาจุมนุมกั๋น แล้วเล่าเถิงก๋านงานต่างๆ ตี้พระเจ้าได้เยียะฮ่วมกับหมู่เขา ตึงเรื่องพระเจ้าหื้อคนต่างจ้าดมาฮับเจื้อตวย ต้านตึงสองก็ย้างอยู่กับหมู่ผู้เจื้อตี้หั้นเป๋นเวลาเมิน กิจก๋าน บทตี้ 15 มีบางคนเตียวตางลงมาจากแคว้นยูเดีย แล้วสั่งสอนหมู่ปี้น้องผู้เจื้อตี้เมืองอันทิโอกว่า ถ้าบ่ได้เข้าพิธีสุหนัตต๋ามบทบัญญัติของโมเสส ก็จะรอดป๊นบาปโต้ษบ่ได้ กำสอนจาอี้เปาโลกับบารนาบัสบ่หันตวยสักหน้อย จึงเถียงกั๋นกับหมู่ตี้สอนนั้นอย่างหนัก หมู่ผู้เจื้อจึงแต่งตั้งเปาโล ตึงบารนาบัสกับผู้เจื้อบางคนในหมู่เขา หื้อไปกรุงเยรูซาเล็ม เปื้อปึกษาหารือกับหมู่อัครทูต ตึงหมู่ผู้ปกครองเกี่ยวกับเรื่องนี้ คริสตจักรก็ส่งคนหมู่นี้ออกเตียวตางไป เมื่อผ่านแคว้นฟีนิเซียกับแคว้นสะมาเรีย หมู่ต้านก็เล่าเรื่องว่าคนต่างจ้าดเข้ามาฮับเจื้อพระเจ้า หมู่ปี้น้องผู้เจื้อตี้หั้นฟังจาอั้นก็ปากั๋นดีใจ๋ขนาด เมื่อเตียวตางมาแผวกรุงเยรูซาเล็มแล้ว หมู่อัครทูตกับหมู่ผู้ปกครองกับคนในคริสตจักรก็ปากั๋นมาต้อนฮับ แล้วหมู่เขาตี้เตียวตางมาก็เล่าเรื่องกู้สิ่งตี้พระเจ้าเยียะผ่านตางหมู่เขา แต่ผู้เจื้อบางคนตี้เป๋นสมาชิกหมู่ฟาริสียืนขึ้น อู้ว่า หมู่คนต่างจ้าดตี้ฮับเจื้อจ๋ำเป๋นต้องเข้าพิธีสุหนัต กับต้องถือต๋ามบทบัญญัติของโมเสสตวย ฝ่ายหมู่อัครทูตกับหมู่ผู้ปกครองในคริสตจักรจึงจุมนุมหารือกั๋นเกี่ยวกับเรื่องนี้ หลังจากปรึกษากั๋นนักแล้ว เปโตรก็ยืนขึ้นอู้ว่า ปี้น้องตังหลายเหย ต้านก็ฮู้แล้วเถิงเวลาหัวทีนั้น ตี้พระเจ้าเลือกข้าพเจ้าจากต้ามก๋างหมู่ต้าน หื้อไปบอกข่าวดีหื้อคนต่างจ้าดฟัง เปื้อเขาหมู่นั้นจะได้ฮับเจื้อ พระเจ้าผู้ฮู้เถิงจิตใจ๋ของคนดี แสดงหื้อหันว่ายอมฮับคนต่างจ้าด โดยหื้อพระวิญญาณบริสุทธิ์กับหมู่เขา เหมือนตี้หื้อกับหมู่เฮา พระองค์บ่แบ่งหมู่เขาหมู่เฮา แต่จะยกโต้ษบาปหมู่เขาย้อนความเจื้อเหมือนกั๋น ถ้าจาอั้นลองดีพระเจ้าเยียะหยัง ย้อนว่าต้านตังหลายเยียะหื้อผู้เจื้อต่างจ้าดมีภาระเรื่องก๋านถือต๋ามบทบัญญัติของโมเสส เซิ่งตั๋วหมู่เฮาตึงป้ออุ๊ยแม่หม่อนของเฮาก็เยียะบ่ได้ แต่เฮาตังหลายเจื้อว่า โดยพระคุณของพระเยซูองค์พระผู้เป๋นเจ้า หมู่เฮาได้รอดป๊นบาปโต้ษเหมือนกับหมู่เขา คนตังหลายปากั๋นดักฟังบารนาบัสกับเปาโลเล่าเรื่องหมายสำคัญ ตึงก๋านปาฏิหาริย์ต่างๆ ตี้พระเจ้าเยียะผ่านตางหมู่เขาต้ามก๋างคนต่างจ้าด เมื่ออู้จบแล้ว ยากอบก็อู้ขึ้นว่า ปี้ ปี้น้องตังหลายฟังเฮากำ เรื่องเมื่อต๋อนเก๊า ตี้พระเจ้าห่วงใยคนต่างจ้าด โดยเลือกคนในหมู่เขา หื้อเป๋นคนของพระองค์ ซีโมนได้บอกเฮาแล้ว เรื่องนี้ก็เป๋นอย่างกำตี้ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าเขียนไว้ว่า เมื่อลุนเฮาจะปิ๊กมา แล้วอาณาจักรของกษัตริย์ดาวิดตี้ยุบลงไปแล้วนั้น เฮาจะสร้างขึ้นใหม่กับฟื้นฟูหื้อเหมือนเก่า เปื้อคนอื่นๆ จะเข้ามาหาเฮาองค์พระผู้เป๋นเจ้า คือคนต่างจ้าดตี้เฮาฮ้องมาเป๋นคนของเฮา เรื่องเหตุก๋ารณ์หมู่นี้ เฮาได้บอกตั้งแต่โบราณมาแล้ว ยากอบก็อู้ต่อไปว่า ข้าพเจ้าก็เลยหันว่า หมู่เฮาบ่ควรจะกีดกั๋นคนต่างจ้าดตี้ก่ำลังเข้ามาหาพระเจ้า แต่เฮาควรจะเขียนจดหมายไปบอกหมู่เขาว่า อย่างตี้นึ่ง ห้ามกิ๋นอาหารตี้เป๋นมลทิน ย้อนได้เอาไปปู๋จาฮูปเคารพแล้ว อย่างตี้สอง ห้ามเยียะบาปตางเพศ อย่างตี้สาม ห้ามกิ๋นจิ๊นสัตว์ตี้ถูกหักคอต๋ายตี้เลือดยังค้างอยู่ในตั๋ว กับอย่างตี้สี่ ห้ามกิ๋นเลือด ย้อนว่าตั้งแต่โบราณในกู้เมือง จาวยิวได้บอกบทบัญญัติของโมเสสกับอ่านบทบัญญัตินี้ในธรรมศาลากู้วันสะบาโต แล้วหมู่อัครทูต หมู่ผู้ปกครอง กับกู้คนในคริสตจักรตี้กรุงเยรูซาเล็ม ปากั๋นหันตวยตี้จะเลือกป้อจายบางคนในหมู่เขา หื้อเตียวตางไปเมืองอันทิโอกกับเปาโลตึงบารนาบัส คนตี้ฮับก๋านเลือกคือ ยูดาสตี้มีแหมจื้อว่าบารซับบาสกับศิลาส ตึงสองคนนี้เป๋นผู้นำของหมู่ปี้น้องผู้เจื้อ แล้วก็ฝากจดหมายไปตวย ในจดหมายเขียนว่า จากอัครทูตของพระเยซูกับหมู่ผู้ปกครองผู้เป๋นปี้น้องของต้านตังหลาย ฝากกำสวัสดีมาเถิงปี้น้องผู้เจื้อตังหลาย ตี้เป๋นคนต่างจ้าดตี้อยู่ในเมืองอันทิโอก แคว้นซีเรียกับแคว้นซิลิเซีย เนื่องจากหมู่เฮาได้ยินมาว่า มีบางคนในหมู่เฮาอู้หื้อต้านตังหลายบ่ม่วนใจ๋ กับเยียะหื้อวุ่นวายใจ๋ แต่หมู่เฮาบ่ได้สั่งหื้อเขามาบอกจาอั้น หมู่เฮาตึงหมดตึงเสี้ยง จึงตกลงใจ๋ตี้จะเลือกบางคน เปื้อส่งมาหาต้านตังหลาย พร้อมกับบารนาบัสตึงเปาโลตี้เฮาฮักขนาด ตึงสองคนนี้เป๋นคนตี้มอบจีวิตของเขา เปื้อฮับใจ๊พระเยซูคริสต์องค์พระผู้เป๋นเจ้าของเฮาตังหลาย ย้อนจาอั้นหมู่เฮาจึงใจ๊ยูดาสกับศิลาสมาหา เปื้อจะบอกเรื่องอันเดียวกั๋นกับข้อความตี้หมู่เฮาเขียนไว้ในจดหมายนี้หื้อฟัง คือว่าพระวิญญาณบริสุทธิ์กับหมู่เฮาหันดีตี้จะบ่หื้อต้านตังหลายหนักใจ๋ในข้อนึ่งข้อใด เว้นสิ่งจ๋ำเป๋นตี้ต้องเยียะ คือ อย่างตี้นึ่ง ห้ามกิ๋นของกิ๋นตี้เกยเอาไปปู๋จาฮูปเคารพแล้ว อย่างตี้สอง ห้ามกิ๋นเลือด อย่างตี้สาม ห้ามกิ๋นจิ๊นสัตว์ตี้ถูกหักคอต๋ายตี้เลือดยังค้างอยู่ในตั๋ว อย่างตี้สี่ ห้ามเยียะบาปตางเพศ ถ้าต้านตังหลายถือข้อห้ามหมู่นี้ ก็นับว่าเยียะสิ่งตี้ถูกต้องแล้ว ขอหื้อมีความสุขเน่อ คริสตจักรก็ส่งบารนาบัส เปาโล ยูดาส กับศิลาสออกไป แล้วป้อจายสี่คนนี้ก็เตียวตางไปเมืองอันทิโอก ตี้หั้นต้านหมู่นั้นฮ้องหมู่ผู้เจื้อมาจุมนุมกั๋น แล้วเอาจดหมายมอบหื้อกับคนตังหลายนั้น เมื่ออ่านจดหมายนั้นแล้ว ก็ปากั๋นจื้นอกจื้นใจ๋ในกำหื้อก๋ำลังใจ๋นั้น ส่วนยูดาสกับศิลาสตี้เป๋นผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ก็อู้หลายกำตี้หื้อก๋ำลังใจ๋หมู่ปี้น้องผู้เจื้อ กับเยียะหื้อมีความเจื้อเข้มแข็งขึ้น หลังจากยูดาสกับศิลาสอยู่ตี้หั้นบ่ปอเมินสักเต้าใด หมู่ผู้เจื้อก็ส่งศิลาสกับยูดาสปิ๊กเมือหาหมู่ผู้เจื้อตี้ใจ๊เขามา ก่อนจะไป ปี้น้องผู้เจื้อตี้เมืองอันทิโอกก็ปั๋นปอนเขาหื้อมีความสุข กับปลอดภัยในก๋านเตียวตาง ส่วนเปาโลกับบารนาบัสก็ยังอยู่ในเมืองอันทิโอกต่อ ต้านตึงสองบอกข่าวดีกับสั่งสอนถ้อยกำขององค์พระผู้เป๋นเจ้า ฮ่วมกับคนอื่นๆ หลายคน เมื่อเวลาผ่านไปปอสมควร เปาโลอู้กับบารนาบัสว่า เฮาปิ๊กไปแอ่วหาหมู่ปี้น้องผู้เจื้อต๋ามเมืองตี้เกยบอกถ้อยกำขององค์พระผู้เป๋นเจ้าดีบ่ เปื้อผ่อว่าความเจื้อของหมู่เขาเป๋นจาใดพ่อง บารนาบัสก็หันตวย เขาใค่ปายอห์นตี้มีแหมจื้อว่ามาระโกไปตวย แต่เปาโลหันว่าบ่เปิงตี้จะปาเขาไป ย้อนมาระโกเกยละหมู่เขาไป ต๋อนตี้อยู่เมืองปัมฟีเลีย กับบ่ได้อยู่ฮ่วมงานกั๋นต่อไป แล้วเปาโลกับบารนาบัสก็ผิดใจ๋กั๋นอย่างหนัก เถิงกับต้องแยกตางกั๋น บารนาบัสปามาระโกลงเฮือไปตี้เกาะไซปรัสตวยกั๋น ส่วนเปาโลเลือกศิลาสเป๋นเปื้อนฮ่วมเตียวตาง ก่อนจากกั๋น หมู่ปี้น้องผู้เจื้อก็อธิษฐานมอบต้านตึงสองไว้กับพระเจ้า หื้อผ่อกอยต๋ามความดีของพระองค์ เปาโลกับศิลาสไปไขว้แคว้นซีเรียกับแคว้นซิลิเซีย เปื้อจ้วยหื้อหมู่ผู้เจื้อในคริสตจักรต่างๆ มีความเจื้อเข้มแข็งขึ้น กิจก๋าน บทตี้ 16 เปาโลไปเมืองเดอร์บีกับเมืองลิสตรา ตี้หั้นมีสาวกของพระเยซูคนนึ่งจื้อทิโมธี แม่เป๋นผู้เจื้อจาวยิว แต่ป้อเป๋นจาวกรีก ทิโมธีเป๋นคนมีจื้อเสียงดี ในหมู่ปี้น้องผู้เจื้อในเมืองลิสตรากับเมืองอีโคนิยูม เปาโลใค่ปาทิโมธีฮ่วมเตียวตางไปตวยกั๋น จึงหื้อทิโมธีเข้าพิธีสุหนัตก่อน เปื้อเอาใจ๋จาวยิวตังหลายตี้อยู่ในเมืองต๋ำมูนั้น ตี้หมู่เขาจะไป ย้อนคนตังหลายฮู้ว่าป้อของทิโมธีเป๋นจาวกรีก เมื่อต้านหมู่นั้นเตียวแอ่วไปต๋ามเมืองต่างๆ นั้น ก็อู้เรื่องข้อตกลงจากกรุงเยรูซาเล็มของหมู่อัครทูตกับหมู่ผู้ปกครอง หื้อผู้เจื้อตังหลายในกู้เมืองฟัง เปื้อจะได้เยียะตวยต๋ามนั้น จึงเยียะหื้อหมู่คริสตจักรตังหลายมีความเจื้อเข้มแข็งขึ้น กับมีคนเข้ามาฮับเจื้อนักขึ้นตึงวันตึงวัน แล้วเปาโลกับคนตี้ไปตวยกั๋น ก็เตียวตางผ่านเขตแดนแคว้นฟรีเจียกับแคว้นกาลาเทีย ย้อนว่าในเวลานั้น พระวิญญาณบริสุทธิ์บ่หื้อหมู่ต้านไปบอกถ้อยกำของพระเจ้าตี้แคว้นเอเชีย เมื่อต้านหมู่นั้นมาแผวเขตแดนของแคว้นมิเซียแล้ว ก็ฮิจะเข้าไปในแคว้นบิธิเนีย แต่พระวิญญาณของพระเยซูยังบ่หื้อเข้าไปเตื้อ ต้านหมู่นั้นจึงเตียวตางผ่านแคว้นมิเซีย ไปเมืองโตรอัสฮิมทะเลเหีย ต๋อนเมื่อคืน เปาโลหันนิมิตว่ามีป้อจายจาวแคว้นมาซิโดเนียคนนึ่ง มายืนอ้อนวอนว่า ขอมาจ้วยหมู่เฮาจาวแคว้นมาซิโดเนียกำเต๊อะ หลังจากเปาโลหันนิมิตแล้ว หมู่เฮาตึงหมดก็ตัดสินใจ๋ไปตี้แคว้นมาซิโดเนียตันที โดยเข้าใจ๋ว่าพระเจ้าฮ้องหื้อหมู่เฮาไปบอกข่าวดีกับจาวมาซิโดเนียหั้น จากเมืองโตรอัส หมู่เฮานั่งเฮือสะเปาลัดซื่อไปตี้เกาะสาโมธรัส วันถัดมาก็มาเถิงเมืองเนอาโปลี จากเมืองเนอาโปลีนั้น หมู่เฮาก็ไปตี้เมืองฟีลิปปี เซิ่งเป๋นเมืองสำคัญของแคว้นมาซิโดเนีย กับเป๋นเมืองขึ้นของโรมตวย หมู่เฮาอยู่ในเมืองนี้หลายวัน เมื่อเถิงวันสะบาโต หมู่เฮาออกจากประตู๋เมืองไปตี้แม่น้ำ เฮากึ๊ดกั๋นว่าจะมีจาวยิวจุมนุมกั๋นอธิษฐานในตี้นึ่งตั๊ดหั้น เมื่อปะแล้วก็นั่งอู้กับหมู่แม่ญิงตี้มาจุมนุมกั๋นอยู่ตี้หั้น มีแม่ญิงคนนึ่งจื้อลิเดียมาจากเมืองธิยาทิรา เป๋นคนขายผ้าสีม่วงราคาแปง เป๋นคนนับถือพระเจ้า เมื่อก่ำลังฟังหมู่เฮาอู้อยู่นั้น องค์พระผู้เป๋นเจ้าก็เปิดใจ๋ของนาง หื้อสนใจ๋ถ้อยกำตี้เปาโลอู้นั้น แล้วนางก็ฮับเจื้อ เมื่อแม่ญิงคนนั้นตึงสมาชิกในครอบครัวของนางฮับบัพติศมาแล้ว นางก็จักจวนหมู่เฮาว่า ถ้าหมู่ต้านตังหลายหันว่าข้าเจ้ามีความเจื้อในองค์พระผู้เป๋นเจ้าแต๊ๆ แล้ว ก็ขอเจิญปากั๋นมายั้งตี้บ้านของข้าเจ้าเต๊อะ นางจวนแล้วจวนแหม จ๋นหมู่เฮาขัดบ่ได้ วันนึ่งเมื่อหมู่เฮาก่ำลังจะไปตี้จุมนุมอธิษฐาน มีสาวใจ๊คนนึ่งมาปะหมู่เฮา นางเป๋นขี้ข้าเจ้านายหลายคน นางมีผีหมอเมื่อเข้าอยู่ เยียะหื้อมีความสามารถตวยตั๊กเรื่องราวปายหน้าได้ นางเซาะสตางค์หื้อเจ้านายเป๋นจ๋ำนวนนัก แม่ญิงคนนี้เตียวตวยก้นเปาโลกับหมู่เฮา แล้วเอิ้นว่า คนหมู่นี้เป๋นคนฮับใจ๊ของพระเจ้าผู้สูงสุดเน่อ หมู่เขามาบอกวิถีตางตี้จะรอดป๊นบาปโต้ษหื้อกับหมู่ต้าน นางเยียะจาอี้ติดต่อกั๋นหลายวัน กวนใจ๋เปาโลขนาดจ๋นอดบ่ได้ เปาโลจึงไว้ไปสั่งผีตี้เข้านั้นว่า ในนามตึงอำนาจของพระเยซูคริสต์ ข้าสั่งหื้อออกจากตั๋วนางบ่าเดี่ยวนี้ แล้วผีต๋นนั้นก็ออกไปบ่าเดี่ยวนั้นเลย หมู่เจ้านายของแม่ญิงคนนั้นหันว่าหมดโอกาสตี้จะได้สตางค์แล้ว จึงยับเปาโลกับศิลาส ลากไปหาผู้มีอำนาจตัดสินตี้ข่วงก๋างเมือง เมื่อหมู่เขาปามาเถิงหมู่ผู้พิพากษาคดีทั่วไปแล้ว ก็อู้ว่า อ้ายหมู่นี้เป๋นจาวยิว เข้ามาก่อกวนในบ้านเมืองของเฮา เขาหมู่นี้มาสั่งสอนจักจวนหื้อเจื้อถือธรรมเนียมต่างๆ ตี้หมู่เฮาจาวโรมันบ่ยอมฮับ กับเยียะตึงบ่ได้ ย้อนผิดกฎหมาย คนตังหลายตี้จุมนุมฟังกั๋นก็ลุ่มเยียะหื้อเปาโลกับศิลาส หมู่ผู้พิพากษาคดีทั่วไปก็ใจ๊ทหารเข้ามาจักเสื้อผ้าของเปาโลกับศิลาสออก แล้วสั่งหื้อเอาไม้แส้เฆี่ยนหลัง หลังจากทหารเฆี่ยนไปหลายกำแล้ว ก็เอาตั๋วไปขังไว้ในคอก หมู่ผู้พิพากษาคดีทั่วไปสั่งนายกุมคอกเฝ้าไว้หื้อดี เมื่อนายกุมคอกได้ฮับกำสั่งแล้ว ก็กุมตั๋วคนตึงสองไปขังไว้ตี้ห้องขังจั๊นใน แล้วใส่ขื่อคาตี้แข้งอย่างแน่นหนา ประมาณเตี้ยงคืน เปาโลกับศิลาสก่ำลังปากั๋นอธิษฐานฮ้องเพลงสรรเสริญพระเจ้าอยู่นั้น นักโต้ษคนอื่นๆ ก็ฟังอยู่ จู่ๆ ก็เกิดแผ่นดินไหวแฮงขนาด จ๋นฐานของคอกสั่นสนั่นปั่นปื๊น แล้วประตู๋กู้บานก็เปิดออกหมด เจื้อกเหล็กตี้ล่ามนักโต้ษหลัวออกหมดกู้คน นายกุมคอกตื่นขึ้นมาก็หันประตู๋คอกไขออกหมด ก็กึ๊ดว่านักโต้ษหนีออกไปเสี้ยงหมดแล้ว เขากั๋วจะมีโต้ษจึงจั๊กดาบออกมาจะฆ่าตั๋วต๋าย Because he thought the prisoners had escaped. แต่เปาโลเอิ้นเสียงดังว่า ห้ามเยียะเน่อ หมู่เฮาอยู่นี่กั๋นหมดลู นายกุมคอกก็เลยบอกหื้อคนต๋ามไฟส่องผ่อ แล้วล่นเข้าไปหมอบไหว้ตี๋นเปาโลกับศิลาส ตั๋วเขาสั่นทาบๆ ย้อนกั๋ว แล้วปาตึงสองคนออกมาจากคอก ถามว่า ต้านครับ ข้าพเจ้าจะต้องเยียะจาใด เถิงจะรอดป๊นบาปโต้ษได้ เปาโลกับศิลาสก็ตอบว่า หื้อเจื้อวางใจ๋ในพระเยซูองค์พระผู้เป๋นเจ้า แล้วต้านก็จะรอดป๊นบาปโต้ษได้ ตึงครอบครัวของต้านกู้คนตวย ต้านตึงสองก็สั่งสอนถ้อยกำขององค์พระผู้เป๋นเจ้า หื้อนายกุมคอกกับกู้คนตี้อยู่ในบ้านของเขาฟัง แม้ว่าจะเป๋นเมื่อคืนแล้ว นายกุมคอกก็ยังปาเปาโลกับศิลาสไปล้างแผลตี้ถูกเฆี่ยน แล้วเขากับสมาชิกในครอบครัวกู้คน ก็ฮับบัพติศมาพร้อมกั๋นหมดตันที หลังจากนั้นนายกุมคอกก็ปาต้านตึงสองไปบ้านของเขา แล้วยกขันโตกข้าวมาสู่หมู่เขากิ๋น นายกุมคอกกับสมาชิกในครอบครัวยินดีขนาด ย้อนว่ากู้คนได้เจื้อวางใจ๋พระเจ้าแล้ว แจ้งเจ๊ามา หมู่ผู้พิพากษาคดีทั่วไปสั่งหมู่เจ้าหน้าตี้มาบอกนายกุมคอกว่า ป่อยตั๋วสองคนนั้นไปเหียเน่อ นายกุมคอกก็ไปบอกเปาโลว่า หมู่ผู้พิพากษาคดีทั่วไป สั่งหื้อป่อยตั๋วต้านตึงสอง ขอหื้อไปอยู่ดีมีสุขเต๊อะ Go in peace. แต่เปาโลอู้กับหมู่เจ้าหน้าตี้ว่า หมู่เขาเอาไม้แส้เฆี่ยนหมู่เฮาต่อหน้าคนตังหลาย แล้วเอาไปขังคอก โดยบ่ยอมสอบสวนก่อน แต่หมู่เฮาเป๋นคนสัญจาติโรมันเน่อ บ่าเดี่ยวนี้จะมาไล่เหิบหมู่เฮาหื้อลักมอบออกไปจาอั้นกา เยียะจาอี้บ่ได้เน่อ หื้อเขาหมู่นั้นมาปาหมู่เฮาออกไป หมู่เจ้าหน้าตี้จึงไปรายงานเรื่องนี้ต่อหมู่ผู้พิพากษาคดีทั่วไป เมื่อหมู่เขาได้ยินว่าเปาโลกับศิลาสเป๋นคนจาติโรมัน ก็ปากั๋นกั๋วกับฮ้อนใจ๋ ก็มาขอสุมาลาโต้ษต้านตึงสอง แล้วปาออกมาจากคอก กับขอหื้อต้านตึงสองออกจากเมืองนี้ไปเหีย เมื่อเปาโลกับศิลาสออกจากคอกแล้ว ก็ไปบ้านของนางลิเดีย ตี้หั้นเปาโลกับศิลาสก็ปะหมู่ปี้น้องผู้เจื้อ แล้วอู้กำตี้หื้อก๋ำลังใจ๋หมู่นั้น แล้วก็ลาจากกั๋นไป กิจก๋าน บทตี้ 17 เมื่อเปาโลกับศิลาสเตียวตางผ่านเมืองอัมฟีโปลีกับเมืองอปอลโลเนียแล้ว ต้านตึงสองก็มาแผวเมืองเทสซาโลนิกา ตี้หั้นมีธรรมศาลาของจาวยิว ต๋ามปกติเปาโลก็ไปธรรมศาลาในวันสะบาโต แล้วอ้างพระคัมภีร์มาโต้ตอบกับหมู่เขา รวมเป๋นเวลา 3 วันสะบาโต ต้านอธิบายพระคัมภีร์กับพิสูจน์หื้อหมู่เขาหันว่า พระคริสต์จ๋ำเป๋นต้องทนตุ๊กข์จ๋นต๋าย แล้วเป๋นขึ้นจากความต๋าย เปาโลอู้ว่า พระเยซูตี้ข้าพเจ้าบอกหื้อหมู่ต้านฟังนี่ละ คือพระคริสต์ มีจาวยิวบางคนในหมู่นั้นก็ฮับเจื้อ จึงเข้าฮ่วมกับเปาโลตึงศิลาส ก็มีจาวกรีกจ๋ำนวนนักตี้นับถือพระเจ้า กับแม่ญิงคนสำคัญหลายคนก็เข้าฮ่วมตวย แต่หมู่จาวยิวขอย จึงไปเข้ากับหมู่นักเลงต๋ามก๋าดจ๋ำนวนนัก ปากั๋นเยียะวุ่นวายขึ้นตึงเมือง หมู่เขาปากั๋นเข้าไปในบ้านของยาโสน แล้วฮิเซาะหาเปาโลกับศิลาส เปื้อจะลากคอหมู่เขาออกไปหื้อคนตังหลาย แต่เมื่อเซาะบ่ปะ หมู่เขาก็ปากั๋นไปลากตั๋วยาโสน กับปี้น้องผู้เจื้อบางคนออกไปหาเจ้าหน้าตี้บ้านเมือง อู้ใส่ฮ้ายว่า ไอ้หมู่นั้นเป๋นคนเยียะหื้อวุ่นวายกู้ตี้ บ่าเดี่ยวนี้ก็มาตี้นี่แล้ว ยาโสนต้อนฮับไอ้หมู่นั้นไว้ในบ้าน แล้วหมู่เขาก็เยียะผิดกฎของซีซ่าร์ หมู่เขาสอนว่ามีกษัตริย์แหมองค์นึ่งจื้อเยซู เมื่อจาวเมืองตังหลายกับเจ้าหน้าตี้บ้านเมืองได้ยินจาอั้นก็ฮ้อนใจ๋ จึงสั่งยาโสนกับผู้เจื้อคนอื่นๆ จ่ายก้าประกั๋นตั๋ว แล้วก็ป่อยตั๋วไป เมื่อค่ำแล้ว หมู่ปี้น้องผู้เจื้อก็ส่งเปาโลกับศิลาสไปเมืองเบโรอา เมื่อต้านตึงสองคนไปเถิงตี้หั้นแล้ว ก็เข้าไปในธรรมศาลาของจาวยิว จาวยิวตี้นี่มีใจ๋ยอมฮับนักเหลือจาวยิวในเมืองเธสะโลนิกา หมู่เขาฮับฟังกำสอนของเปาโลอย่างสนใจ๋ แล้วศึกษาพระคัมภีร์ตึงวัน เปื้อใค่ฮู้ว่าสิ่งตี้เปาโลสอนนั้นจะเป๋นเรื่องแต๊สักมอกใด ย้อนจาอี้มีจาวยิวหลายคนมาฮับเจื้อ ก็มีแม่ญิงจาวกรีกตี้มีฐานะดี กับป้อจายจาวกรีกหลายคนฮับเจื้อตวย แต่เมื่อจาวยิวในเมืองเธสะโลนิกา ฮู้ว่าเปาโลมาสั่งสอนถ้อยกำของพระเจ้าตี้เมืองเบโรอา ก็ปากั๋นมาตี้หั้น แล้วสุยจาวบ้านจาวเมืองหื้อต่อต้านเปาโล หมู่ปี้น้องผู้เจื้อจึงส่งเปาโลออกเตียวตางไปตี้ฮิมฝั่งทะเลตันที แต่ศิลาสกับทิโมธียังอยู่ตี้เมืองเบโรอานั้น หมู่คนตี้ปาเปาโลไปส่งนั้น ก็ปาต้านลงเฮือไปแผวเมืองเอเธนส์ เปาโลฝากกำสั่งหื้อคนหมู่นั้นไปบอกศิลาสกับทิโมธีว่า หื้อตึงสองคนขจัยมาตวยหาเปาโลเวยๆ เมื่อหมู่เขาฮับกำแล้วก็ปากั๋นปิ๊กไปเมืองเบโรอา ต๋อนตี้เปาโลก่ำลังรอท่าศิลาสกับทิโมธีในเมืองเอเธนส์หั้น ต้านลำบากใจ๋ ย้อนหันฮูปเคารพเต๋มบ้านเต๋มเมืองไปหมด ย้อนจาอั้น ต้านจึงยกเหตุผลมาถกเถียงกับจาวยิวกับจาวกรีกตี้ยำเก๋งพระเจ้า ในธรรมศาลาของจาวยิว ตึงคนตี้อยู่ในข่วงก๋างเมืองตึงวัน มีนักปราชญ์ในหมู่ของเอปิคูเรียน กับหมู่สโตอิกบางคนมาเถียงกับเปาโล บางคนก็อู้ว่า คนเก็บขี้ซากความฮู้ตี้บ่มีสาระ จะเอาอะหยังมาอู้หื้อเฮาฟัง บางคนก็อู้ว่า ฟังผ่อเหมือนว่า เขาบอกเถิงเทพเจ้าต่างประเทศ หมู่เขาอู้จาอี้ก็ย้อนว่าเปาโลก่ำลังสอนเรื่องพระเยซู กับก๋านเป๋นขึ้นจากความต๋าย หมู่เขาจึงปาเปาโลไปตี้สภาอาเรโอปากัส แล้วถามว่า จ้วยอธิบายกำสอนใหม่ของต้าน หื้อหมู่เฮาฮู้หน้อยว่าเป๋นจาใด ย้อนต้านเอาเรื่องแปลกมาเล่าหื้อฟัง หมู่เฮาจึงใค่ฮู้ว่าเรื่องนี้มีความหมายว่าจาใด จาวเอเธนส์กับคนต่างจ้าดตี้อยู่เมืองเอเธนส์นั้น ชอบอู้กับฟังเรื่องใหม่ตลอด เปาโลก็ยืนขึ้นอู้ในสภาอาเรโอปากัสว่า จาวเอเธนส์ตังหลายเหย ข้าพเจ้าแยงผ่อแล้ว หันว่าหมู่ต้านเป๋นคนเคร่งศาสนาในกู้ด้าน ย้อนต๋อนตี้ข้าพเจ้ามาเถิงเมืองนี้ ก็ผ่อหันสิ่งตี้หมู่ต้านเคารพปู๋จาหลายอย่างต๋ามตาง แล้วก็ปะแต้นปู๋จาอันนึ่งเขียนว่า แก่เทพเจ้าตี้บ่ฮู้จัก เทพเจ้าองค์นี้ละตี้ต้านตังหลายบ่ฮู้จัก แต่ก็ยังนมัสก๋าน กำเดียว ข้าพเจ้าจะบอกหื้อฮู้ เทพเจ้าองค์นี้ละ คือพระเจ้าผู้ตี้สร้างโลกกับสะปะกู้อย่างในโลกนี้ พระองค์เป๋นเจ้าเหนือต๊องฟ้ากับแผ่นดินโลก จึงบ่ได้อาศัยอยู่ในวิหารตี้แป๋งขึ้นจากมือคน พระเจ้าบ่ต้องหื้อมนุษย์มาฮับใจ๊พระองค์ เหมือนกับว่าพระองค์ต้องก๋านอะหยัง ย้อนว่าพระองค์หื้อจีวิตกับกู้สิ่งกู้อย่างแก่มนุษย์ จากมนุษย์คนนึ่ง พระองค์สร้างมนุษย์กู้จ้าดสืบสายเลือดเดียวกั๋น หื้อไปอยู่ไขว้โลกต๋ามเขตแดนกับเวลาตี้พระองค์ก๋ำหนดไว้ล่วงหน้าสำหรับหมู่เขา พระองค์เยียะจาอี้ก็เปื้อจาวโลกจะเซาะหาพระองค์ แล้วอาจจะซวามหาจ๋นปะพระองค์ แต่แต๊ๆ แล้ว พระองค์บ่ได้อยู่ไก๋จากหมู่เฮาแต่ละคนเลย อย่างมีคนเกยอู้ไว้ว่า ย้อนพระองค์เยียะหื้อหมู่เฮามีจีวิต ดิ้นตวงได้กลับเป๋นอยู่ แล้วก็มีนักเขียนค่าวในหมู่ต้านเกยเขียนว่า หมู่เฮาตังหลาย เป๋นเจื๊อสายของพระองค์ ย้อนจาอั้น เมื่อหมู่เฮาเป๋นเจื๊อสายของพระเจ้าแล้ว หมู่เฮาก็บ่ดีกึ๊ดว่าพระองค์เป๋นเหมือนฮูปเคารพตี้คนกึ๊ดออกแบบแป๋งมาจากคำ จากเงิน กาว่าจากบ่าหิน สมัยตะก่อน มนุษย์บ่ฮู้เรื่องเกี่ยวกับพระเจ้า พระเจ้าก็บ่ถือโต้ษอะหยัง แต่บ่าเดี่ยวนี้ พระองค์สั่งหื้อมนุษย์ตึงหมดในกู้ตี้กลับใจ๋จากบาป ย้อนพระองค์ก๋ำหนดวันนึ่งไว้แล้ว เป๋นวันตี้พระองค์จะตัดสินกู้คนในโลกนี้อย่างยุติธรรม โดยป้อจายคนนึ่งตี้พระองค์แต่งตั้งไว้ พระองค์ก็พิสูจน์เรื่องนี้หื้อกู้คนฮู้ โดยหื้อคนนั้นเป๋นขึ้นจากความต๋าย เมื่อหมู่เขาฟังเรื่องก๋านเป๋นขึ้นจากความต๋าย บางคนใค่หัวใส่ แต่บางคนก็อู้ว่า เฮาใค่ฟังต้านอู้เกี่ยวกับเรื่องนี้แหม จากนั้นเปาโลก็จากหมู่เขาไป แต่มีบางคนเข้าฮ่วมกับเปาโลแล้วฮับเจื้อ ในหมู่คนตี้ฮับเจื้อมีคนนึ่งจื้อดีโอนิซิอัส เขาเป๋นสมาชิกของสภาอาเรโอปากัส กับแม่ญิงคนนึ่งจื้อดามาริส รวมกับคนอื่นๆ ตวย หลังจากนั้นเปาโลก็ออกจากเมืองเอเธนส์ไปเมืองโครินธ์ ตี้หั้นต้านได้ฮู้จักจาวยิวสองคนจื้ออาควิลลา กับเมียของเขาจื้อปริสคา อาควิลลาเป๋นจาวแคว้นปอนทัส ตึงสองคนลุกจากประเทศอิตาลีเมื่อบ่เมินมานี้ ย้อนจักรพรรดิคลาวดิอัสสั่งหื้อจาวยิวกู้คนออกไปจากกรุงโรม เปาโลก็ไปหาเขาตึงสอง แล้วอยู่กับหมู่เขา กับเยียะก๋านตวยกั๋น ย้อนว่าเปาโลเป๋นสล่าแป๋งเต็นท์เหมือนกั๋น กู้วันสะบาโต เปาโลจะไปยกเหตุผลโต้เถียงในธรรมศาลาของจาวยิว เปื้อจักจวนจาวยิวกับจาวกรีกหื้อมาเจื้อในสิ่งตี้อู้เกี่ยวกับพระเยซู เมื่อศิลาสกับทิโมธีเตียวตางจากแคว้นมาซิโดเนียมาเถิงแล้ว เปาโลก็ใจ๊เวลาเต๋มตี้เตสนา กับเป๋นพยานต่อจาวยิวว่าพระคริสต์นั้นคือพระเยซู แต่เมื่อจาวยิวหมู่นั้นต่อต้านกับอู้หยาบคายต่อเปาโล ต้านก็ปัดขี้ฝุ่นออกจากเสื้อผ้า แสดงหื้อหันว่าบ่หันตวยหมู่เขา แล้วบอกว่า ถ้าพระเจ้าลงโต้ษต้านตังหลาย ก็ห้ามยู้โต้ษใส่คนอื่นเน่อ ส่วนตั๋วข้าพเจ้าก็บ่ต้องฮับผิดชอบต้านตังหลายแหมแล้ว ตั้งแต่บ่าเดี่ยวนี้เป๋นต้นไป ข้าพเจ้าจะไปหาคนต่างจ้าด เปาโลก็ออกจากธรรมศาลา แล้วเข้าไปอยู่ในบ้านของป้อจายคนนึ่ง จื้อทิทิอัส ยุสทัส ตี้เป๋นคนต่างจ้าดแต่นับถือพระเจ้า บ้านของเขาอยู่แมกับธรรมศาลา คริสปัสตี้เป๋นนายธรรมศาลา กับสมาชิกในครอบครัวของเขากู้คนก็ฮับเจื้อองค์พระผู้เป๋นเจ้า จาวโครินธ์หลายคนฟังเปาโลอู้ ก็ฮับเจื้อแล้วฮับบัพติศมา คืนนึ่ง องค์พระผู้เป๋นเจ้าบอกเปาโลตางนิมิตว่า บ่ถ้ากั๋ว หื้อบอกข่าวดีต่อไปติ๊กๆ ห้ามเลิกเน่อ เฮาอยู่กับเจ้า จะบ่มีใผเข้ามาเยียะฮ้ายต่อเจ้า ย้อนในเมืองนี้มีคนจ๋ำนวนนักตี้เป๋นคนของเฮา Because I have many people in the city. เปาโลจึงอยู่ในเมืองโครินธ์ สั่งสอนถ้อยกำของพระเจ้าเป๋นเวลา 1 ปี๋เกิ่ง ต๋อนตี้กาลิโอเป๋นเจ้าเมืองแคว้นอาคายานั้น จาวยิวปากั๋นลุ่มใส่เปาโล แล้วก็ปาไปตี้ศาล หมู่เขาฟ้องกาลิโอว่า ป้อจายคนนี้จักจวนหื้อคนไปนมัสก๋านพระเจ้าในตางตี้ผิดกฎหมาย เมื่อเปาโลก่ำลังจะอู้แก้ข้อกล่าวหา กาลิโอก็บอกกับหมู่จาวยิวว่า Gallio said to the Jews, ฟังก่อนจาวยิวตังหลาย ถ้าเป๋นเรื่องคดีอาญา บ่ว่าจะหนักจะเบา ก็มีเหตุผลปอตี้เฮาจะอดฟังกำฟ้องของเจ้าตังหลายเน่อ แต่นี้เป๋นเรื่องโต้แย้งเกี่ยวกับกำตี้ใจ๊ จื้อตี้ฮ้อง ตึงบทบัญญัติของหมู่ต้าน หื้อไปจัดก๋านเอาคนเดียวก็แล้วกั๋น เฮาบ่ตัดสินเรื่องจาอี้ Settle the matter yourselves. แล้วกาลิโอก็ไล่คนตึงหมดหื้อออกไปจากศาล คนตังหลายจึงไปยับโสเธเนส ตี้เป๋นนายธรรมศาลามาบุบตี๋ต่อหน้าศาล แต่กาลิโอก็บ่สนใจ๋หมู่เขา เปาโลก็อยู่ตี้เมืองโครินธ์ต่อแหมเวลานึ่ง แล้วลาหมู่ปี้น้องผู้เจื้อไปเมืองเคนเครียอยู่ใก้กั๋นหั้น แต่ก่อนตี้เปาโลจะลงเฮือตี้ต้าเฮือเมืองนั้น ต้านโก๋นหัวของตั๋วเก่า ย้อนว่าเกยบนตั๋วไว้กับพระเจ้า แล้วไปแคว้นซีเรียฮ่วมกับปริสคากับอาควิลลา เมื่อปากั๋นมาแผวเมืองเอเฟซัส เปาโลก็ป่อยปริสคากับอาควิลลาไว้ตี้หั้น แล้วเข้าไปในธรรมศาลาของจาวยิว ยกเหตุผลมาโต้เถียงกับหมู่จาวยิวในหั้น แล้วหมู่เขาขอหื้อต้านอยู่ต่อไปแหม แต่เปาโลบ่ยอมอยู่ แต่ก่อนตี้เปาโลจะลาหมู่เขาไป ต้านบอกว่า ถ้าเป๋นความต้องก๋านของพระเจ้า ข้าพเจ้าจะปิ๊กมาหาต้านตังหลายแหม แล้วเปาโลก็ลงเฮือออกจากเมืองเอเฟซัส เมื่อเฮือมาแผวฝั่งเมืองซีซารียาแล้ว เปาโลขึ้นไปแอ่วหาคริสตจักรตี้กรุงเยรูซาเล็ม แล้วก็ลวดไปเมืองอันทิโอก หลังจากอยู่ตี้เมืองอันทิโอกได้หว่างนึ่ง เปาโลก็เตียวตางไปใคว่แคว้นกาลาเทียกับแคว้นฟรีเจีย เปื้อเยี่ยมผู้เจื้อตังหลาย กับจ้วยหื้อมีความเจื้อเข้มแข็งขึ้น มีป้อจายจาวยิวคนนึ่งจื้ออปอลโล มาเมืองเอเฟซัส เขาเกิดตี้เมืองอเล็กซานเดรีย เป๋นคนตี้อู้เก่งกับมีความฮู้พระคัมภีร์เป๋นอย่างดี อปอลโลคนนี้ฮับก๋านอบรมจ๋นฮู้เถิงวิถีตางขององค์พระผู้เป๋นเจ้า เขาสั่งสอนเรื่องของพระเยซูอย่างกระตือรือร้นถูกต้องแม่นยำ แต่เขาฮู้ก้าเรื่องบัพติศมาตี้ยอห์นสั่งสอนเต้าอั้น อปอลโลอู้เรื่องของพระเยซูอย่างบ่กั๋วใผในธรรมศาลาของจาวยิว เมื่อปริสคากับอาควิลลาได้ยินเขาอู้ ก็ปาอปอลโลมาตี้บ้านของหมู่เขา แล้วอธิบายวิถีตางของพระเจ้าหื้อเข้าใจ๋นักขึ้น เมื่ออปอลโลใค่ไปตี้แคว้นอาคายา หมู่ปี้น้องผู้เจื้อก็หื้อก๋ำลังใจ๋เขา กับเขียนจดหมายไปเถิงผู้เจื้อตี้หั้นว่า ขอหื้อต้อนฮับเขาตวย เมื่ออปอลโลไปแผวแคว้นอาคายาแล้ว ก็จ้วยเหลือคนหมู่นั้นตี้ฮับเจื้อโดยพระคุณของพระเจ้า ย้อนอปอลโลโต้แย้งหมู่จาวยิวอย่างหนักแน่นต่อหน้าคนในตี้สาธารณะ โดยยกข้อพระคัมภีร์พิสูจน์ว่าพระเยซูคือพระคริสต์ หมู่จาวยิวก็เถียงบ่ได้ ในเวลาตี้อปอลโลอยู่ในเมืองโครินธ์นั้น เปาโลก็เตียวตางต๋ามเส้นตางตังเหนือในแคว้นกาลาเทียกับแคว้นฟรีเจียจ๋นมาแผวเมืองเอเฟซัส ตี้หั้นปะกับผู้เจื้อบางคน เปาโลถามเขาว่า หลังจากฮับเจื้อพระเยซูแล้วนั้น หมู่ต้านได้ฮับพระวิญญาณบริสุทธิ์กั๋นก่อ เขาตอบว่า เออ หมู่เฮาบ่เกยได้ยินเรื่องพระวิญญาณบริสุทธิ์สักเตื้อ เปาโลถามต่อว่า ถ้าจาอั้น ต้านฮับบัพติศมามีความหมายอะหยัง หมู่เขาก็ตอบว่า ความหมายตี้ยอห์นสอน เปาโลจึงบอกว่า บัพติศมาตี้ยอห์นสอนนั้นแสดงว่ากลับใจ๋จากบาปแล้วเต้าอั้น ยอห์นบอกคนตังหลายว่าหื้อเจื้อพระองค์ตี้จะมาเมื่อลูนคือพระเยซู เมื่อหมู่เขาได้ยินจาอั้น ก็ปากั๋นฮับบัพติศมาในนามพระเยซูองค์พระผู้เป๋นเจ้า เปื้อแสดงว่าเจื้อพระองค์ หลังจากเปาโลวางมือบนหัวหมู่เขาแล้ว พระวิญญาณบริสุทธิ์ก็มาอยู่ตวยหมู่เขา เขาตังหลายก็ปากั๋นอู้ภาษาอื่นๆ กับบอกถ้อยกำของพระเจ้าตวย คนหมู่นี้มีป้อจายประมาณ 12 คน เปาโลไปอู้ในธรรมศาลาของจาวยิวอย่างบ่กั๋วใผ เป๋นเวลา 3 เดือน เขายกเหตุผลโต้เถียงจักจวนจาวยิวหื้อเจื้อเรื่องแผ่นดินของพระเจ้า แต่มีบางคนลึ่งบ่ยอมเจื้อ แล้วอู้จ๋าหยาบจ๊าต่อลัทธินั้นตี้ฮ้องว่าตางของพระเยซู ต่อหน้าคนตังหลาย ย้อนจาอั้นเปาโลจึงปาหมู่ผู้เจื้อแยกไปอู้จ๋าโต้ตอบกั๋นตึงวัน ตี้ห้องประชุมของทีรันนัส เปาโลเยียะจาอี้อยู่ 2 ปี๋ เยียะหื้อกู้คนตี้อาศัยอยู่ในแคว้นเอเชีย ตึงจาวยิวกับจาวกรีกได้ยินได้ฟังถ้อยกำขององค์พระผู้เป๋นเจ้า พระเจ้าเยียะก๋านอัศจรรย์อันพิเศษเหลือปกติผ่านตางเปาโล แม้แต่ผ้าเช็ดหน้ากับผ้ากั๋นเปื้อนตี้ถูกตั๋วเปาโล เมื่อเอาไปวางบนตั๋วคนบ่สบาย โรคก็หาย กับผีฮ้ายก็ออกตวย มีจาวยิวบางคนไปเป๋นหมอผี ฮิอ้างจื้อพระเยซูองค์พระผู้เป๋นเจ้าในก๋านไล่ผีว่า ในนามพระเยซูตี้เปาโลเตสนาสั่งสอนนั้น เฮาสั่งหื้อเจ้าออกมาจากคนนี้เหีย ลูกบ่าวเจ็ดคนของเสวาหัวหน้าปุโรหิตของจาวยิว ก็เยียะจาอี้เหมือนกั๋นกู้คน แต่มีวันนึ่ง หมู่เขาสั่งผีฮ้ายออกจากป้อจายคนนึ่ง แต่ผีฮ้ายก็ตอบหมู่เขาว่า ข้าก็ฮู้จักพระเยซู เปาโลข้าก็ฮู้จัก แต่หมู่สูเป๋นใผกา แล้วคนตี้ถูกผีเข้าอยู่นั้นก็ต๋างหยางใส่หมู่เขา แล้วเยียะหื้อหมู่เขาจ๋นเสื้อผ้าหลัวะหมด เขาตึงหมดนั้นก็ปากั๋นล่นหนีออกจากเฮือน ป่วยตั๋วโจ๊ะโละ ต๋ามเนื้อต๋ามตั๋วมีแผลเลือดไหลหลายตี้ คนตี้อยู่ในเมืองเอเฟซัส ตึงจาวยิวกับจาวกรีกฮู้เรื่องนี้กั๋นเสี้ยงหมด เยียะหื้อกู้คนกั๋ว กับปากั๋นยกย่องจื้อพระเยซูองค์พระผู้เป๋นเจ้าอย่างยิ่ง มีหลายคนตี้ฮับเจื้อพระเยซู แล้วมายอมฮับว่าเกยใจ๊คาถาเยียะในตางตี้บ่ดีเหมือนกั๋น หลายคนตี้ใจ๊เวทมนตร์คาถา เอาหนังสือตี้เป๋นต๋ำฮาเวทมนตร์คาถา มาเผาไฟต่อหน้าคนตังหลาย ต๋ำฮานั้นมีก้านัก นับได้เถิง 50,000 เหรียญเงิน เหตุก๋ารณ์หมู่นี้ เยียะหื้อถ้อยกำขององค์พระผู้เป๋นเจ้าแผ่ขยายออกไปอย่างมีฤทธิ์อำนาจ กับเกิดผลมีคนฮับเจื้อนักขึ้นติ๊กๆ หลังจากเรื่องตี้เกิดขึ้นหมู่นี้เสี้ยงสุดลงแล้ว เปาโลก็ตัดสินใจ๋จะเตียวตางผ่านแคว้นมาซิโดเนียกับแคว้นอาคายา แล้วจะลวดไปกรุงเยรูซาเล็ม ต้านอู้ว่า หลังจากข้าพเจ้าไปกรุงเยรูซาเล็มแล้ว จะต้องไปกรุงโรมตวย เปาโลก็ส่งผู้จ้วยตึงสองของต้าน คือทิโมธีกับเอราสตัสไปแคว้นมาซิโดเนีย ส่วนตั๋วของเปิ้นยั้งตี้แคว้นเอเชียต่อไปแหมหน้อย ในเวลานั้นเกิดก๋านวุ่นวายอย่างหนักตี้เมืองเอเฟซัส ย้อนเรื่องลัทธินั้นตี้ฮ้องว่าตางของพระเยซู มีป้อจายคนนึ่งจื้อเดเมตริอัส เป๋นสล่าเครื่องเงิน เขาเอาเงินมาแป๋งฮูปปั้นเจ้าแม่อาร์เทมิส ตี้เป๋นเจ้าแม่ของจาวเอเฟซัส เยียะหื้อหมู่สล่ามีรายได้ดี เดเมตริอัสฮ้องหมู่เขากับหมู่คนตี้มีอาชีพเกี่ยวข้องกั๋นมาจุมนุมกั๋น แล้วอู้ว่า ต้านตังหลายก็ฮู้ดีอยู่แล้ว ว่าหมู่เฮามีรายได้ดี มีเงินมีคำก็ย้อนเยียะก๋านจาอี้ ต้านตังหลายก็ได้หันได้ยินแล้วว่า เปาโลคนนี้จักจวนหื้อหลายคนเจื้อว่า ฮูปปั้นตี้แป๋งจากมือคนบ่ใจ้พระเจ้าเตี้ยงแต๊ เขาบ่ได้เยียะจาอี้ตี้เมืองเอเฟซัสตี้เดียว แต่เยียะเกือบใคว่แคว้นเอเชียตวย That our trade will lose its good name, but also that the temple of the great goddess Artemis เรื่องนี้อันตรายขนาดเน่อ จะเยียะหื้อจื้อเสียงของหมู่เฮาต้องเสียไป แล้วยังบ่ปอ จะเยียะหื้อวิหารของเจ้าแม่อาร์เทมิสผู้ยิ่งใหญ่เสื่อมเสียอิทธิพลไป ตึงพระนางองค์นี้ ตี้คนใคว่แคว้นเอเชียกับใคว่โลกกราบไหว้ปู๋จา ก็จะหมดศักดิ์ศรีไปตวย เมื่อหมู่เขาได้ยินจาอั้น ก็โขดจ๋นหน้าดำหน้าแดง จึงปากั๋นโห่ฮ้องว่า เจ้าแม่อาร์เทมิสของจาวเอเฟซัสยิ่งใหญ่ ยิ่งใหญ่ ใคว่ตึงเมืองก็วุ่นวายสับสนกั๋นไปหมด หมู่จาวเมืองยับจาวมาซิโดเนียสองคน คือกายอัสกับอริสทาร์คัส ตี้เป๋นเปื้อนฮ่วมเตียวตางของเปาโล แล้วลากตวยหมู่คนตี้ล่นเข้าไปในโฮงละครใหญ่ เปาโลใค่เข้าไปอู้ต่อหน้าคนตังหลาย แต่หมู่ผู้เจื้อบ่ยอมหื้อเข้าไป ย้อนกั๋วคนหมู่นั้นจะเยียะหื้อ ก็มีเจ้าหน้าตี้ปกครองแคว้นเอเชียบางคน ตี้เป๋นเปื้อนของเปาโล ใจ๊คนไปอ้อนวอนเปาโลบ่หื้อเสียงเข้าไปในโฮงละครนั้น ในโฮงละครนั้น หมู่คนปากั๋นฮ้องเอิ้นเสียงดัง บางคนว่าจาอั้น บางคนว่าจาอี้ จ๋นวุ่นวายไปหมด แต่คนส่วนใหญ่ก็บ่ฮู้ว่าเขามาจุมนุมกั๋นเรื่องอะหยัง มีจาวยิวบางคนยู้อเล็กซานเดอร์ออกไปอยู่ตังหน้า แล้วบอกกำตี้จะหื้อเขาอู้ เขาจึงยกมือขึ้นโบกหื้อคนตังหลายดักก่อน แล้วพยายามจะอู้แก้แตนต่อหน้าคนตี้มาจุมนุมนั้น เมื่อคนตังหลายฮู้ว่าอเล็กซานเดอร์เป๋นจาวยิว หมู่เขาก็เอิ้นเสียงดังขึ้นมาแหมเป๋นเสียงเดียวกั๋นว่า เจ้าแม่อาร์เทมิสของจาวเอเฟซัสยิ่งใหญ่ ยิ่งใหญ่ ฮ้องซ้ำแล้วซ้ำแหมอยู่จาอั้นประมาณ 2 ชั่วโมง ต๋อนสุดท้ายนายอำเภอเยียะหื้อคนตังหลายดักปาก แล้วอู้ว่า ปี้น้องจาวเอเฟซัสตังหลาย มีใผพ่องตี้ยังบ่ฮู้ว่าเมืองเอเฟซัสเป๋นคนผ่อกอยพระวิหารของเจ้าแม่อาร์เทมิสผู้ยิ่งใหญ่ กับเทวรูปศักดิ์สิทธิ์ของพระนางตี้ตกมาจากต๊องฟ้า เรื่องนี้กู้คนฮู้แล้ว ย้อนจาอั้นหมู่ต้านต้องใจ๋เย็นๆ ห้ามใจ๊อารมณ์เยียะอะหยังไปเลย แต่หมู่ต้านลากป้อจายสองคนนี้มาตี้นี่ หมู่เขาบ่ได้ลักของอะหยังในพระวิหาร กาว่าดูแควนเจ้าแม่ของหมู่เฮา ถ้าเดเมตริอัสกับหมู่สล่าเครื่องเงินมีเรื่องกับใผ ศาลก็เปิดอยู่ หมู่ผู้พิพากษาก็มีพร้อม หื้อหมู่เขามาฟ้องตี้หั้นคนเดียวแล They can press charges. ถ้าหมู่ต้านยังมีเรื่องอื่นแหม ก็หื้อไปตกลงกั๋นในตี้ประชุมต๋ามกฎหมาย Must be settled in a legal assembly. เหตุก๋ารณ์วันนี้ หมู่เฮาก็หันลายจะโดนข้อหาก่อก๋านจลาจลขึ้น หมู่เฮาจะบ่มีข้ออ้างตี้จะแก้ตั๋วกับรัฐบาลได้ว่ามาจุมนุมหื้อเกิดก๋านวุ่นวายในวันนี้เยียะหยัง No reason for it. เมื่ออู้จบแล้วก็หื้อเลิกจุมนุมกั๋นไป กิจก๋าน บทตี้ 20 เมื่อก๋านวุ่นวายบ่มีแล้ว เปาโลก็ฮ้องหมู่ผู้เจื้อมาปะกั๋น หลังจากอู้กำหื้อก๋ำลังใจ๋หมู่เขาแล้ว เปาโลก็ลาหมู่เขาไปแคว้นมาซิโดเนีย เปาโลหื้อก๋ำลังใจ๋หมู่ผู้เจื้อต๋ามตี้ต่างๆ ตี้ต้านก๋ายไปในแคว้นนั้น จ๋นมาแผวประเทศกรีก เปาโลยั้งอยู่ตี้หั้น 3 เดือน แต่เมื่อต้านเกียมจะลงเฮือไปแคว้นซีเรีย ก็ได้ฮู้ว่ามีหมู่จาวยิววางแผนจะฆ่าต้านถ้าเตียวตางตังเฮือ เปาโลก็เลยตัดสินใจ๋งวายเตียวปิ๊กไปแคว้นซีเรีย มาตังแคว้นมาซิโดเนียเหีย เปาโลมีเปื้อนฮ่วมเตียวตางไปหลายคน คือโสปาเทอร์ ลูกบ่าวของปีรัส จาวเมืองเบโรอา อาริสทาราคัสกับเสคุนดัส จาวเมืองเทสะโลนิกา กายอัส จาวเมืองเดอร์บี ทิโมธี จาวเมืองลิสตรา กับทีคิกัส ตึงโตรฟิมัส จาวแคว้นเอเชีย แต่คนตึงหมดนี้เตียวตางล่วงหน้าไปถ้าหมู่เฮาตี้เมืองโตรอัสก่อนแล้ว หลังจากวันงานกิ๋นข้าวหนมปังบ่ใส่เจื๊อ หมู่เฮาก็ลงเฮือออกจากเมืองฟีลิปปี มาได้ 5 วันก็มาแผวเมืองโตรอัส ก็ปะกับหมู่เขาแล้วยั้งอยู่ตวยกั๋น 7 วัน ต๋อนวันเสาร์เมื่อคืน เฮาตังหลายจุมนุมกั๋นกับฮ่วมพิธีหักข้าวหนมปัง เปาโลก็อู้กับหมู่คนตี้หั้น อู้แล้วอู้แหมจ๋นแผวเตี้ยงคืน ย้อนตั้งใจ๋จะออกจากเมืองนี้ต๋อนแจ้งเจ๊าวันพูก ในห้องจั๊นบนตี้เฮาจุมนุมกั๋นนั้น มีโกมไฟต๋ามไว้อยู่หลายแก่น มีป้อจายหนุ่มคนนึ่งจื้อยุทิกัส นั่งอยู่บนขอบหน้าต่าง ในเวลาเปาโลอู้อยู่ติ๊กๆ บ่ยั้งสักเตื้อ เขาก็ใค่หลับแม่ฮาก สุดท้ายเขามิ่งหลับจึงปิ้นตะลิ่นตกจากหน้าต่างจั๊นตี้สามลงมา เมื่อหมู่เขายกตั๋วเขาขึ้นมาก็หันว่าเขาต๋ายเหียแล้ว เปาโลจึงลงไปหา แล้วอุ้มป้อจายหนุ่มคนนั้นขึ้น แล้วอู้กับคนตังหลายว่า บ่ถ้าฮ้อนอกตกใจ๋เน่อ เขายังมีจีวิตอยู่ แล้วเปาโลก็ปิ๊กขึ้นไปจั๊นบนแหม ฮ่วมพิธีหักข้าวหนมปังกับกิ๋นข้าวตวยกั๋น แล้วก็อู้ต่อไปจ๋นแผวเมื่อเจ๊า ก็ลาหมู่เขาไป หมู่เขาก็ปายุทิกัสตี้ยังมีจีวิตอยู่ปิ๊กเมือบ้าน กู้คนก็ฮู้สึกสว่างใจ๋ ฝ่ายหมู่เฮาลงเฮือไปเมืองอัสโสดก่อน แล้วจะไปฮับเปาโลตี้หั้นต๋ามตี้ต้านบอกไว้ ย้อนว่าต้านตั้งใจ๋จะไปเมืองอัสโสดตังเตียวดิน เมื่อเปาโลปะกับหมู่เฮาตี้เมืองอัสโสดแล้ว เฮาก็ฮับต้านลงเฮือไปเมืองมิทิเลนี วันถัดไป เฮือออกจากตี้หั้นไปแผวฝั่งซื่อเกาะคิโอส วันตี้สองก็มาแผวเกาะสามอส แหมวันต่อมาหมู่เฮาก็มาแผวเมืองมิเลทัส เปาโลตัดสินใจ๋ว่าจะเอาเฮือก๋ายเมืองเอเฟซัสไปเหีย เปื้อจะบ่เสียเวลาตี้แคว้นเอเชีย ย้อนว่าต้านฟั่งไปแผวกรุงเยรูซาเล็ม ถ้าเป๋นไปได้จะไปหื้อเถิงก่อนวันเพ็นเทคอสต์ ต๋อนอยู่ในเมืองมิเลทัส เปาโลส่งคนไปบอกหื้อหมู่ผู้ปกครองของคริสตจักรตี้เมืองเอเฟซัสมาหาต้าน เมื่อหมู่ผู้ปกครองมาแผวแล้ว เปาโลอู้ว่า ต้านตังหลายก็ฮู้แล้วว่าข้าพเจ้าใจ๊จีวิตจาใดพ่อง ตลอดเวลาตี้ข้าพเจ้าอยู่ตวยหมู่ต้าน ตั้งแต่วันหนทีตี้ข้าพเจ้ามาแผวแคว้นเอเชียนี้ ข้าพเจ้าฮับใจ๊องค์พระผู้เป๋นเจ้าอย่างถ่อมอกถ่อมใจ๋ กับไห้ย้อนความตุ๊กข์ ข้าพเจ้าอดทนความตุ๊กข์ยากลำบากจากแผนก๋านฮ้ายต่างๆ ของจาวยิว ต้านก็ฮู้ว่าข้าพเจ้าบ่เกยลังเล ตี้จะอู้จะบอกเรื่องต่างๆ ตี้จะเป๋นประโยชน์กับหมู่ต้าน แต่ได้เตสนาสั่งสอนต้านต๋ามบ้านต๋ามตี้สาธารณะต่างๆ ข้าพเจ้าตักเตื๋อนตึงจาวยิวกับจาวกรีก หื้อกลับใจ๋จากบาปมาหาพระเจ้า กับเจื้อวางใจ๋พระเยซูองค์พระผู้เป๋นเจ้าของหมู่เฮา บ่าเดี่ยวนี้ข้าพเจ้าจ๋ำใจ๋ต้องไปกรุงเยรูซาเล็ม ต๋ามตี้พระวิญญาณบริสุทธิ์บอกหื้อไป ข้าพเจ้าก็บ่ฮู้เหมือนกั๋นว่าจะมีอะหยังเกิดขึ้นกับข้าพเจ้าตี้หั้นพ่อง ข้าพเจ้าฮู้แต่ว่าในเมืองต่างๆ ตี้ก่ำลังจะไปนั้น พระวิญญาณบริสุทธิ์เตื๋อนหื้อฮู้ว่า คนตี้หั้นจะยับขังคอกกับจะเยียะหื้อข้าพเจ้าฮับความตุ๊กข์ยากลำบาก แต่ข้าพเจ้าบ่ได้ถือว่าจีวิตของข้าพเจ้ามีก้านักสำหรับตั๋วเก่า นอกจากขอเยียะหน้าตี้ตี้ฮับมอบหมายจากพระเยซูองค์พระผู้เป๋นเจ้า คือบอกข่าวดีเรื่องพระคุณของพระเจ้าหื้อคนอื่นฟัง หื้อสำเร็จก็ปอแล้ว ต๋อนนี้ข้าพเจ้าฮู้ดีว่า จะบ่มีใผในหมู่ต้านตี้ข้าพเจ้าเกยแอ่วไปบอกเรื่องแผ่นดินของพระเจ้าหื้อฟังนั้น จะหันหน้าหันต๋าข้าพเจ้าแหม ย้อนจาอี้ ข้าพเจ้าอู้แต๊ๆ หื้อต้านตังหลายเข้าใจ๋ในวันนี้ว่า ถ้าพระเจ้าลงโต้ษคนใดในหมู่ต้าน ข้าพเจ้าบ่มีโต้ษเน่อ ย้อนว่าข้าพเจ้าบ่ลังเลในก๋านบอกความต้องก๋านตึงหมดของพระเจ้าหื้อหมู่ต้านฮู้ หื้อต้านตังหลายเฝ้าระวังตั๋วกับสมาชิกคริสตจักรตี้พระวิญญาณบริสุทธิ์มอบหมายหื้อต้านตังหลายผ่อกอย หื้อเอาใจ๋ใส่คนตังหลายในคริสตจักรเหมือนผู้เลี้ยงแกะผ่อกอยแกะ ตี้พระเจ้าเยียะหื้อเป๋นคนของพระองค์ โดยก๋านต๋ายของพระบุตรของพระองค์ ข้าพเจ้าฮู้ดีว่า เมื่อข้าพเจ้าลาจากต้านตังหลายไปแล้ว จะมีคนอื่นตี้สอนผิดเข้ามาในหมู่ต้าน หมู่เขาเปียบเหมือนหมาป่าสวกตี้มาทำลายหมู่แกะจ๋นเสี้ยง แม้แต่ในหมู่ต้านก็จะมีบางคนออกมาสอนผิดไปจากความจริง เปื้อจักจวนหมู่ผู้เจื้อหื้อหลงตวยเขาไป ย้อนจาอั้นเฝ้าระวังตั๋วไว้หื้อดี ขอหื้อกึ๊ดเถิงว่าข้าพเจ้าฮับความตุ๊กข์ในก๋านตักเตื๋อนสั่งสอนหมู่ต้านตึงเมื่อวันเมื่อคืนตลอด 3 ปี๋ บ่าเดี่ยวนี้ข้าพเจ้าขอมอบต้านตังหลายไว้กับพระเจ้ากับถ้อยกำเกี่ยวกับพระคุณของพระองค์ ตี้สามารถเยียะหื้อต้านตังหลายเข้มแข็งขึ้นในความเจื้อ กับฮับปอนของพระเจ้าฮ่วมกับคนตังหลายของพระองค์ ข้าพเจ้าบ่เกยกึ๊ดขี้โลภใค่ได้เงิน คำ กาว่าเสื้อผ้าของใผเลย หมู่ต้านก็ฮู้ดีอยู่แล้วว่า ข้าพเจ้าเซาะว่าหากิ๋นด้วยมือของข้าพเจ้าคนเดียว เปื้อเลี้ยงตั๋วเก่ากับคนตี้อยู่ตวยข้าพเจ้า โดยตี้ข้าพเจ้าเยียะตึงหมดนี้ ก็แสดงหื้อหมู่ต้านหันว่า หมู่เฮาจะต้องเยียะก๋านหนักเปื้อจ้วยเหลือคนตี้อ่อนแอ ขอหื้อต้านตังหลายหมั่นกึ๊ดเถิงกำอู้ของพระเยซู องค์พระผู้เป๋นเจ้าไว้ ตี้ว่าก๋านหื้อเยียะหื้อหมู่เฮามีความสุขนักเหลือก๋านฮับ เมื่อเปาโลอู้เสร็จแล้ว ก็คุกเข่าลงอธิษฐานพร้อมกับผู้ปกครองหมู่นั้น หมู่เขาก็กอดลาเปาโลไว้ ปากั๋นไห้สะอึกสะอื้น ตี้เยียะหื้อหมู่เขาเป๋นตุ๊กนักเหลือเปิ้น ก็คือกำอู้ของเปาโลต๋อนตี้ว่า ต่อไปนี้หมู่เขาจะบ่หันหน้าต้านแหมแล้ว จากนั้นหมู่เขาก็ปากั๋นมาส่งเปาโลตี้เฮือ กิจก๋าน บทตี้ 21 เมื่อลาจากกั๋นแล้ว หมู่เฮาก็ลงเฮือตั้งซื่อไปเกาะโคด แหมวันนึ่งก็มาเถิงเกาะโรด จากตี้หั้นก็มาแผวเมืองปาทารา หมู่เฮาปะเฮือแหมลำนึ่งตี้จะไปเมืองฟีนีเซีย หมู่เฮาก็ลงเฮือลำนั้นไป เมื่อหมู่เฮาผ่อหันเกาะไซปรัสแล้ว เฮือก็ก๋ายมาตางใต้ของเกาะไปแคว้นซีเรีย แล้วก็จอดตี้เมืองไทระ เปื้อขนสินก๊าออกจากเฮือขึ้นฝั่ง หมู่เฮาเซาะหมู่ผู้เจื้อ แล้วปะหมู่เขาตี้หั้น ก็ย้างอยู่กับหมู่เขาได้ 7 วัน หมู่ผู้เจื้อบอกเปาโลโดยก๋านนำของพระวิญญาณบริสุทธิ์ว่า ห้ามไปกรุงเยรูซาเล็มเน่อ แต่ว่าเมื่อเถิงเวลาตี้หมู่เฮาจะต้องเตียวตางต่อไป หมู่เขาตึงหมดตึงลูกตึงเมียก็มาส่งหมู่เฮาตี้นอกเมือง เมื่อมาแผวฮิมทะเล หมู่เฮาก็ปากั๋นคุกเข่าอธิษฐานตี้หั้น แล้วร่ำลากั๋น จากนั้นหมู่เฮาก็ลงเฮือ หมู่เขาก็ปากั๋นปิ๊กบ้าน จากเมืองไทระ เฮือมาจอดตี้เมืองทอเลเมอิส หมู่เฮาไปแอ่วหาปี้น้องผู้เจื้อตี้หั้น แล้วย้างอยู่กับหมู่เขาวันนึ่ง วันถัดมา หมู่เฮาเตียวตางต่อไปแหมจ๋นมาแผวเมืองซีซารียา หมู่เฮาแว่บ้านของฟีลิป แล้วย้างอยู่กับเขา ฟีลิปเป๋นคนบอกข่าวดีของพระเจ้า เป๋นคนนึ่งในหมู่เจ็ดคนตี้ฮับก๋านเลือกหื้อเป๋นผู้ผ่อกอยก๋านแจกอาหารหื้อคนตุ๊ก ฟีลิปมีลูกสาวสี่คนตี้ยังบ่ได้แต่งงานเตื้อ ตึงสี่คนสามารถตวายตั๊กได้ หลังจากหมู่เฮาย้างอยู่ตี้หั้นหลายวัน ก็มีผู้เป๋นปากเป๋นเสียงแตนพระเจ้ามาจากแคว้นยูเดีย จื้ออากาบัส เขาเข้ามาหาหมู่เฮา แล้วเอาสายฮ้างมัดแอวของเปาโลมามัดมือมัดตี๋นตั๋วเขา อู้ว่า พระวิญญาณบริสุทธิ์บอกว่า จาวยิวในกรุงเยรูซาเล็มจะมัดคนตี้เป๋นเจ้าของสายมัดแอวนี้จาอี้เน่อ แล้วจะมอบเขาหื้อกับคนต่างจ้าติ เมื่อหมู่เฮาได้ยินจาอั้น หมู่เฮากับคนตี้อยู่ตี้หั้นก็ปากั๋นอ้อนวอนเปาโลบ่หื้อขึ้นไปกรุงเยรูซาเล็ม แต่เปาโลตอบว่า หมู่ต้านปากั๋นไห้ฮ้องเยียะหยัง เยียะหื้อข้าพเจ้าบ่ม่วนใจ๋เหียบ่ดาย ข้าพเจ้าพร้อมตี้จะถูกมัดถูกขังคอก นักเหลือนั้น ข้าพเจ้าพร้อมตี้จะต๋ายในกรุงเยรูซาเล็ม เปื้อหันแก่พระเยซูองค์พระผู้เป๋นเจ้า เมื่ออ้อนวอนเปาโลบ่ได้ผล หมู่เฮาก็ปากั๋นเลิก แล้วบอกว่า ขอหื้อเป๋นไปต๋ามความต้องก๋านขององค์พระผู้เป๋นเจ้าก็แล้วกั๋น หลังจากนั้นหมู่เฮาก็เกียมตั๋ว แล้วปากั๋นเตียวตางไปกรุงเยรูซาเล็ม มีผู้เจื้อบางคนจากเมืองซีซารียาไปตวยหมู่เฮา หมู่เขาปาหมู่เฮาไปตี้บ้านของมนาสานจาวกอไซปรัส ตี้เป๋นผู้เจื้อเก่าแก่ หมู่เฮายั้งอยู่ตวยเขา เมื่อหมู่เฮามาแผวกรุงเยรูซาเล็มแล้ว หมู่ปี้น้องผู้เจื้อก็ต้อนฮับหมู่เฮาอย่างอบอุ่น วันถัดมา เปาโลกับหมู่เฮาปากั๋นไปแอ่วหายากอบ ผู้ปกครองของคริสตจักรกู้คนก็อยู่ตี้หั้นตวย เปาโลตั๊กหมู่เขา แล้วเล่าเถิงเรื่องต่างๆ ตี้พระเจ้าใจ๊ต้านหื้อไปเยียะพันธกิจกับคนต่างจ้าด เมื่อหมู่เขาได้ยินเรื่องราวตึงหมดจาอั้น ก็ปากั๋นสรรเสริญพระเจ้า แล้วอู้กับเปาโลว่า อ้ายเปาโลเหย ต้านก็หันแล้วว่า มีจาวยิวหลายปันคนตี้ฮับเจื้อพระเยซู แต่ก็ยังฮักษาบทบัญญัติของโมเสสอย่างเคร่งครัดเอาเป๋นแต๊เป๋นว่าอยู่ มีคนบอกจาวยิวในกรุงเยรูซาเล็มว่า ต้านสอนจาวยิวกู้คนตี้อยู่ตวยคนต่างจ้าด หื้อละบทบัญญัติของโมเสสเหีย โดยบอกว่าบ่ต้องเยียะพิธีสุหนัตหื้อกับลูกบ่าวของเขานั้น กาว่าเยียะต๋ามฮีตเก่าฮอยเดิมของจาวยิว บ่าเดี่ยวนี้หมู่เฮาจะเยียะจาใดดี เปื้อพิสูจน์ว่าข้อกล่าวหาของหมู่เขาบ่แต๊ หมู่เขาคงจะฮู้แล้วว่าต้านมาตี้นี่แล้ว ก็จะปากั๋นลุ้มเยียะหื้อต้าน หื้อเยียะต๋ามตี้หมู่เฮาจะบอกก็แล้วกั๋น คือว่ามีสี่คนตี้อยู่กับหมู่เฮาตี้นี่ ตี้สาบานตั๋วกับพระเจ้าไว้แล้ว ปาคนหมู่นี้เข้าไปในพระวิหาร เข้าฮ่วมพิธีล้างตั๋วหื้อบริสุทธิ์ตวยกั๋น แล้วจ่ายก้าเครื่องปู๋จาสำหรับพิธีนั้นหื้อแก่หมู่เขาเปื้อจะโกนหัวได้ คนตังหลายจะฮู้ว่าเรื่องตี้ได้ยินมาเกี่ยวกับต้านนั้นก็บ่แต๊ ย้อนว่าตั๋วต้านก็ยังฮักษาบทบัญญัติของโมเสสอยู่ สำหรับหมู่คนต่างจ้าดตี้ฮับเจื้อพระเจ้านั้น หมู่เฮาส่งจดหมายแจ้งมติตี้ประชุมไปแล้ว คืออย่างตี้นึ่ง ห้ามกิ๋นของกิ๋นตี้เกยเอาไปปู๋จาฮูปเคารพแล้ว อย่างตี้สอง ห้ามกิ๋นเลือด อย่างตี้สาม ห้ามกิ๋นจิ๊นสัตว์ตี้ถูกฮัดคอต๋าย กับอย่างตี้สี่ ห้ามเยียะบาปตางเพศ แล้ววันถัดมา เปาโลก็ปาป้อจายสี่คนนี้เข้าพิธีล้างตั๋วหื้อบริสุทธิ์ตวยกั๋น แล้วปากั๋นเข้าไปในพระวิหารแจ้งหื้อปุโรหิตฮู้ว่า พิธีล้างนี้จะเสี้ยงสุดวันไหน แล้วจะนำเครื่องปู๋จามาถวายสำหรับหมู่เขาแต่ละคนในวันนั้น เมื่อเวลากำหนด 7 วันของพิธีใก้จะแล้ว มีจาวยิวบางคนจากแคว้นเอเชียหันเปาโลในพระวิหาร ก็สุยคนตังหลายหื้อโขด แล้วยับเปาโล หมู่เขาฮ้องเอิ้นเสียงดังว่า ปี้น้องจาวอิสราเอลเหย มาจ้วยกั๋นแล ไอ้ตั๋วนี้เป๋นคนตี้แอ่วไปสอนคนใคว่ไปหมด หื้อต่อต้านคนจ้าดของเฮา กับบทบัญญัติของโมเสส ตึงพระวิหารของเฮา หันก่อ บ่าเดี่ยวนี้มันยังปาจาวกรีกเข้ามาในพระวิหารแหมตวย เยียะหื้อสถานตี้อันศักดิ์สิทธิ์นี้มีมลทิน หมู่เขาว่าจาอี้ก็ย้อนหันโตรฟิมัสจาวเมืองเอเฟซัสอยู่กับเปาโลในเมือง จึงกึ๊ดเดาเอาว่าเปาโลปาโตรฟิมัสเข้ามาในพระวิหารตวย คนตึงเมืองก็โขด ปากั๋นลุ้มเข้าไปยับเปาโลลากออกไปนอกพระวิหาร แล้วหับประตู๋พระวิหารเหีย ในเวลาตี้หมู่เขาฮี้จะฆ่าเปาโลอยู่นั้น มีคนไปรายงานนายพันว่า ในกรุงเยรูซาเล็มตึงเมืองก่ำลังวุ่นวายไปหมดแล้ว นายพันก็ฟั่งปาหมู่ทหารล่นไปตี้คนตังหลาย เมื่อคนตังหลายหันนายพันกับหมู่ทหารมา จึงยั้งบุบตี๋เปาโล นายพันก็เข้าไปหาเปาโลแล้วก็ยับต้าน สั่งหื้อเอาเจื้อกเหล็กสองเส้นมาล่ามต้านไว้ จากนั้นนายพันก็สอบสวนคนตังหลายว่าเปาโลเป๋นใผ เขาเยียะอะหยัง บางคนเอิ้นว่าจาอี้ แหมคนว่าจาอั้น นายพันบ่สามารถฮู้แต๊เถิงเรื่องตี้เกิดขึ้น ย้อนวุ่นวายขนาด ก็เลยสั่งหื้อปาตั๋วเปาโลเข้าไปไว้ในป้อมทหาร เมื่อปาเปาโลเตียวมาแผวซี่ขั้นไดขึ้นป้อม คนตังหลายก็โขดนักขึ้นจ๋นหน้าดำหน้าแดง หมู่ทหารจึงจ้วยกั๋นยกตั๋วเปาโลขึ้นป๊นหัว คนตังหลายตี้ตวยไปเอิ้นตวยก้นว่า ฆ่ามันเหีย ฆ่ามันเหีย เมื่อทหารก่ำลังปาเปาโลเข้าไปในป้อม เปาโลก็อู้กับนายพันทหารโรมันเป๋นภาษากรีกว่า ข้าพเจ้าขออู้กับต้านหน้อยได้ก่อ นายพันถามว่า เจ้าอู้ภาษากรีกได้ตวยกา เจ้าเป๋นจาวอียิปต์ตี้เกยก่อก๋านจลาจลเมื่อตะก่อน แล้วปานักฆ่า 4,000 คนเข้าไปในดินแดนทุรกั๋นดารบ่ใจ้กา เปาโลตอบว่า บ่ใจ้ ข้าพเจ้าเป๋นจาวยิวเกิดตี้เมืองทาร์ซัส ในแคว้นซิลิเซีย เป๋นคนของเมืองสำคัญ ขออนุญาตหื้ออู้กับคนตังหลายหน้อยเต๊อะ เมื่อนายพันอนุญาต เปาโลก็ยืนขึ้นตั๊ดตี้ซี่ขั้นได แล้วโบกมือหื้อคนตังหลายดักก่อน เมื่อคนตังหลายดักดีแล้ว เปาโลก็อู้กับหมู่เขาเป๋นภาษาฮิบรูว่า ป้อแม่ปี้น้องตังหลาย บ่าเดี่ยวนี้ขอฟังกำจี๊แจ๋งของข้าพเจ้าสักหน้อยเต๊อะ เมื่อหมู่เขาได้ยินเปาโลอู้เป๋นภาษาฮิบรู หมู่เขาซ้ำปากั๋นดักเหลือเก่า แล้วเปาโลก็อู้ว่า ข้าพเจ้าเป๋นจาวยิว เกิดตี้เมืองทาร์ซัส แคว้นซิลิเซีย แต่มาใหญ่ตี้กรุงเยรูซาเล็มนี้ ข้าพเจ้าเป๋นศิษย์ของอาจ๋ารย์กามาลิเอล ต้านอบรมสั่งสอนข้าพเจ้าหื้อเยียะต๋ามบทบัญญัติของป้ออุ๊ยแม่หม่อนของหมู่เฮาอย่างเคร่งครัด ข้าพเจ้าเป๋นคนตี้กระตือรือร้นต่อพระเจ้าขนาด เหมือนกั๋นกับหมู่ต้านตี้อยู่ตี้นี่วันนี้ ข้าพเจ้าเกยข่ำคนตี้ติดต๋ามลัทธินั้นตี้ฮ้องว่าตางของพระเยซู จ๋นต๋ายก็มี กับยับหมู่เขาตึงป้อจายแม่ญิงไปขังคอกก็มี มหาปุโรหิตกับสภาคนเฒ่าคนแก่ก็เป๋นพยานหื้อข้าพเจ้าได้ ย้อนข้าพเจ้าได้ฮับหนังสือจากหมู่เขาตี้เขียนเถิงปี้น้องจาวยิวในเมืองดามัสกัส เปื้อมอบอำนาจหื้อข้าพเจ้าไปยับคนตี้หั้นตี้ติดต๋ามลัทธินั้น แล้วปามาลงโต้ษตี้กรุงเยรูซาเล็ม เมื่อข้าพเจ้าเตียวตางใก้จะแผวเมืองดามัสกัส เวลาต๋อนนั้นประมาณเตี้ยง จู่ๆ ก็มีแสงแจ้งจากต๊องฟ้าส่องลงมาตี้ตั๋วข้าพเจ้า ข้าพเจ้าก็ก้นลงดิน แล้วได้ยินเสียงอันดังว่า เซาโล เซาโลเหย เจ้าข่ำเฮาเยียะหยัง ข้าพเจ้าก็ถามไปว่า พระองค์เจ้าข้า พระองค์เป๋นใผ พระองค์ก็ตอบว่า เฮาคือเยซูจาวนาซาเร็ธ ผู้ตี้เจ้าข่ำนั้น หมู่คนตี้ไปตวยข้าพเจ้าก็หันแสงแจ้งนั้นเหมือนกั๋น แต่บ่ได้ยินเสียงของผู้ตี้อู้กับข้าพเจ้านั้น ข้าพเจ้าก็ถามว่า พระองค์เจ้าข้า ข้าพเจ้าจะต้องเยียะจาใดดี องค์พระผู้เป๋นเจ้าก็บอกว่า ลุกขึ้นเตียวเข้าไปในเมืองดามัสกัส ตี้หั้นจะมีคนบอกเจ้ากู้อย่างตี้เฮามอบหมายหื้อเจ้าเยียะ แสงแจ้งตี้ส่องลงมานั้น เยียะหื้อต๋าข้าพเจ้าผ่ออะหยังบ่หันสักหน้อย หมู่คนตี้ไปตวยจึงจูงมือข้าพเจ้าปาเข้าไปในเมืองดามัสกัส Led me by the hand into Damascus, because the brilliance of the light had blinded me. A man named Ananias came ในเมืองนั้นมีป้อจายคนนึ่งมาหาข้าพเจ้า เขาจื้ออานาเนีย เป๋นคนตี้เคร่งครัดบทบัญญัติของโมเสส กับเป๋นคนตี้มีจื้อเสียงดีในหมู่จาวยิวตี้หั้น เขาเข้ามายืนอยู่ป้างข้างข้าพเจ้า อู้ว่า อ้ายเซาโลเหย ขอหื้อต๋าผ่อหันแถมเตื้อง แล้ววินาทีนั้นข้าพเจ้าก็หันได้ กับหันเขาตวย อานาเนียบอกว่า พระเจ้าของป้ออุ๊ยแม่หม่อนของหมู่เฮา เลือกต้านหื้ออู้เถิงความต้องก๋านของพระองค์ กับหื้อหันพระองค์ตี้ถูกต้องต๋ามธรรม กับหื้อได้ยินกำอู้จากปากของพระองค์ตวย ย้อนต้านจะเป๋นพยานหื้อกู้คนฮู้เถิงสิ่งตี้ต้านได้หันได้ยินเกี่ยวกับพระองค์ บ่ต้องถ้าอะหยังแถมแล้ว ลุกขึ้นฮับบัพติศมา แล้วขอองค์พระผู้เป๋นเจ้าล้างบาปของต้านหื้อหมดเสี้ยงไป ข้าพเจ้าปิ๊กมาตี้กรุงเยรูซาเล็ม เมื่ออธิษฐานในพระวิหาร ก็ตกอยู่ในภาวะเกิ่งหลับเกิ่งตื่น When I returned to Jerusalem and was praying, แล้วข้าพเจ้าก็หันองค์พระผู้เป๋นเจ้า พระองค์อู้กับข้าพเจ้าว่า ขะใจ๋ออกไปจากกรุงเยรูซาเล็มเวยๆ เน่อ ย้อนว่าคนตี้นี่จะบ่ยอมฮับเรื่องตี้ต้านอู้เกี่ยวกับเฮา แล้วข้าพเจ้าก็ตอบว่า พระองค์เจ้าข้า คนหมู่นี้ฮู้ว่าข้าพระองค์เกยไปต๋ามธรรมศาลาต่างๆ ของจาวยิวกู้ตี้ เปื้อยับคนตี้ฮับเจื้อพระองค์ไปขังคอกกับบุบตี๋ กับต๋อนสเตเฟน พยานของพระองค์ถูกฆ่าต๋ายนั้น ข้าพระองค์ก็ยืนอยู่ตั๊ดหั้น หันดีหันงามตวยตี้ฆ่าเขา ข้าพระองค์เป๋นคนเฝ้าเสื้อคลุมของหมู่คนตี้ฆ่านั้น แล้วพระองค์ก็บอกกับข้าพเจ้าว่า ไปเต๊อะ เฮาจะส่งเจ้าไปไก๋ๆ ไปหาคนต่างจ้าด คนตังหลายฟังเปาโลอู้มาตลอด แต่เมื่อได้ยินเปาโลอู้เถิงเรื่องไปหาคนต่างจ้าด ก็ปากั๋นเอิ้นเสียงดังว่า เอามันไปฆ่าต๋ายเหีย อยู่ไปก็หนักแผ่นดิน หมู่เขาฮ้องเสียงดังแล้วแก้เสื้อคลุมออก ปากั๋นก๋ำขี้ฝุ่นพุกขึ้นบนหัว นายพันทหารโรมันสั่งหื้อปาเปาโลเข้าไปในป้อมทหาร สั่งเฆี่ยนกับสอบสวนเปาโล เปื้อจะฮู้ว่าเป๋นจาใดคนตึงเมืองปากั๋นฮ้องเสียงดังใส่เปาโล เมื่อหมู่ทหารก่ำลังเอาเจื้อกหนังมัดเกียมเฆี่ยนต้าน เปาโลก็ถามนายร้อยตี้ยืนอยู่ตี้หั้นว่า Paul said to the centurion standing there, จะเฆี่ยนคนสัญชาติโรมันก่อนตัดสินต๋ามกฎหมายแล้วกา เมื่อนายร้อยได้ยินจาอั้น ก็ไปรายงานหื้อนายพันฮู้ แล้วถามว่า ต้านจะเยียะจาใดดี ป้อจายคนนี้เป๋นคนสัญชาติโรมันเน่อ นายพันก็เข้าไปถามเปาโลว่า เจ้าเป๋นคนสัญจาติโรมันแต๊กา เปาโลตอบว่า แต๊กา นายพันบอกว่า ตั๋วของเฮาต้องเสียสตางค์จ๋ำนวนนักขนาด เถิงจะได้สัญจาติโรมัน เปาโลตอบว่า แต่ตั๋วข้าพเจ้าเป๋นคนสัญจาติโรมันตั้งแต่เกิดเน่อ ย้อนป้อเป๋นคนสัญจาติโรมันอยู่แล้ว หมู่ทหารตี้ก่ำลังจะสอบสวนก็ละเปาโลไปตันที นายพันก็ตกใจ๋กั๋วขึ้นมา เมื่อฮู้ว่าคนตี้เขาสั่งหื้อเอาเจื้อกเหล็กล่ามนั้น เป๋นคนสัญจาติโรมัน เซิ่งเป๋นก๋านเยียะผิดกฎหมายของโรม ถัดมาแหมวันนึ่ง นายพันใค่ฮู้ว่าจาวยิวใส่ความเปาโลเรื่องอะหยัง ก็สั่งหื้อเจ้าหน้าตี้ป่อยเปาโลก่อน แล้วฮ้องประชุมหมู่หัวหน้าปุโรหิตกับสภาแซนเฮดริน แล้วปาเปาโลเข้ามายืนต่อหน้าหมู่เขา เปาโลปักต๋าผ่อไปตี้หมู่สมาชิกสภาแซนเฮดริน แล้วอู้ว่า ปี้น้องตังหลาย ข้าพเจ้าใจ๊จีวิตต่อหน้าพระเจ้าด้วยจิตสำนึกตี้ดีตลอดมา จ๋นแผวเถิงวันนี้ อานาเนียสตี้เป๋นมหาปุโรหิต สั่งหื้อคนตี้ยืนอยู่ฮิมเปาโลตบปากเปาโล เปาโลก็อู้กับอานาเนียสว่า พระเจ้าจะตบปากต้านเหมือนกั๋นเน่อ ต้านเปรียบเหมือนก๋ำแปงตี้ตาสีขาว ต้านนั่งตัดสินข้าพเจ้าต๋ามบทบัญญัติของโมเสส แต่ยังสั่งหื้อเขาตบข้าพเจ้า เซิ่งเป๋นก๋านผิดบทบัญญัติ จาอั้นกา คนตี้ยืนอยู่ใก้เปาโลอู้ว่า เจ้ากล้าอู้ดูถูกดูแควนมหาปุโรหิตของพระเจ้าจาอั้นกา เปาโลบอกว่า ปี้น้องตังหลาย ข้าพเจ้าบ่ฮู้เลยว่าป้อจายคนนี้เป๋นมหาปุโรหิต ถ้าฮู้ข้าพเจ้าจะบ่ว่า ย้อนมีเขียนไว้ในพระคัมภีร์ว่า ห้ามแจ้งด่าผู้ตี้ปกครองเจ้า เมื่อเปาโลหันว่าตี้ประชุมมีตึงหมู่สะดูสีกับหมู่ฟาริสี ต้านก็อู้เสียงดังว่า ปี้น้องตังหลาย ข้าพเจ้าเป๋นฟาริสี เป๋นลูกของฟาริสีตวยเน่อ ตี้ข้าพเจ้าถูกสอบสวนนี้ ก็ย้อนมีความหวังว่า คนตี้ต๋ายไปแล้วจะเป๋นขึ้นจากความต๋าย บ่ากองเปาโลอู้จาอั้น หมู่ฟาริสีกับหมู่สะดูสีก็ตั้งเก๊าเถียงกั๋น ตี้ประชุมนั้นเลยแบ่งออกเป๋นสองหมู่ หมู่เขาผิดเถียงกั๋นก็ย้อนว่า หมู่สะดูสีถือว่าทูตสวรรค์กาว่าวิญญาณ กับก๋านเป๋นขึ้นจากความต๋ายบ่มี แต่หมู่ฟาริสีเจื้อว่ามีตึงสามอย่างนี้ ตึงสองหมู่จึงผิดเถียงกั๋นเสียงดังนักขึ้นติ๊กๆ แล้วมีธรรมาจ๋ารย์บางคนตี้เป๋นฟาริสี ยืนขึ้นเถียงอย่างหนักแน่นว่า หมู่เฮาบ่หันว่าป้อจายคนนี้เยียะผิดอะหยังสักหน้อย วิญญาณกาว่าทูตสวรรค์อาจจะอู้กับเขาแต๊ ก๋านเถียงนั้นแฮงขึ้นแฮงขึ้น จ๋นนายพันกั๋วว่าหมู่เขาจะลุ่มเยียะฮ้ายเปาโล จึงสั่งหื้อทหารปาตั๋วเปาโลออกมาห่างจากคนหมู่นั้น แล้วปาปิ๊กไปตี้ป้อมทหารเหีย แล้วในคืนนั้น องค์พระผู้เป๋นเจ้ามายืนปางข้างเปาโลบอกว่า เจ้าบ่ต้องกั๋วเน่อ เจ้าเป๋นพยานหื้อเฮาในกรุงเยรูซาเล็มจาใด เจ้าจะต้องเป๋นพยานในกรุงโรมจาอั้น วันถัดมา จาวยิวมาสุมหัวกั๋นวางแผนจะฆ่าเปาโล แล้วสาบานฮ่วมกั๋นว่า จะบ่กิ๋นข้าวกิ๋นน้ำจ๋นกว่าจะฆ่าเขาได้เหียก่อน คนตี้มาสุมหัวกั๋นมีประมาณ 40 ป๋าย แล้วหมู่เขาก็ไปบอกกับหมู่หัวหน้าปุโรหิต ตึงหมู่คนเฒ่าคนแก่ว่า หมู่เฮาสาบานกั๋นไว้แล้วว่า จะบ่กิ๋นข้าวกิ๋นน้ำจ๋นกว่าจะฆ่าเปาโลได้เหียก่อน ต๋อนนี้ขอหมู่ต้านในนามของสภานี้ ไปบอกนายพันปาเปาโลมาหาหมู่ต้าน โดยขี้แต่งบอกว่า หมู่ต้านใค่สอบสวนเรื่องของเขาหื้อเข้มๆ นักขึ้น แล้วหมู่เฮาจะปากั๋นเกิดฆ่าเขาเหีย ก่อนตี้จะมาแผวตี้นี่ แต่ลูกบ่าวของน้องสาวเปาโลได้ยินเรื่องแผนก๋านฮ้ายนี้ก่อน จึงเข้าไปในป้อมทหารบอกเปาโล เปาโลฮ้องนายร้อยคนนึ่งมาบอกว่า ขอปาป้อจายหนุ่มคนนี้ไปหานายพันกำเต๊อะ เขามีเรื่องสำคัญจะบอกหื้อต้านฮู้ นายร้อยจึงปาป้อจายหนุ่มคนนี้ไปหานายพันแล้วบอกว่า นักโต้ษเปาโลขอข้าพเจ้าปาป้อจายหนุ่มคนนี้มาหาต้าน เขามีเรื่องจะบอกหื้อต้านฮู้ นายพันจึงจูงมือป้อจายหนุ่มคนนั้นไป ห่างจากหมู่คนแล้วถามว่า มีอะหยังกา ป้อจายหนุ่มก็ตอบว่า จาวยิวตกลงกั๋นว่า วันพูกจะมาขอต้านปาเปาโลเข้าไปตี้สภาแซนเฮดรินแหม หมู่เขาจะขี้แต่งใค่ไต่สวนเรื่องเปาโลหื้อเข้มๆ แหมหน้อย ขอต้านห้ำเยียะตวยต๋ามตี้หมู่เขาว่าเน่อ หมู่เขามีคน 40 ป๋ายแนฆ่าเปาโลอยู่ ย้อนหมู่เขาสาบานกั๋นว่า จะบ่กิ๋นข้าวกิ๋นน้ำจ๋นกว่าจะฆ่าได้เหียก่อน ต๋อนนี้หมู่เขาก็เกียมพร้อมแล้ว ก่ำลังถ้าต้านว่าจะตกลงต๋ามกำขอของหมู่เขาก่อ แล้วนายพันก็หื้อป้อจายหนุ่มคนนั้นปิ๊กไปเหีย สั่งนักสั่งหนาว่า ห้ามบอกหื้อใผฮู้เน่อ ว่าเจ้ามาแจ้งเรื่องนี้กับเฮาแล้ว จากนั้นนายพันฮ้องนายร้อยมาสองคนสั่งว่า หื้อไปเกียมทหารราบ 200 นาย ทหารม้า 70 นาย ทหารหอกแหม 200 นาย เกียมออกเตียวตางไปเมืองซีซารียา ต๋อน 3 ทุ่มคืนนี้ เกียมม้าหื้อเปาโลสักสองสามตั๋ว แล้วคุ้มกั๋นเขาไปจ๋นแผวเจ้าเมืองเฟลิกซ์อย่างปลอดภัย แล้วนายพันก็เขียนจดหมายข้อความว่า เรียนต้านเจ้าเมืองเฟลิกซ์ จากข้าพเจ้า คลาวดิอัส ลิเซียส ป้อจายคนนี้ถูกจาวยิวยับมา เขาเกือบจะถูกคนหมู่นั้นฆ่าต๋าย แต่ข้าพเจ้าปาหมู่ทหารไปจ้วยเขาไว้ ย้อนข้าพเจ้าได้ยินมาว่าเขาเป๋นคนสัญจาติโรมัน ข้าพเจ้าใค่ฮู้ว่าจาวยิวใส่ความเขาเรื่องอะหยังพ่อง จึงปาตั๋วเขาไปตี้สภาแซนเฮดริน ข้าพเจ้าก็หันว่าเขาถูกฟ้องเรื่องเกี่ยวกับบทบัญญัติของจาวยิว แต่บ่มีความผิดเถิงขนาดต้องถูกฆ่าต๋าย กาว่าถูกคอก เมื่อข้าพเจ้าฮู้ว่ามีจาวยิวหมู่นึ่งวางแผนจะฆ่าเขา ก็เลยฟั่งส่งเขามาหาต้านก่อน แล้วก็สั่งหื้อคนหมู่นั้นตี้ใส่ความเขามาฟ้องป้อจายคนนี้กับต้านเอาคนเดียว หมู่ทหารราบก็เยียะต๋ามตี้นายพันสั่ง ปาเปาโลออกเตียวตางไปจ๋นแผวเมืองอันทิปาตรีในคืนนั้น วันถัดมา หมู่ทหารราบก็ปากั๋นปิ๊กไปป้อมทหาร แล้วหมู่ทหารม้าก็ปาเปาโลเตียวตางต่อไป เมื่อหมู่ทหารม้ามาแผวเมืองซีซารียาแล้ว ก็เอาจดหมายไปหื้อเจ้าเมือง กับมอบตั๋วเปาโลหื้อตวย เจ้าเมืองอ่านจดหมาย แล้วถามเปาโลว่ามาจากแคว้นไหน เมื่อฮู้ว่าเปาโลมาจากแคว้นซีลิเซีย เจ้าเมืองจึงบอกว่า ข้าจะฟังกำหื้อก๋านของเจ้า เมื่อฝ่ายตี้ฟ้องมาแผวแล้ว ต้านจึงสั่งหื้อกุมตั๋วเปาโลไว้ในวังเก่าของเฮโรด กิจก๋าน บทตี้ 24 5 วันถัดมา อานาเนียมหาปุโรหิตกับหมู่คนเฒ่าคนแก่บางคน ตึงทนายความจื้อเทอร์ทูลัส เตียวตางลงมาจากกรุงเยรูซาเล็ม มาแผวเมืองซีซารียาแล้ว ก็ตั้งข้อหาฟ้องเปาโลต่อหน้าเจ้าเมือง เจ้าเมืองฮ้องเปาโลเข้ามา แล้วเทอร์ทูลัสก็กล่าวหาเปาโลต่อหน้าเจ้าเมืองเฟลิกซ์ว่า ต้านเฟลิกซ์ตี้เคารพ หมู่เฮาจาวยิวอยู่เย็นเป๋นสุขจากก๋านปกครองของต้านมาเป๋นเวลาเมินนาน กับประเทศจ้าดของเฮาก็ฮับก๋านปฏิรูปย้อนต้านผ่อก๋านไก๋ หมู่เฮาค่อยประเทศขอบพระคุณต้านอย่างซาบซึ้งสำหรับสิ่งดีๆ หมู่นี้ ข้าพเจ้าบ่ใค่เสียเวลาของต้านนักล้ำไป ก็ขอรบกวนต้านฟังหมู่เฮาเล่าต่อแหมสักหน้อย หมู่เฮาหันว่าป้อจายคนนี้เป๋นคนอันตราย ซุยหื้อเกิดก๋านจลาจลในหมู่จาวยิวในกู้ตี้ เขาเป๋นหัวหน้าลัทธินาซาเร็ธ เขายังฮิเยียะหื้อพระวิหารมัวหมอง หมู่ข้าพเจ้าเลยปากั๋นยับตั๋วเขา ขอต้านลองสอบสวนเขาผ่อเต๊อะ แล้วต้านจะฮู้จากปากของเขาว่า กู้สิ่งตี้เฮาตังหลายกล่าวหาเขานั้นเป๋นความจริง จาวยิวคนอื่นๆ ก็เข้ามาฮ่วมยืนยันว่า ตี้เทอร์ทูลัสอู้มาตึงหมดก็เป๋นเรื่องแต๊ เมื่อเจ้าเมืองหื้อสัญญาณเปาโลอู้ ต้านก็อู้ว่า ข้าพเจ้าฮู้ว่าต้านเป๋นผู้ตัดสินความหื้อประเทศนี้มาหลายปี๋แล้ว ข้าพเจ้าจึงสบายใจ๋ตี้จะแก้ข้อกล่าวหาของตั๋วเก่าต่อหน้าต้าน ถ้าต้านสอบถามก็จะฮู้ได้เลยว่า ในเวลาบ่เกิน 12 วันมานี้ ข้าพเจ้าไปกรุงเยรูซาเล็มเปื้อนมัสก๋านพระเจ้าตี้พระวิหาร หมู่เขาบ่หันว่าข้าพเจ้าเถียงกับใผในพระวิหาร กาว่าอู้ซุยหมู่คนตี้ธรรมศาลาของจาวยิว กาว่าตี้อื่นๆ ในเมืองตวย เรื่องตึงหมดตี้หมู่เขาก่ำลังฟ้องข้าพเจ้านั้น หมู่เขาบ่สามารถหาข้อพิสูจน์ได้ ข้าพเจ้ายอมฮับว่าได้นมัสก๋านพระเจ้าของป้ออุ๊ยแม่หม่อนของข้าพเจ้า โดยเป๋นผู้ติดต๋ามลัทธินั้นตี้ฮ้องว่าตางของพระเยซู ตี้หมู่เขาฮ้องว่าเป๋นลัทธินิกายนึ่ง ข้าพเจ้าก็เจื้อถือกู้อย่างตี้เขียนไว้ในบทบัญญัติของโมเสส ตึงในหนังสือของผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ข้าพเจ้าก็มีความหวังอย่างเดียวกับหมู่เขาว่า พระเจ้าจะเยียะหื้อกู้คน ตึงคนถูกต้องต๋ามธรรมกับคนบ่ดี เป๋นขึ้นจากความต๋าย ย้อนจาอั้น ข้าพเจ้าจึงอุตส่าห์เยียะกู้สิ่งด้วยจิตสำนึกตี้บริสุทธิ์ต่อพระเจ้ากับมนุษย์ อย่างเป๋นแต๊เป๋นว่าอยู่เสมอ ต๋อนหลังตี้ไปจากกรุงเยรูซาเล็มเป๋นเวลาหลายปี๋ ข้าพเจ้าปิ๊กมาเปื้อเอาสตางค์มาจ้วยเหลือคนตุ๊กข์คนยากในจ้าดของข้าพเจ้า แล้วก็ลวดถวายเครื่องปู๋จาพระเจ้า เวลานั้นหมู่เขาก็หันข้าพเจ้าในพระวิหาร หลังจากข้าพเจ้าเยียะพิธีล้างตั๋วหื้อบริสุทธิ์แล้ว หมู่เขาก็หันว่าข้าพเจ้าบ่ได้อยู่กับหมู่คน กาว่าก่อความวุ่นวาย แต่มีจาวยิวบางคนตี้มาจากแคว้นเอเชียอยู่ตี้หั้นในวันนั้น ถ้าเขาหมู่นั้นมีข้อกล่าวหาข้าพเจ้า หมู่เขาน่าจะมาฟ้องข้าพเจ้าต่อหน้าต้านตี้นี่ตวย กาว่าบ่จาอั้น ก็หื้อหมู่คนตี้มาตี้นี่บอกความผิดตี้ข้าพเจ้าถูกตัดสินต๋อนตี้อยู่ต่อสภาแซนเฮดรินเต๊อะ แต่ บ่มีแม่นก่อ เว้นแต่ว่าข้าพเจ้าถูกสอบสวนต่อหน้าต้านตังหลายในวันนี้ ย้อนเรื่องเดียวเต้าอั้น ก็คือ ข้าพเจ้าฮ้องขึ้นในตี้ประชุมนั้นว่า ข้าพเจ้าเจื้อว่ามีก๋านเป๋นขึ้นจากความต๋าย เฟลิกซ์ฮู้เรื่องลัทธินั้นตี้ฮ้องว่า ตางของพระเยซูดีอยู่แล้ว ก็เลื่อนก๋านพิจารณาคดีออกไปก่อน บอกว่า เมื่อนายพรานลีเซียสมาแผว เฮาจะตัดสินคดีของหมู่ต้าน เขาสั่งนายร้อยหื้อกุมตั๋วเปาโลไว้ แต่หื้อลดหย่อนก๋านกวดขันลงพ่อง แล้วหื้อเปื้อนๆ ของเปาโลผ่อกอยจ้วยเหลือในสิ่งตี้จ๋ำเป๋น หลายวันต่อมา เฟลิกซ์มากับดูซิลลา เมียของเขาตี้เป๋นจาวยิว แล้วเฟลิกซ์สั่งหื้อปาเปาโลมาหา แล้วฟังเปาโลอู้เรื่องก๋านเจื้อพระเยซูคริสต์ แต่เมื่อเปาโลอู้เถิงความยุติธรรม ก๋านห้ามใจ๋ กับวันตี้พระเจ้าจะตัดสินกู้คน สำหรับสิ่งดีกับสิ่งบ่ดีตี้เกยเยียะ เฟลิกซ์ก็เกิดกั๋วขึ้นมา อู้ว่า เอาละ วันนี้ปอเต้าอี้ก่อน ไปได้แล้ว เอาไว้เฮามีเวลาจะฮ้องมาแหมใหม่ ในเวลาเดียวกั๋นนั้น เฟลิกซ์ก็หวังว่าเปาโลจะติดสินบน เขาจึงฮ้องเปาโลมาอู้ตวยเจื้อขนาด ผ่านไปแล้ว 2 ปี๋ ปอนซิอัส เฟสตัส ก็มาฮับต๋ำแหน่งเจ้าเมืองแตนเฟลิกซ์ แต่เนื่องจากเฟลิกซ์ใค่เอาใจ๋จาวยิวก่อนออกจากต๋ำแหน่ง ก็ยังละหื้อเปาโลติดคอกตี้หั้นอยู่ กิจก๋าน บทตี้ 25 เมื่อเฟสตัสเข้าฮับต๋ำแหน่งเจ้าเมืองได้ 3 วัน ก็เตียวตางจากเมืองซีซารียาไปกรุงเยรูซาเล็ม ตี้หั้น หมู่หัวหน้าปุโรหิตกับหมู่ผู้นำจาวยิว ยื่นข้อกล่าวหาเปาโลต่อเฟสตัส แล้วอ้อนวอนเฟสตัส ขอความกรุณาหื้อจ้วยส่งเปาโลมาตี้กรุงเยรูซาเล็มตวย หมู่เขาเยียะจาอี้ ย้อนว่าวางแผนจะฆ่าเปาโลระหว่างตาง เฟสตัสตอบว่า เปาโลถูกกุมตั๋วอยู่ตี้เมืองซีซารียา แหมบ่เมินเต้าใดเฮาก็จะปิ๊กไปตี้หั้นแล้ว หื้อผู้นำในหมู่ต้านลงไปตวยเฮา ถ้าเปาโลมีความผิดอย่างนึ่งอย่างใดก็หื้อหมู่เขาฟ้องเปาโลตี้หั้น หลังจากอยู่กับหมู่เขาได้ 8 วันกาว่า 10 วัน เฟสตัสก็ปิ๊กไปเมืองซีซารียา วันถัดมาต้านก็เปิดศาลตัดสิน แล้วสั่งหื้อปาเปาโลเข้ามา เมื่อเปาโลมาแผวแล้ว หมู่จาวยิวตี้มาจากกรุงเยรูซาเล็มก็มายืนแวดตะลุ่มกล่าวหาว่า เปาโลเยียะผิดฮ้ายแฮงหลายอย่าง แต่ข้อหาหมู่นั้นหมู่เขาพิสูจน์บ่ได้สักข้อ แล้วเปาโลก็แก้ข้อกล่าวหาว่า ข้าพเจ้าบ่ได้เยียะอะหยังผิดต่อบทบัญญัติของจาวยิว กาว่าต่อพระวิหาร กาว่าต่อซีซาร์เน่อ แต่เฟสตัสใค่เอาใจ๋จาวยิว จึงถามเปาโลว่า เจ้าใค่ไปกรุงเยรูซาเล็มก่อ เปื้อสู้คดีตี้ถูกกล่าวหานี้ต่อหน้าเฮาตี้หั้น เปาโลตอบว่า ต๋อนนี้ข้าพเจ้าก็ก่ำลังอยู่ต่อหน้าศาลของซีซาร์ ข้าพเจ้าควรจะได้ฮับก๋านตัดสินตี้นี่ ต้านก็ฮู้ดีว่าข้าพเจ้าบ่ได้เยียะผิดอะหยังต่อจาวยิว ถ้าข้าพเจ้าเยียะผิดแต๊ กาว่าเยียะอะหยังตี้สมควรต๋าย ข้าพเจ้าก็ยอมต๋ายบ่ขัดขืนสักอย่าง แต่ถ้าข้อกล่าวหาหมู่นี้เอามาฟ้องเป๋นเรื่องบ่แต๊ ใผก็บ่มีสิทธิ์จะส่งข้าพเจ้าไปหื้อกับหมู่นี้ ข้าพเจ้าขอถวายฎีกาต่อซีซาร์ หลังจากเฟสตัสหารือกับตี้ปรึกษาแล้ว ก็บอกว่า ย้อนเจ้าถวายฎีกาเถิงซีซาร์ ก็จะต้องไปเข้าเฝ้าซีซาร์ หลายวันต่อมา กษัตริย์อากริปปากับพระนางเบอร์นิส น้องสาวของพระองค์ มาต้อนฮับเฟสตัสตี้เมืองซีซารียา ในระหว่างตี้กษัตริย์อากริปปาอยู่ตี้หั้นหลายวัน เฟสตัสก็เล่าเรื่องคดีของเปาโลหื้อฟังว่า ตี้นี่มีป้อจายคนนึ่งเป๋นนักโต้ษตี้เฟลิกซ์ขังคอกไว้ ต๋อนตี้ข้าพเจ้าอยู่ในกรุงเยรูซาเล็ม หมู่หัวหน้าปุโรหิตกับหมู่คนเฒ่าคนแก่จาวยิว เอาคดีของป้อจายคนนี้มายื่นฟ้องต่อข้าพเจ้า กับขอหื้อตัดสินลงโต้ษเขา ข้าพเจ้าบอกหมู่เขาว่า ต๋ามธรรมเนียมของจาวโรมันจะบ่มอบตั๋วนักโต้ษหื้อใผ จ๋นกว่าคนฟ้องกับคนตี้ถูกฟ้องมาอยู่ส่องหน้ากั๋น เปื้อหื้อคนตี้ถูกฟ้องมีโอกาสแก้ข้อกล่าวหาเหียก่อน เมื่อหมู่เขาตวยข้าพเจ้ามาตี้นี่ ข้าพเจ้าก็บ่รอจ๊า แหมวันถัดไปข้าพเจ้าก็เปิดศาลตัดสิน แล้วสั่งหื้อปาตั๋วป้อจายคนนั้นเข้ามา เมื่อหมู่ตี้ฟ้องเขายืนขึ้นกล่าวหาเขา ข้าพเจ้าก็หันว่าข้อกล่าวหานั้นบ่ใจ้เรื่องฮ้ายแฮงอย่างตี้กึ๊ดไว้ แต่เป๋นก๋านโต้เถียงกั๋นเกี่ยวกับศาสนาของหมู่เขาเหีย กับเรื่องป้อจายคนนึ่งจื้อเยซูตี้ต๋ายไปแล้ว แต่เปาโลยืนยันว่ายังมีจีวิตอยู่ ข้าพเจ้าบ่ฮู้ว่าจะสอบสวนเรื่องหมู่นี้จาใดดี จึงถามเปาโลว่าเขาใค่ไปกรุงเยรูซาเล็มเปื้อสู้คดีนี้ตี้หั้นก่อ แต่เขาขอถวายฎีกาเถิงซีซาร์ ข้าพเจ้าจึงสั่งหื้อกุมตั๋วเขาไว้ก่อน จ๋นกว่าจะส่งตั๋วเขาไปหื้อซีซาร์ แล้วกษัตริย์อากริปปาก็อู้กับเฟสตัสว่า ข้าพเจ้าก็ใค่ฟังจากปากของป้อจายคนนี้ตวย เฟสตัสตอบว่า วันพูกต้านจะได้ฟังเขา ในวันถัดมา กษัตริย์อากริปปากับพระนางเบอร์นิสเข้าไปในห้องโถงใหญ่ด้วยขบวนแห่อย่างยิ่งใหญ่ หมู่เขามาตวยกั๋นกับหมู่ผู้บังคับบัญชาทหาร กับผู้นำคนสำคัญๆ ของเมือง แล้วเฟสตัสสั่งหื้อปาเปาโลเข้ามา จากนั้นเฟสตัสก็อู้ว่า กษัตริย์อากริปปากับต้านตังหลายตี้อยู่ตี้นี่ หมู่ต้านหันป้อจายคนนี้แล้ว เขาเป๋นคนตี้จาวยิวตังหลายในเมืองนี้ ตึงตี้กรุงเยรูซาเล็มฮ้องเอิ้นกับข้าพเจ้าว่า เขาบ่สมควรตี้จะมีจีวิตอยู่ต่อไป แต่ข้าพเจ้าหันว่าเขาบ่ได้เยียะอะหยังผิดเถิงต้องต๋าย เมื่อเขาถวายฎีกาเถิงซีซาร์ ข้าพเจ้าจึงตกลงว่าจะส่งเขาไปขึ้นศาลตี้กรุงโรม แต่ข้าพเจ้าบ่ฮู้ว่าจะเขียนรายงานต่อพระองค์เกี่ยวกับป้อจายคนนี้จาใดดี ก็เลยปาเขามาอยู่ต่อหน้าหมู่ต้าน โดยเฉพาะอย่างยิ่งตี้อยู่ต่อหน้ากษัตริย์อากริปปา ตี้ฮู้บทบัญญัติของจาวยิวเป๋นอย่างดี เปื้อก๋านสอบสวนเตื้อนี้จะออกผลปอตี้จะเขียนรายงานได้ ย้อนข้าพเจ้าฮู้สึกว่าบ่เปิงตี้จะส่งตั๋วนักโต้ษไปหื้อซีซาร์ โดยบ่เจาะจงว่าเขาเยียะอะหยังผิดพ่อง กษัตริย์อากริปปาบอกกับเปาโลว่า เฮาอนุญาตหื้อเจ้าอู้แก้ข้อกล่าวหาหื้อตั๋วเก่าได้ เปาโลก็ยื่นมือ แล้วตั้งเก๊าแก้ข้อกล่าวหาว่า ต้านกษัตริย์อากริปปา ข้าพเจ้าถือว่าเป๋นโอกาสดีแต๊ๆ ตี้ได้อยู่ต่อหน้าพระองค์ในวันนี้ เปื้อแก้ข้อกล่าวหาตึงหมดตี้หมู่จาวยิวใส่ความข้าพเจ้านั้น ย้อนต้านกษัตริย์ก็ฮู้ฮีตเก่าฮอยเดิมกับข้อโต้แย้งต่างๆ ของจาวยิวเป๋นอย่างดี ย้อนจาอั้น ขอพระองค์อดทนฟังข้าพเจ้าหน้อยเน่อ จาวยิวฮู้หันข้าพเจ้ามาตั้งแต่เป๋นละอ่อนตี้บ้านเกิด กับต๋อนตี้ข้าพเจ้าอยู่ต้ามก๋างหมู่เขาในกรุงเยรูซาเล็ม หมู่เขาฮู้จักข้าพเจ้าเมินมาแล้ว ถ้าหมู่เขาจะยอมเป๋นพยานหื้อข้าพเจ้า ก็จะยืนยันว่าข้าพเจ้าเป๋นสมาชิกฟาริสี เป๋นหมู่คนตี้เคร่งศาสนาตี้สุดในหมู่จาวยิว บ่าเดี่ยวนี้ตี้ข้าพเจ้าถูกสอบสวนอยู่นี่ ก็ย้อนว่าข้าพเจ้ามีความหวังในสิ่งตี้พระเจ้าสัญญาไว้กับป้ออุ๊ยแม่หม่อนของข้าพเจ้า เป๋นพระสัญญาตี้ 12 ผะกูลของหมู่เฮาหวังว่าจะเป๋นแต๊ จึงฮับใจ๊พระเจ้าอย่างเอาแต๊เอาว่า ตึงเมื่อวันเมื่อคืน ข้าแต่กษัตริย์ หมู่จาวยิวใส่ความข้าพเจ้า ก็ย้อนความหวังอันนี้ละ เป๋นจาใดต้านตังหลายเจื้อว่า พระเจ้าเยียะหื้อคนเป๋นขึ้นจากความต๋ายนั้นเป๋นไปตึงบ่ได้ ข้าพเจ้าก็เกยกึ๊ดว่าจ๋ำเป๋นต้องขัดขวางจื้อของพระเยซูจาวนาซาเร็ธเต้าตี้จะเยียะได้ ข้าพเจ้าก็เยียะจาอั้นแล้วในกรุงเยรูซาเล็ม ข้าพเจ้าได้ฮับสิทธิอำนาจจากหมู่หัวหน้าปุโรหิต หื้อยับคนตี้เจื้อพระเยซูไปขังคอก เมื่อหมู่นั้นถูกลงโต้ษเถิงต๋าย ข้าพเจ้าก็หันดีหันงามตวย ข้าพเจ้ายับเอาเขาหมู่นั้นต๋ามธรรมศาลาต่างๆ มาลงโต้ษเจื้อขนาด กับฮิบังคับหื้อหมู่เขาอู้ดูแคลนพระเยซู ข้าพเจ้าตึงโขดตึงจังคนหมู่นี้ขนาด เถิงกับเตียวตางไปค่ำคนหมู่นี้เถิงเมืองในต่างประเทศ ในก๋านเตียวตางไปยับหมู่ผู้เจื้อแบบนี้ มีเตื้อนึ่ง ข้าพเจ้าไปเมืองดามัสกัส โดยได้ฮับสิทธิอำนาจกับกำสั่งจากหมู่หัวหน้าปุโรหิต หื้อไปยับหมู่คนตี้เจื้อพระเยซูตี้หั้น ข้าแต่กษัตริย์ เวลาประมาณเตี้ยงวัน ต๋อนตี้ข้าพเจ้าก่ำลังเตียวตางอยู่นั้น ข้าพเจ้าก็หันแสงแจ้งจากต๊องฟ้า แจ้งเหลือแสงตะวัน ส่องลงมาตี้ตั๋วข้าพเจ้า ตึงคนตังหลายตี้ไปตวยกั๋นกับข้าพเจ้า หมู่เฮาตึงหมดก้นลงดิน แล้วข้าพเจ้าก็ได้ยินเสียงอู้กับข้าพเจ้าเป๋นภาษาฮิบรูว่า เซาโล เซาโลเหย เจ้าค่ำเฮาเยียะหยัง ก๋านตี้เจ้าขัดขืนเฮา ก็เยียะหื้อตั๋วเก่าเจ็บเหมือนงัวเตะเหล็กเลี่ยมของเจ้าของ ข้าพเจ้าก็ถามว่า พระองค์เจ้าข้า พระองค์เป๋นใผ แล้วพระองค์ตอบว่า เฮาคือเยซูผู้ตี้เจ้าค่ำนั้นละ ลุกขึ้นเต๊อะ ตี้เฮามาหาเจ้าก็เปื้อจะแต่งตั้งเจ้าหื้อเป๋นผู้ฮับใจ๊เฮา กับเป๋นพยานอู้หื้อคนอื่นฟังเถิงเหตุก๋ารณ์ตี้เจ้าได้หันเฮา กับเรื่องตี้เฮาจะสำแดงหื้อฮู้ในปายหน้า เฮาจะจ้วยเหลือเจ้าหื้อรอดป๊นจากจาวยิวกับคนต่างจ้าดตี้เฮาจะใจ๊เจ้าไปหานั้น เปื้อเปิดหูเปิดต๋าของหมู่เขา หื้อบิ่นหลังต่ำจากความมืดเข้ามาหาความเป่งแจ้ง กับจากอำนาจของซาตานเข้ามาหาพระเจ้า เปื้อเขาหมู่นั้นจะฮับก๋านยกโต้ษบาป แล้วเป๋นสมาชิกฮ่วมกั๋นกับหมู่คนตี้พระเจ้าเลือกไว้เป๋นคนของพระองค์ โดยความเจื้อในเฮา ข้าแต่กษัตริย์อากริปปา หลังจากนั้นข้าพเจ้าจึงเจื้อฟังนิมิตตี้มาจากสวรรค์นั้น ตึงบ่ขัดขืนเลย ข้าพเจ้าตั้งเก๊าเตสนาสั่งสอนในเมืองดามัสกัสก่อน แล้วก็ในกรุงเยรูซาเล็ม ตึงไขว้แคว้นยูเดีย กับต้ามก๋างคนต่างจ้าดตวย ข้าพเจ้าบอกหื้อหมู่เขากลับใจ๋จากบาปมาหาพระเจ้าเหีย แล้วเยียะสิ่งตี้แสดงว่ากลับใจ๋แต๊ๆ ย้อนจาอี้ หมู่จาวยิวเข้ามายับข้าพเจ้าต๋อนตี้อยู่ในพระวิหาร แล้วฮิจะฆ่าข้าพเจ้าเหีย แต่พระเจ้าก็จ้วยข้าพเจ้ามาจ๋นแผวตึงวันนี้ ข้าพเจ้าจึงมายืนเป๋นพยานต่อต้านตังหลาย ตึงผู้น้อยผู้ใหญ่ในตี้นี้ได้ ข้าพเจ้าบ่ได้อู้เรื่องอื่นๆ นอกจากสิ่งตี้ผู้เป๋นปากเป๋นเสียงแตนพระเจ้ากับโมเสสบอกไว้ว่าจะเกิดขึ้น สิ่งนั้นก็คือพระคริสต์จะต้องทนตุ๊กข์ทรมานจ๋นต๋าย แล้วพระองค์จะเป๋นขึ้นจากความต๋ายก่อนเปิ้น เป๋นก๋านแสดงความเป่งแจ้งมาสู่จาวยิวตึงคนต่างจ้าด คือความรอดป๊นบาปโต้ษ ในเวลาตี้เปาโลก่ำลังอู้แก้ข้อกล่าวหาอยู่นั้น เฟสตัสก็ขัดจังหวะ เอกใส่เปาโลว่า เปาโล เจ้าเพี้ยนไปแล้ว เจ้าเฮียนนักล้ำไป เยียะหื้อเป๋นผีบ้า แต่เปาโลตอบว่า ต้านเฟสตัส ข้าพเจ้าบ่เป๋นผีบ้า แต่สิ่งตี้ข้าพเจ้าอู้มานี้เป๋นเรื่องแต๊ ข้าพเจ้าอู้อย่างคนปกติ ต้านกษัตริย์อากริปปาก็ฮู้เรื่องหมู่นี้ดีอยู่แล้ว ข้าพเจ้าก็บ่กั๋วตี้จะอู้อย่างเปิดเผยกับพระองค์ ข้าพเจ้าแน่ใจ๋ว่าพระองค์ได้สังเกตหันในสิ่งตี้ข้าพเจ้าอู้เกี่ยวกับพระเยซู ย้อนว่าเรื่องหมู่นี้บ่ได้เกิดขึ้นในตี้ลับลี้ ข้าแต่กษัตริย์อากริปปา พระองค์เจื้อสิ่งตี้ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าเขียนไว้ก่อ ข้าพเจ้าฮู้แน่ว่าพระองค์เจื้อ กษัตริย์อากริปปาก็เลยอู้กับเปาโลว่า เจ้ากึ๊ดว่าเจ้าจะจักจวนหื้อเฮาเป๋นคริสเตียนในเวลาสั้นๆ จาอั้นกา เปาโลก็ตอบว่า บ่ว่าจะเป๋นเวลาน้อยกาว่าเวลานักก็ต๋าม ข้าพเจ้าอธิษฐานต่อพระเจ้า ขอหื้อกษัตริย์กับกู้คนตี้ได้ฟังข้าพเจ้าในวันนี้ เป๋นเหมือนอย่างข้าพเจ้า ยกเว้นบ่ถูกเจื้อกเหล็กล่ามอย่างข้าพเจ้า จากนั้นกษัตริย์อากริปปา เจ้าเมือง พระนางเบอร์นิส กับคนอื่นๆ ตี้นั่งอยู่ตวยกั๋นหั้น ก็ปากั๋นลุกขึ้นออกไปหมด หลังจากหมู่เขาออกไปจากห้องแล้ว ก็อู้กั๋นว่า ป้อจายคนนี้บ่ได้เยียะอะหยังตี้สมควรต๋าย กาว่าสมควรถูกขังคอกสักหน้อย แล้วกษัตริย์อากริปปาก็อู้กับเฟสตัสว่า ถ้าป้อจายคนนี้บ่ได้ถวายฎีกาเถิงซีซาร์ จะป่อยเขาไปก็ได้ หลังจากหมู่เฮาได้ฮับก๋านตัดสินเรื่องเวลาตี้จะเตียวตางไปประเทศอิตาลีแล้ว เปาโลกับนักโต้ษคนอื่นๆ ก็ถูกกุมตั๋วไว้กับนายร้อยคนนึ่งจื้อยูเลียส มาจากก๋องทหารจักรพรรดิออกัสตัส มีเฮือลำนึ่งมาจากเมืองอัดรามิทิยุม เฮือลำนี้ก่ำลังจะไปต๋ามต้าเฮือต่างๆ ต๋ามแนวฝั่งของแคว้นเอเชีย หมู่เฮาก็ลงเฮือลำนี้ออกทะเลไป มีจาวมาซิโดเนียคนนึ่ง จื้ออริสตารคัส เขาลุกจากเมืองเทสะโลนิกา ไปกับหมู่เฮาตวย วันถัดมา หมู่เฮาก็มาแผวต้าเฮือเมืองไซดอน ยูเลียสดีต่อเปาโลขนาด ยอมหื้อเปาโลไปแอ่วหาหมู่เปื้อนๆ ได้ เปื้อเขาหมู่นั้นจะจ้วยเหลือต้านต๋ามความจ๋ำเป๋น เฮือของหมู่เฮาแล่นออกจากเมืองไซดอน มีลมปั๊ดมาแฮงขนาด หมู่เฮาจึงบิ่นหัวเฮือไปตังเกาะไซปรัสตี้ลมบ่ปอแฮง หมู่เฮาแล่นเฮือข้ามทะเล ก๋ายเขตของแคว้นซิลิเซียกับแคว้นปัมฟีเลีย จ๋นมาแผวเมืองมิราในแคว้นลิเซีย ตี้นี่นายร้อยปาเฮือลำนึ่งมาจากเมืองอเล็กซานเดรียก่ำลังจะไปประเทศอิตาลี เขาเลยปาหมู่เฮาลงเฮือลำนั้น เฮือของหมู่เฮาไปจ๊าขนาด ใจ๊เวลาหลายวัน ในตี้สุดก็มาเถิงเมืองคนีดัสอย่างยากลำบาก เฮาบ่สามารถไปต่อได้ ย้อนลมตั้งแฮงขนาด จึงเปลี่ยนเส้นตางไปตังลมปั๊ดบ่ปอแฮงของเกาะครีตใก้แหลมสันโมเน เฮือแล่นเลาะฝั่งเกาะครีตไปอย่างยากลำบาก แล้วก็มาแผวตี้นึ่งตี้จื้อมีความหมายว่า ต้าเฮืองาม ตี้หั้นอยู่ฮิมเมืองลาเซีย หมู่เฮาเสียเวลานักเหมือนกั๋น ถ้าจะแล่นเฮือต่อต๋อนนี้ก็อันตรายล้ำไป ย้อนหากป๊นระหว่างงานถือศีลอดอาหารไปแล้ว จะเป๋นเวลาตี้ฝนตกหนัก กับในทะเลจะมีคลื่นลมแฮง เปาโลจึงเตื๋อนสติหมู่เขาว่า ต้านตังหลาย ข้าพเจ้าหันว่าก๋านเตียวตางหนนี้ จะมีอันตรายตี้จะเยียะหื้อมีความเสียหายอย่างใหญ่หลวง ตึงสินก๊าตี้ขนมา ตึงเฮือ ตึงจีวิตของหมู่เฮาตวย แต่นายร้อยบ่ฟังกำเตื๋อนของเปาโล เขาเจื้อกัปตันกับเจ้าของเฮือนักเหลือ ย้อนต้าเฮือนี้บ่เหมาะตี้จะจอดเฮือจ๋นยามฝนผ่านไปแล้ว คนส่วนใหญ่จึงตกลงกั๋นตี้จะแล่นเฮือจากตี้หั้น หมู่เขาฮิจะไปหื้อแผวเมืองฟีนิกซ์ แล้วจะจอดเฮือไว้ตี้หั้น ฟีนิกซ์เป๋นเมืองต้าของเกาะครีต เป๋นต้าเฮือตี้บิ่นหน้าไปตางวันตกแจ่งใต้ กับตะวันตกแจ่งเหนือ เมื่อมีลมปั๊ดมาตางใต้บ่ปอแฮงเต้าใด หมู่เขาก็กึ๊ดว่าเหมาะแล้ว เป๋นลมตี้เฮาไปต่อได้ ลูกเฮือจึงจักสมอเฮือขึ้น แล้วแล่นเลาะไปต๋ามฮิมฝั่งเกาะครีต แต่บ่ปอเมินเต้าใดก็มีลมหลวงตี้ฮ้องว่า ลมตางวันออกแจ่งเหนือ ปั๊ดบนปื๊นดินลงมาจากเกาะ เฮือตกอยู่ก๋างลมหลวงบ่สามารถฝ่าไปได้ หมู่เฮาก็เลยป่อยเฮือแล่นปิ๋วไปตวยลม เฮือก๋ายไปตางใต้เกาะน้อยจื้อคาวดา ตี้หั้นเกาะบังลมไว้พ่อง หมู่เฮาก็สามารถจักเฮือลำน้อยตี้ลากตวยเฮือใหญ่ขึ้นมา แล้วมัดไว้แต่ยากขนาด เมื่อเอาเฮือลำน้อยขึ้นมาแล้ว หมู่เขาก็เอาเจื้อกลอดปื๊นต๊องเฮือใหญ่ เปื้อมัดเฮือหื้อแน่นป้องกั๋นเฮือแตก แล้วหุบใบเฮือลง หื้อเฮือลอยไปตวยลม ย้อนกั๋วว่าเฮือจะไปติดสันดอนทรายในอ่าวเสอทิศ ถัดมาแหมวัน ลมก็ยังปั๊ดเฮือปิ๋วไปปิ๋วมา หมู่เขาจึงจ้วยกั๋นเอาของตี้ใส่มาบนเฮือโจ้งลงทะเล เมื่อเถิงวันถ้วนสาม หมู่เขาก็ยังต้องเอาเครื่องมือของใจ๊ในเฮือโจ้งลงทะเลเหีย หมู่เฮาบ่หันดาวบ่หันตะวันมาหลายวันแล้ว ลมหลวงก็ยังปั๊ดแฮงเหมือนเก่า หมู่เฮาหมดหวังตี้จะมีจีวิตรอดแหมต่อไป บ่มีใผได้กิ๋นข้าวกิ๋นน้ำมาหลายวันแล้ว เปาโลจึงยืนขึ้นต่อหน้าหมู่เขา อู้ว่า หมู่ต้านน่าจะฟังกำแนะนำของข้าพเจ้าพ่องว่า ห้ามเอาเฮือออกจากเกาะคริต จะบ่ปะกับอันตรายตึงความเสียหายจาอี้ แต่บ่าเดี่ยวนี้ข้าพเจ้าขอหมู่ต้านแป๋งใจ๋ดีๆ ไว้เน่อ จะบ่มีใผต๋ายสักคนเดียว จะเสียหายก้าเฮือเต้าอั้น เมื่อตะคืนนี้ ทูตสวรรค์องค์นึ่งของพระเจ้า ผู้เป๋นพระเจ้าของข้าพเจ้าตี้ข้าพเจ้าฮับใจ๊อยู่ มายืนอยู่ฮิมปางข้าง แล้วบอกว่า เปาโลเหย บ่ถ้ากั๋วเน่อ เจ้าจะได้ยืนหื้อก๋านต่อหน้าซีซาร์แน่ๆ พระเจ้าโผดจ้วยเจ้า โดยหื้อคนตังหลายตี้อยู่ในเฮือตวยเจ้ารอดต๋าย ต้านตังหลายแป๋งใจ๋ดีๆ ไว้ ข้าพเจ้าไว้ใจ๋พระเจ้าว่าจะต้องเป๋นไปต๋ามตี้ทูตสวรรค์อู้ไว้อย่างแน่นอน แต่ว่าหมู่เฮาจะต้องไปติดตื้นตี้เกาะแห่งนึ่ง จ๋นเถิงคืนตี้ 14 เฮือของหมู่เฮาก็ยังปิ๋วไปปิ๋วมาอยู่ในทะเลอาเดรีย ประมาณเตี้ยงคืน หมู่ลูกเฮือก็กึ๊ดว่าเฮือเข้าใก้แผ่นดินแล้ว หมู่เขาหยั่งน้ำผ่อ วัดได้ลึก 40 เมตร เมื่อไปแหมหน้อย หมู่เขาก็หยั่งน้ำผ่อแหม ต๋อนนี้วัดได้ลึก 30 เมตร หมู่เขากั๋วว่าเฮือจะไปลิ่มใส่บ่าหินตี้บ่มอยู่ในน้ำ จึงโจ้งสมอเฮือสี่ตั๋วจากด้านต๊ายเฮือลงทะเล แล้วปากั๋นอ้อนวอนขอหื้อแจ้งโวยๆ หมู่ลูกเฮือฮิหนีออกจากเฮือ หมู่เขาหย่อนเฮือน้อยลงทะเล แต่งเยียะเป๋นว่าจะหย่อนสมอตางหัวเฮือ แล้วเปาโลก็อู้กับนายร้อยกับหมู่ทหารว่า ถ้าคนหมู่นี้บ่อยู่ในเฮือ หมู่ต้านตึงหมดตึงเสี้ยงจะต้องต๋ายแน่ๆ หมู่ทหารจึงตัดเจื้อกตี้มัดเฮือลำน้อย แล้วป่อยหื้อตกน้ำไปเหีย เมื่อใก้จะแจ้งแล้ว เปาโลก็ขอร้องหมู่เขาหื้อกิ๋นข้าวกิ๋นน้ำ ต้านอู้ว่า ได้ 14 วันแล้วเน่อ ตี้หมู่ต้านปากั๋นกองถ้าอยู่ บ่ได้กิ๋นอะหยังสักหน้อย Gone without food. You haven't eaten anything. ย้อนจาอั้น ข้าพเจ้าขอหื้อต้านตังหลายกิ๋นเหียพ่องเต๊อะ เปื้อจะบ่ต๋าย บ่ต้องห่วงเน่อ แม้แต่เส้นผมบนหัวของต้านตังหลาย จะบ่ปุดไปสักเส้นเดียว เมื่อเปาโลอู้แล้ว ต้านก็เอาขนมปังออกมาขอบคุณพระเจ้าต่อหน้าคนตังหลาย แล้วก็หักกิ๋น คนตังหลายก็มีก๋ำลังใจ๋ขึ้นมา ก็ปากั๋นเอาข้าวเอาน้ำออกมากิ๋นกั๋น บนเฮือลำนี้มีคนตึงหมดจ๋ำนวน 276 คน เมื่อกิ๋นข้าวกิ๋นน้ำกั๋นจ๋นอิ่มแล้ว หมู่เขาก็ปากั๋นเอาข้าวสาลีในเฮือโจ้งลงทะเลแหม เปื้อหื้อเฮือเบาขึ้น เมื่อแจ้งแล้ว หมู่เขาก็หันแผ่นดินแต่บ่ฮู้จักว่าเป๋นตี้ไหน หมู่เขาสังเกตหันอ่าวตี้มีหาดทราย จึงตัดสินใจ๋ว่าถ้าเป๋นไปได้ จะเอาเฮือปุ้งขึ้นไปจุกบนหาดทรายนั้น หมู่เขาจึงตัดเจื้อกสมอเฮือหื้อจ๋มน้ำตึงหมด แล้วแกะเจื้อกตี้มัดหางเสือออก จากนั้นก็จักใบหัวเฮือขึ้นหื้อฮับลม แล้วเฮือก็ปุ้งเข้าหาดทราย แต่เฮือมาจ๋นใส่สันดอนเหียก่อน หัวเฮือก็ติดทรายแน่นจ๋นออกบ่ได้ ส่วนต๊ายเฮือก็ถูกคลื่นปั๊ดจ๋นเฮือแตก หมู่ทหารจึงปึกษากั๋นวางแผนจะฆ่าหมู่นักโต้ษเหีย เปื้อป้องกั๋นบ่หื้อคนใดว่ายน้ำหนีไปได้ แต่นายร้อยใค่จ้วยจีวิตเปาโลบ่หื้อต๋าย จึงห้ามบ่หื้อหมู่เขาเยียะต๋ามตี้กึ๊ดนั้น เขาสั่งคนตี้ว่ายน้ำจ้างหื้อโดดลงน้ำ แล้วว่ายขึ้นฝั่งไปก่อน ส่วนคนตี้เหลือก็หื้อเกาะไม้แป้นไปพ่อง กับเกาะไม้เฮือตี้แตกไปพ่อง กู้คนก็ปากั๋นเข้าแผวฝั่งอย่างปลอดภัย กิจก๋าน บทตี้ 28 หลังจากหมู่เฮาเข้าเถิงฝั่งอย่างปลอดภัยแล้ว เถิงฮู้ว่าเกาะแห่งนี้จื้อมอนตา คนปื๊นเมืองในเกาะนี้ใจ๋ดีกับหมู่เฮาขนาด หมู่เขาต้อนฮับหมู่เฮากับดังไฟหื้อหมู่เฮา ย้อนฝนตกอากาศหนาว ต๋อนตี้เปาโลเก็บกิ่งไม้แห้งหอบนึ่งมาใส่ไฟ มีงูปี้ตั๋วนึ่งเลื้อยออกมาจากก๋องหลัวย้อนไฟฮ้อน มันขบติดมือของเปาโล หมู่คนปื๊นเมืองหันงูปี้ขบติดมือของเปาโลห้อยต้อนล่อน ก็อู้กั๋นว่า คนนี้ต้องฆ่าคนต๋ายแน่ๆ เถิงแม้เขาจะรอดต๋ายจากทะเล แต่เจ้าแม่แห่งความยุติธรรมตึงบ่ยอมหื้อรอดต๋ายไปได้ แต่เปาโลก็สวัดงูตกเข้าก๋องไฟไปเหีย ต้านบ่เป๋นอะหยังสักหน้อย หมู่เขากึ๊ดว่าตั๋วเปาโลจะต้องบวม กาว่าก้นลงต๋ายตันที แต่หลังจากถ้าผ่อจั๊ดเมิน ก็บ่หันมีอะหยังเกิดขึ้นกับเปาโล หมู่เขาจึงกึ๊ดแหมใหม่ อู้กั๋นว่าเปาโลเป๋นเทพเจ้า หัวหน้าของเกาะจื้อปูบิอัส มีตี้ดินอยู่ใก้ต๋ำหมู่นั้น เขาเจิญหมู่เฮาเข้าไปในบ้าน แล้วเลี้ยงดูหมู่เฮาเป๋นอย่างดีเป๋นเวลา 3 วัน ป้อของปูบิอัสบ่สบายนอนอยู่บนเตียง เขาเมื่อยกับเป๋นโรคบิด เปาโลจึงเข้าไปหาต้าน แล้วฮักษาโดยก๋านอธิษฐานวางมือบนตั๋วของต้าน ต้านก็หายเป๋นปกติ เมื่อเรื่องนี้เกิดขึ้น คนป่วยคนไข้ตี้อยู่บนเกาะนี้ ก็ปากั๋นมาหื้อเปาโลฮักษาจ๋นหายเสี้ยงหมดกู้คน คนตังหลายบนเกาะนับถือหมู่เฮานักขนาด เมื่อเถิงเวลาตี้หมู่เฮาจะเตียวตางต่อไป หมู่เขาก็เอาสิ่งของต่างๆ ตี้จ๋ำเป๋นสำหรับก๋านเตียวตางมาใส่เฮือเฮาจ๊าดนัก เป๋นเวลา 3 เดือนนับจากเฮือแตก หมู่เฮาลงเฮือแหมลำนึ่ง ตี้มาจอดยั้งตลอดยามหนาวตี้เกาะนั้น เป๋นเฮือตี้มาจากเมืองอเล็กซานเดรีย ตี้หัวเฮือมีฮูปแกะสลักพระแฝดติดไว้สององค์ จื้อเคสเตอร์กับพอลลักซ์ หมู่เฮามาแผวเมืองไซราคิวส์ แล้วยั้งตี้หั้น 3 วัน จากตี้นี่เฮือแล่นต่อไปแผวเมืองเรยิอุม วันถัดมามีลมปั๊ดจากตางใต้ หมู่เฮาก็แล่นเฮือต่อไป แหมวันก็มาแผวเมืองปูทิโอลี หมู่เฮาปะปี้น้องผู้เจื้อบางคนตี้หั้น หมู่เขาจวนหมู่เฮายั้งตวยหมู่เขา เป๋นเวลา 7 วัน แล้วหมู่เฮาก็มาแผวกรุงโรม เมื่อหมู่ปี้น้องผู้เจื้อในกรุงโรมฮู้ข่าวว่าหมู่เฮาก่ำลังจะมา ก็ออกมาปะหมู่เฮาก๋างตาง ตี้กาดอัปปิอัสกับสถานตี้จื้อว่าบ้านสามฮ้าน เมื่อเปาโลหันหมู่เขา ก็ขอบคุณพระเจ้ากับมีก๋ำลังใจ๋นักขึ้น เมื่อหมู่เฮามาแผวกรุงโรมแล้ว เปาโลก็บ่ต้องเข้าอยู่ในคอก แต่ฮับอนุญาตหื้ออยู่ในบ้านส่วนตั๋วตวยกับทหารตี้อยู่เฝ้าไว้ ผ่านไป 3 วัน เปาโลฮ้องประชุมหมู่ผู้นำของจาวยิว หลังจากกู้คนมาหมดแล้ว เปาโลจึงอู้ว่า ปี้น้องตังหลาย ข้าพเจ้าถูกยับในกรุงเยรูซาเล็ม แล้วถูกมอบหื้อกับทหารโรมัน เถิงแม้ว่าข้าพเจ้าบ่ได้เยียะผิดต่อคนของหมู่เฮา กาว่าต่อฮีตเก่าฮอยเดิมของป้ออุ๊ยแม่หม่อนของหมู่เฮาเลย เมื่อหมู่โรมันสอบสวนข้าพเจ้าแล้ว ก็ใค่ป่อยตั๋วข้าพเจ้าไป ย้อนว่าบ่เยียะอะหยังผิด เถิงต้องถูกลงโต้ษเถิงต๋าย แต่หมู่จาวยิวบ่ยอม ข้าพเจ้าจึงจ๋ำเป๋นต้องขอถวายฎีกาต่อซีซาร์ แม้ว่าข้าพเจ้าบ่มีอะหยังตี้จะฟ้องคนจ้าดเดียวกั๋นเน่อ ย้อนจาอี้ ข้าพเจ้าจึงขอปะต้านตังหลายกับอู้กั๋น แต๊ๆ แล้ว ตี้ข้าพเจ้าต้องถูกล่ามเจื้อกเหล็กอยู่นี่ ก็ย้อนเรื่องความหวังของจาวอิสราเอลเน่อ หมู่ผู้นำจาวยิวอู้กับเปาโลว่า หมู่เฮาก็บ่เกยฮับจดหมายจากแคว้นยูเดียเกี่ยวกับต้านเลย กับบ่มีปี้น้องคนใดตี้เตียวตางมาจากตี้หั้นมาแจ้ง กาว่าอู้บ่ดีเกี่ยวกับตั๋วต้านเหมือนกั๋นเน่อ แต่หมู่เฮาใค่ฮู้ใค่ได้ยินเถิงสิ่งตี้ต้านกึ๊ด ย้อนฮู้มาว่ากู้ตี้กู้ตาง มีคนอู้ต่อต้านลัทธินิกายนี้ หมู่เขาจึงนัดปะกับเปาโลแหม เมื่อเถิงวันนัดก็มีคนมาหาเปาโลตี้พักของต้านจ๋ำนวนนัก เปาโลอธิบายเป๋นพยานเถิงแผ่นดินของพระเจ้า ตึงฮีตจักจูงคนหมู่นั้นหื้อเจื้อว่าพระเยซูเป๋นพระคริสต์ โดยอ้างจากบทบัญญัติของโมเสส กับหนังสือของหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้า เปาโลเยียะจาอี้ตั้งแต่เจ๊าจ๋นแผวเมื่อแลง บางคนก็เจื้อในสิ่งตี้ต้านอู้ แต่บางคนก็บ่เจื้อ หมู่เขาขัดแย้งกั๋น ก่อนจะลาจากกั๋นไป เปาโลอู้ว่า พระวิญญาณบริสุทธิ์อู้ถูกต้องแล้ว เมื่ออู้กับป้ออุ๊ยแม่หม่อนของหมู่เฮา ผ่านอิสยาห์ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าว่า จงไปหาคนหมู่นี้เน่อ แล้วอู้กับหมู่เขาว่า หมู่เจ้าจะฟังแล้วฟังแหม แต่จะบ่เข้าใจ๋ จะผ่อแล้วผ่อแหม แต่จะบ่หัน ย้อนจิตใจ๋ของคนหมู่นี้ลึง หมู่เขาปิดหูปิดต๋าเหีย ถ้าบ่จาอั้น หมู่เขาจะหันกับต๋า ได้ยินกับหู เข้าใจ๋ด้วยจิตใจ๋ของหมู่เขา แล้วปิ๊กมาหาเฮา เปื้อหื้อเฮาฮักษาหมู่เขาหื้อหายดี ย้อนจาอั้น หมู่ต้านต้องฮู้ไว้ว่า เรื่องความรอดป๊นบาปโต้ษของพระเจ้า ได้ยกไปหื้อคนต่างจ้าด แล้วหมู่เขาก็จะฮับฟัง And they will listen. เปาโลอยู่ในบ้านตี้เจ้า เป๋นเวลาเถิง 2 ปี๋ ต้านได้ต้อนฮับกู้คนตี้มาหา Welcomed all who came to see him. เปาโลเตสนาเรื่องแผ่นดินของพระเจ้า กับสั่งสอนเรื่องของพระเยซูคริสต์องค์พระผู้เป๋นเจ้าอย่างบ่กั๋วใผ โดยบ่มีคนขัดขวาง